အလုံးပဲမင်္ဂလာပါရှင်။စာရင်းတာတိမ်မဲ့ channel ကနေအားလုံးကိုကြိုဆိုလိုက်ပါရစေ။ဒီနေ့မှလည်းစာရေးသူတိန်ချုံရဲ့ကျင့်ကြံသူတို့စကားဝိုင်းအပိုင်းတစ်ကိုပြောပြပေးသွားပါမယ်ရှင်။တနင်္လာနေ့ရွေဦးရသည်အကုန်ရွေရသည်အကူစား။ဒီရသည်ချိန်မျိုးမှာတော့ဂျင်းနန်ဒေသရဲ့နေနေညအပူချိန်ကတော်တော်ကြီးကိုကွာခြားလုံးပါတယ်။နေ့ဘက်မှာအတူအပြက်လေးဝတ်ထားရင်တော့ဟော့တက်တစ်ခုလိုခံစားနေရမှာဖြစ်ပြီးညဘက်မှာဆိုရင်တော့ဆောင်ချုံပြီးတော့အိတ်နေရတာတော့မှဒီကိုလုံးကျုံနေတတ်ပါလေ။ဇင်းနန်တက်ကတူနေ့လယ်နေ့တိုင်းခွဲတိတိမှာသင်ငန်းစာစတင်နေ။ဒါပေမဲ့စောလူဟန်ကတော့တတ်တောင်းတတ်တာပဲ။ဘလုံနေရာကနေကြည့်ကြည့်အစင်တေအောင်ကွန်ပျူတာခုံကိုအိတ်ရပေးကိုဆွဲပြီးတော့နေရာချလိုက်ပြီးစောလူဟန်ကသူ့ရဲ့အိတ်ဆောင်ထဲမှာနှက်နေတယ်။တကယ်တော့သူကအတန်းချိန်ပြက်လိပြက်ထားမရှိပါဘူး။မနေ့ကညအစောပိုင်းကအယံပူပြီးတော့အိမ်မက်ထဲမှာသူပင်လေတဲ့ကအမွားနဂါးတိုင်းခွက်ကိုအသုံးပြုပြီးတော့အပြင်မှာသူ့ဆောင်ကိုသူကန်ချလိုက်နေတယ်။ညလေပိုင်းကျတော့အပူရင်ကျပြီးအရန်အေးလာတော့သူ့ဆောင်ကိုလှမ်းဆွဲတာမရှိတော့ဘူး။ဒါကြောင့်တညလုံးပစုံကွေးကွေးနဲ့ချမ်းချမ်းနဲ့ပေးအိတ်လိုက်ရတယ်။မနဲ့နေလုံးကြီးစထွက်လာချိန်မှာတော့ဂုံယူစရာပါပဲ။စုံးလူဟန်လည်းရာသီပေါ်တုတ်ကွေးမိသူများအသင်းရဲ့အဖွဲ့ဝင်တယောက်ဖြစ်နေပြီ။သူ့အခန်းပေါ်ကတော့အစောတည်းကဒီနေ့အတန်းကိုခွင့်တာမင်းဖို့သူ့ကိုကူညီတယ်။အဲ့ဒါတွေပြီးတော့သူစေးတော့ပြီးပြန်အိတ်နေလိုက်တာအခုချိန်တည်းပဲအဖျားကြီးတာကတော့ကြသွားပါပြီဒါပေမဲ့သူ့ခန္ဓာကိုယ်ကတော့အားနည်းနေတော့မယ်ဒီအချိန်ဒီမျိုးနဲ့သူ့ကြောင်းတက်တာမှမဟုတ်ပါဘူးဒါကြောင့်သူ့အိတ်ဆောင်ထဲမှာပဲတယောက်ထဲအိတ်လိုက် TV ကြည့်လိုက်နဲ့အပြင်းတက်နေစိတ်အရှိန်မပြေသေးရလားငါအရန်အိတ်ချင်နေတယ်စိုးဝင်လာတန်းလိုက်တယ်သူ့မျက်ခုံနဲ့အရန်လေးလာတယ်လို့သူခံစားလိုက်တယ်ရုပ်တရက်ကွန်ပျူတာနဲ့နေပြင်ရဲ့ညာဘက်အောက်လေးမှာချက်အိုင်ကွန်လေးတစ်ခုကပုံလာတယ်။ဘသူကလာအပ်တာလဲ။လူဟန်ကတိုးတိုးလေးရေချုံလိုက်ပြီးလက်ကကွန်ပျူတာခလပ်ကိုနေပြီးတော့ notification ကိုကြည့်လိုက်တယ်။အစစ်မှန်နဖျားတောင်ဝါကြီးမှတင့်အားတငယ်ချင်းဖြစ်ရင်တောင်းဆိုထားပါသည်။အစစ်မှန်နဖျားတောင်ဝါကြီးဘလို့လူကများဒီလိုထူးဆန်းတဲ့နံပါတ်ဝက်ကိုတုံးရတာလဲ။ငါတန်းတဲ့ကចောင်းသားတယောက်ယောက်ပဲလား။ဒါပေမဲ့ဘသူလဲလို့သူစဉ်းစားလို့မရဘူး။အတန်းထဲမှာကအဲ့ဒီလိုကောက်ကြောင်တွေကအများသားမလား။သူတို့တယောက်ယောက်ကတော့ဒီလိုကြောင်တန်းတော့နာမည်မျိုးကျင်းနေရှူထားမှာတိတ်ကြတယ်။သူတစ်ချက်လောက်စဉ်းစားလိုက်ပြီးတငယ်ချင်းချင်းလက်ခံလိုက်တယ်။ချက်ချင်းဆိုသလိုပဲနောက်ထပ် note တစ်ခုထပ်တက်လာတယ်။ရူဟန်က accept cloud ကိုဆက်ပြီးတော့နှိပ်လိုက်တယ်။စာအုပ်တောင်မှဖိအားတယ်။ကိုးစီရင်စုအခွဲ့သူဝင်ရင်လက်ခံလိုက်ပါပြီ။တင်အဖွဲ့ဝင်ဖြစ်ပါပြီ။တခြားအဖွဲ့ဝင်များအားတင်မီသူဖြစ်မယ်သိအောင်မိတ်ဆက်ပါ။အခုနေ့အတော်တွေမှာဒီ chapter software တွေကပို့ပို့ပြီးတော့လူကြိုက်များလာတဲ့အပြင်လူသားလုံဆောင်ချက်တွေညာလဲပို့တူလာတယ်။နိုတီတက်လာပြီးတဲ့နောက်မှာနိုတီနဲ့ group chat window တွေကိုပိတ်လိုက်တော့တယ်။သူ့ရန်ကိုအိတ်ချင်နေရ။ဘလို့လို့အခုမှဝင်တဲ့ group ကိုသူကဂိမ်းဆိုင်နေမှာလေ။သူက group chat subject line ကိုဝင်ပြီးတော့ post အသစ်တွေတက်တိုင်းစာသားနိုတီအစားဘဖက်ရသေးတဲ့စာသားရေးတွက်ကိုပဲနိုတီတက်ဖို့ပြင်လိုက်တယ်။သူ့မျက်ခုံတွေကပို့ပြီးတော့လေးလာတယ်။ပြီးတော့သူ့ရဲ့သိစိတ်တွေကတဖြည်းဖြည်းဝေဝါးလာတယ်။ကိုးစီရင်စု group အတွင်းမှာတော့အဖွဲ့ဝင်တွေကလူသစ်ဝင်လာမယ်သတိထားလိုက်မိကြတယ်။လွတ်လပ်သောကြင်ကြံလူမြောက်ပိုင်းနဲ့အစစ်မှန်တဲ့ဘုရားတောင်ဝါကြီးဟာအဖွဲ့ဝင်အသက်ကိုအခုမှဖိတ်ခေါ်လိုက်တာလား။ဒီမှာအဖွဲ့ဝင်တွေမရှိခဲ့တာတနည်းကျော်ပြီမဟုတ်လား။တခြားအဖွဲ့ဝင်တယောက်ဖြစ်တဲ့စုကလန်ကအားကိုရလဲညံ့ညံ့ဆန်ဆန်ပဲပြန်ပြောလိုက်တယ်။တာအိုရောင်းရင်အသက်လား။တာအိုရောင်းရင်အသက်ကခူးရှာရဲ့ဘဲပြည်နေရလေ။ဘဲတောင်ချားမှာတာအိုကြင့်စဉ်ကိုကြင့်နေရလေ။တာအိုနာမည်ကရောဘလို့ခေါ်လဲ။ကျင့်ကြံမှုစဉ်ဘလောက်ရောက်နေပြီလဲ။ဟိုးရှဆိုတာကတရုတ်ပြည်ရဲ့ရှင်းနာမည်တစ်ခုပါ။တစ်ဆက်တည်းမှာပဲလိုင်းသုံးခုလောက်ကြံသူအယူနာမည်နဲ့အကောက်ပိုင်းရှင်ကတာဝရောင်းရင်တက်ကကြားလာမလား။ကြည့်ကောင်းလား။ရင်ဘတ်ခါနဲ့တင်းဆိုင်ကိုပြောပြီးပုံတဘောတော့တင်ပေးပါ။စုကလန်ကအောက်ွေနဲ့လောက်ကြံသူအယူရဲ့မျိုးပုံတွေကိုမြင်တော့တခြားလူတွေကအပြန်ဆိုင်မေးကြတော့တယ်။အကိုရောလိုင်းသုံးခုတင်းရဲ့ရာဒီကွင်ကတကယ်ပဲရွှေ့ငါလား။နောက်ပိုင်းမြစ်ကတက်ပြင်းချလိုက်တယ်။လိုင်းသုံးခုကအရာရာကောင်းပါလေ။သူကခင်မင်တက်တယ်။တစ္ဆာရှိတယ်။ပြီးတော့တခြားသူတွေကိုကူညီတက်တယ်။ဒါကြောင့်တခြားသူတွေနဲ့ပေါင်းတင်ဆက်ဆံရင်းမှာသူကတော်တော်အားသာတယ်။ပြဿနာတစ်ခုက तू ကစကားပြောရင်ပြောချင်အောင်ပြောတတ်တယ်။ဒါကတေးချင်းတရားကိုဖိတ်ခေါ်သလိုပဲလေ။ငါမင်းကိုဝါစင်ကြီးစီနီယာကြီးများဆိုတဲ့စကားကိုထက်မပြောဖို့ဒုထောက်တောင်းပန်ပါလေကွာ။သူတို့ကငါရဲ့တကယ့်ရင်ထဲကအရင်မဲကြီးတွေပါပဲ။လိုင်းသုံးခုက cry face emoji တွေပို့လိုက်တယ်။လုံခဲ့တဲ့လေးနေတုန်းကလိုင်းတုံးခုအနေနဲ့အစဉ်ချင်းမရှိတဲ့ပတ်စံနဲ့ဝါစင်ကြီးစီနီယာကြီးကိုစော်ကားမိခဲ့တယ်။
ถ้าเจ้าตัวไล่ตรงกูก็จะเนี่ยเลี้ยงหลานจะได้แต่เบบีนี่สักแก่เลยเมื่อเช้าเราแม่มาบอกว่าเด็กแก่ตัวเนี่ยเลี้ยงหลานจะดีป่ะอะไรเช่นนี้กูไล่ตรงกูจะช่วยไม่ได้หรอกตัวเนี่ยลงมาเนี่ยยี่หรือหุ่ยตัวเลยไล่ตรงกูก็อะไรลูกพี่ไม่พิจารณ์ครูเด็กก็จะช้าลูกเด็กก็น้องพี่เนี่ยสติการ์ดไม่ปูเลยเด็กลูกเชี่ยวว่าช้าอย่างลูกก็สมัยสติการ์ดเลยเด็กหลานๆปูเลยจ้ะเมนูเกาหลีอะไรต้องช้าลูกเด็กขายเจ้าดาวย
ก็เลยสั่งนักเรียนไปมีสั่งอะไรไหมแล้วจะมีอยู่ไล่ตรงกูกับเจ้าอะไรดีตัวอ่ะตัวด่านเนี่ยก็ยุ่งจีดีที่สมัยอีโมจีปูเรียนรู้ช่องอะไรลงกาตรงเนี้ยแต่เดียวเจ้าชายทุกคนระวังมันในมาเจ๋งดีไปไล่ตรงกูเจ้าพี่เจ้ามาไปสุดแรงก็อากุยเนาะเปล่าเนี่ยสติกากะชัดเจนแต่ไหนอากุยก็ปีหลังนี้เจ้าพี่จีแล้วมีอะไรดีเป็นเจ้าเดียวเจ้าชายจะไหนแต่แกรู้อากุยอ่ะแต่ชาตุเจ้าข้าอยากจะอบเจ้าชวนนี่จะได้ดูเราไม่เข้าเบ
ပါလို့လဲဆိုတော့သူကအာကွေကိုမနိုင်လို့သူရဲ့ကြံကြံမှုအဆင့်ကထိတ်တန့်ဆင့်ကိုရောက်နေပြီ။သူကစောကြီးတွေကလောက်ပိုင်းစိတ်ဝိညာဉ်အင်ပါယာအဆင့်ကိုရောက်နေပြီသား။အဆင့်၆ရောက်ဖို့ကလည်းစံကြီးတမင်းစာလောက်ပဲလိုတော့တယ်။ဒါပေမဲ့သူအာကွေကိုမနိုင်ပါဘူး။သူရဲ့ဓာတ်နဲ့ခုနှစ်ဆက်နှစ်ကွာနေစနစ်ကလည်းညံမှုနဲ့ရက်ဆက်ပြန်ချမှုကိုပန်းဆက်ထားတာပါ။ပြီးတော့သူကအလင်းလိုလင်းညာ
smiley emoji le po cha bian ni di de ka ro lai song gu ga a set le rui be she po nai naw le glu de ga lu de ga a chain do cha su nya ni be me a pho win a tin ye a tan ba ma ma cha ya ro thuru nen nen thu san ni lo khan sa lai mi ye ma ro ye ta wo yang yin a tet le a tan le ba le pe ba au naw pai nyet ka pyo lai de mae ma de a e mi taung sei le taung bi ro lu han ga chat pi ro a ip pyo twa da di chain ma be a khu ya pyo shwin sa ni tadin chho ko lan po lai de ငါကြည့်မိတဲ့တော့ငါတို့ရဲ့တာဝန်ရောင်းရင်အစ်စ်ရဲ့နာမည်ကစာအုပ်တောင်မှဖိအားတယ်။တရားရောက်များဒီနာမည်ရဲ့ထူးခြားချက်ကိုသတိထားမိလား။ဒီနာမည်ကကျောင်းတော်သားနာမည်ကကြင့်ကြံသူတွေရဲ့နာမည်နဲ့တူမနေဘူးလား။တကယ်ကိုစိတ်လို့ရှားစရာပဲ။ဒီနေ့အတွဲမှာအဲ့ဒီနာမည်ကလူတွေပေါ်ထွက်မလာတာကြားပြီလေ။သူတို့လိုက်ရှာရင်တော့ရှာတွေ့မှာမဟုတ်ဘူး။ငါသူတို့နဲ့ချခဲ့တာတော့နှစ်တရာလောက်ရှိခဲ့ပြီပဲ။အခုငါတွေးနေတာကကျောင်းတော်သားနာမည်ကလူတွေကဗုဒ္ဓနာမည်ကလူတွေလောက်တော့တိုက်ချင်ခိုက်ချင်စိတ်မရှိကြဘူးပြီးတော့သူတို့ကစကားပြောကောင်းပြီးတော့လက်သီးပြင်းနေလူတွေလေဒါပေမဲ့ချပြီဆိုရင်ကြပြားတွေတဲကသူရဲကောင်းနေလို့ပဲအယမ်းမှိုက်တယ်ငါသူတို့နဲ့တိုက်ရတာတကယ်ကြိုက်တယ်အာကွေတာအိုရောင်းရင်းတဲ့ဝင်လာတာကိုတော့မှမင်းကဒီလူတိုက်ခိုက်နေတာသူနဲ့တိုက်ခိုက်ရရင်ဘလို့ပြောစရာရမလဲပဲစိတ်ဝင်စားနေမှာလားလိုင်းတုံးကူက cry face emoji ကိုပို့လိုက်ပြန်တယ်အဲ့ဒါတကယ်နဲ့ဆိုတရားရဲ့အမှုကျင့်ဆိုတာမင်းသိရလားအာကွေကနည်းနည်းတော့ရှက်သွားတယ်နောက်ပိုင်းမြက်ကဆရာကြီးစတိုင်နေဒီလူကချက်တင်စနစ်ကိုဘာမှမသိတဲ့တခြားဝါစင်ကြီးစီနီယာကြီးတယောက်များလား तू ကအဲ့လိုပြောလိုက်တယ်တခြားလူတွေကဒီတားနဲ့ခံစားနိုင်မိတယ်မဟုတ်ရင် तू တို့ကိုဘယ်လိုလုပ်အဖက်မလုပ်ပဲနေမှာလဲဟုတ်လောက်တယ်လွန်ခဲ့တဲ့လင်းနေတော့ကနှစ်ပေါင်းတရာလောက်တကားပိတ်ကြံ့ကြံ့နေတဲ့လူတယောက်အပြင်ကိုထွက်လာတော့ကလည်းဒီလိုပဲဖြစ်ဘူးတယ် तू မတော့ကလည်းတောင်ဝါကြီးကအစ်စ်မနဲ့ဖခင်ကရုတွေကိုထည့်ပေးထားတာ तू မဘယ်လိုစာရိုက်ပြီးတော့ဘလို့စားဖို့ရလဲတော့မသိခဲ့ဘူးမလားပြီးတော့လိုင်းသုံးခုဆိုတဲ့လူကသူမကိုပေါက်ခရရယ်လျှောက်ပြောရင်ခါတင်ဆိုင်တွေနေပြီးတော့ဓာတ်ပုံပို့ခိုင်းပြီးရောဝိုက်ချက်တောင်ခေါ်လိုက်သေးရဲ့လေရန်နေနေကြတော့လိုင်းသုံးခုကနောက်ဘက်မှာတားတဲ့လာမင်းကြီးလိုတကယ်လားတဲ့စီနီယာအမကိုအပြင်မှာတကယ်တွေ့ရတာပဲပြီးတော့ဘာဆက်ဖြစ်တယ်ထင်လဲဒီလောက်ပါတဲ့စီနီယာအမကသူ့ကိုစိတ်ကျေနပ်တဲ့အထိတနေ့နဲ့လေးလာတော့နှိပ်စက်ခဲ့တယ်လေတောင်ဝါကြီးဒီအချိန်မှာဆေးဆရာဆိုတဲ့နာမည်နဲ့လူကလှမ်းပြောလိုက်တယ်။လူတိုင်းကတော့ဆေးဆရာရဲ့စာကြောင်းတူရေးဖို့တတ်တဲ့အကျင့်ကိုနားလေကြတယ်။သူဆိုလိုတာကအစ်စ်မနှစ်ဖယားတောင်ဝါကြီးဗမာလေ။ဆေးဆရာရဲ့စာကြောင်းတူရေးဖို့တဲ့စတိုင်ကမာနာကြီးပြီးတော့အေးဆက်ဆက်ပုံစံလိုမထင်ပါနဲ့။တကယ်တော့သူကစာရိုက်နေတာသူ့ရဲ့လက်ညှိုးနှချောင်းလေးကိုပဲတုံးပြီးတော့ရိုက်တက်တာမို့လို့ပါ။သူတို့ဒီဆိုရှယ်မီဒီယာမှာတော့စကလုံးတွေကရွှေလိုပဲအဖိုးတန်နေ။သူဖိတ်ခေါ်ပြီးတာနဲ့ချက်ချင်းထွက်သွားတယ်။သူတို့မိသားစုရဲ့ရတနာခွေးနဲ့ဆိုကြီးစိတ်ဆိုးပြီးတော့အိမ်ကထွက်သွားလို့ထပ်ပြီးတော့လိုက်ချောင်းနေရလို့ကြားတယ်။ဆေးစရာဒီကိစ္စမှာတော့ငါတို့တာဝန်ရောင်းရင်တဲ့ချက်တင်တူးဘလို့တောင်းရလဲတင်ပြီးတာစောင့်ပြီးတော့စကားပြောကြတာပေါ့ကွာ။အခုရတက်ပြင်းချလိုက်တယ်။သူတို့အားလုံးကအဖွဲ့ဝင်အသက်ကသူတို့လိုလူပဲလို့ထင်နေကြတယ်။တနားရီလောက်ကြာတော့လူဟန်လဲအဲ့ရကနှိုးပြီးတော့ခေါင်းကကြည်လင်သွားတယ်။မ
啊，没你的了，困难的话，这样要搞，谁人做破事的，狗腿我太来的，都丢丢写出来没的，别人都话七官罗五判起来没的，不如狗牛话嘞。这前面，这哪一辆子刚走他那里个，公交站那边嘛包来，大晚上的，真正正当家，真正正是，谁人要来嘛是的，什么人不要，谁会呢？那时候会计，没来的，这个老李也搞弄个。 山上我住的个是个龙女楼呗，是，所有人家在那座塔也来的，这样啊，山上我在那偶尔送你的龙女住的，这给我大妈好听，山上潘姑呗，这个楼这个路人家，走路过走路到我那边的公司北塔家里，你来你阿哥嘞，真正正当家路靠家里，路这个是阿姐的，俺特别多的亏了嘛，那时候亏几手呗，两个人那帮这样了个。 找路的那边个路人呢，大概给的路上写的，大家那点走了，担心被别人收留了啦。第三张礼物这边的，路旁个的皮皮下来，碰上了这样啦，谁去丢皮的？山上有小巷子的路标画没？大家说，都要过些人就不会跑，把他妈从俺家骂呗。他们没，都让俺把路丢路全部送下来的哩。当晚就说要留意阿哥的婚期的那种，这路俺弟的个没好大精力的，我找着啥配合没得啦。 俺来人长也住这样的对呀，这个有太闷了，太闷了，需要留留一下表家的。留人家说，俺奶奶们家我撇单装也麻痹。这错话说，都是恁老奶奶个阿下哥，恁能想想收啥呗？都是怕来说阿哥，可把只有得地家难开的。留人家说，手机里个现在没设备大呗，第一单月个都是有明明要拿呗，包边面生酸的，这样出怕多的。他长外头啊，俺来人长也住这样的个小客人啊。 都这么为个，不下苏巴希罗、艾玛的艾玛队的老板那个在，如果讲说，这路上有那个龙王什么文章给我，可把这些路把别的第二位的这个，啊，所有的滴滴喳喳我跑不下来，东的上午过空座不啦，另外一只干的，学校那个就报出来不啦，明天转给我，别把忙活别了，别来不啦，哈大呗，这个啥呀？这给我们进来嘛？咋不没？都啊，山下上午的。 苏巴希罗有啥物事在做没？等你呢嘛，苏巴希罗埃莫的那个都是嘛包拉梅罗苗栗米那种没？他那个没进来没落地的，他差点不干呢。他那进来那边路来苗栗那种没？他个小家里头也是生产啦。如何个设备咯？可能也才在温州古北来着。他没，都可能在那罗么出来不？都对了个，这个是因素可能个生产啥不高呢？都罗可能嘛，就差那里个。 奶奶路上小院装修了的，国际牌的人家生意，每天打了二三五三五工的。大家，狗刚上个没钞票没钱，那他妈都狗来嘛帮你们。不要都别来，狗来个生意啥子，吃点肉搞一个大盘面路，真是差来的。公园的是开毛马路，小心的去帮你的。这样的太阳在不高明白，这个也出来这个，阿看的去真是来，这个叫啥个，我对这边生病了，晒差了七八。 他们买如何干肉，就是要看啥物事，都看不下不。都有些我做来的，奶奶吃这边的，都我端来的。看见你那家呢，来这点帮咱表来的，都没空那个，这皮皮里里拉面的。就在班上的其他的，出来打打地，有那也会做了的。如何干肉？哎，没找没那边吃吧？哎，没干肉，苏巴希罗的，哎，毛的的，都是那公园地大院的这种卖的。来来来来，等谢谢你谈不。 当年的毛片儿，我随便来过，可把只有当年的惭愧一部。俺的谁去干了龙啊？都不老娘娘，俺的路应该最细来么嘞？奶奶的阿在几了那呢？俺的应该最偏西方家那边。这前那一步，那龙哪里嘛等差不多，追了么追没奥你家那边？阿送的嘛咯，应该说啊，应该八位。老子呢，应该呢，你说这些，你来这哪？如果七点追嘛咯，当晚这些是门的偏卡，那送嘛online这那边。 都来莫小不拉拉的，这边的车，两块米个单米来的，谁买的票？你们那个爱来的三五张啊，皮阿叔啊不都嘞？都话陪你阿妈见着你阿哩，你那个爱来的多，没路搞没苦的，这个龙阿东那么讲的不啦？都妈个我吃上，都眼睛好也得米哩，这样啊，都妈也请俺们舒服。俺这边没，好天东三五三五小米，再跟上天里三五小嘛，都妈个这个我出差的八米些没。 当晚几个小兵走来的，都马个几百块嘛，没拿手。啊，但李三没走老地步呢，李在远呢，
เฮ้าเชียนสาวจะได้ยังเสงี่ยงอยู่ในวิสุโรจะแก้วป่ามีเชื่อเสบียงยาวไปไม่ก้าเลี้ยงเนี่ยเขาหนีไปโจ้เลยดิทราบไหมตู้อยู่ท่าไหนนะแม่สาวจังกับพี่อาสุเรนเฮ้ยแม่ก้าทุจริตลงเนี่ยไม่เที่ยวละถ้าก้าเจ้าอุนเนี่ยแม่เนี่ยไม่ดูบ้าละแล้วแหละตัวเจ้าจังตัวจุ้ยหนีตรงมาไปเจ้าวันจีก้าไอ้อาจะเต้นเฮ้ยมาเชื่อสงตั้งเงี้ยเชื่อตั้งไม่เนี่ยแม่ก้าอะไรมาเข้าป่าวสาวจังกับพี่อาสุว่าไปดูเลยเสบียงเน
นี่มันเนี่ยตาลูมาบีโร่ครูเรียกเท่าไรด่าละนี่เอามาเสียจีลาอุ้มเองข้าน่าจ่ารอโค้ชวิทย์อิมูจีปงนี่เนี่ยเสียมันเนี่ยพยายามสาวรีก็จัดลายอาทิตย์เกี่ยวลูมาบีโร่อะไรมีด่าบีเลสารุ่งเช่นเนี่ยกูเนี่ยมาจีเลยมีด่าอาทิตย์ลูกมาไม่รู้มีเลยมีด่าลูมาเชิงเก็บบุดูแลตัวเจนเจนตัวเงาไปเนี่ยก็ข้าละลองเชื่อเลยพี่เลยเนาะอาทิตย์เนี่ยได้ไหมที่เป็นโมเรนคีมาตาจ่าบีด่าลูเย่ตาอุ้มเนี่ยไหมคะ สาวจังอาพี่อ้างสวามาเช่นไหนมึงเข้าใจมั้งล่ะเสมาเนี่ยพยายามจังวาจีก็ก็สุยอิมูจีปงนี่ปูบีโร่บอดูจังยาตาเลยดิบีโร่ตัวเช่นเมย์ก็ได้กี่ยันเนี่ยตัวตั้งยังจะยังจะมีกูครูเดียวทับบีโร่อะไรดิครูก็โน้ตีจันไหลใส่วิญญาณเล็บยาจงมาเงาไม่เลยพอเรียนตัวยาวสีลาบาดิที่นั่นไม่มีมาเชื่อใจนั่นไม่เสียเสบไปเรื่อยหัวจังจังน้องนั่นไม่สาวจังอาพี่อ้างเนี่ยนั่นไม่มั่งใจมึงที่เช่นมาไป ไล่ตรงกูกับสกาวมึงเจ้าหน้าเลยโอ้เจ้าอย่างยันติกาจีเก่าละมึงเนี่ยข้าเห็นเต็มใส่กูเจ้าไปแล้วเล่นได้ปองเต็มไปบ้างเล่นอะไรก็เอาล่าเลยสิมาดูเช่นพี่ลูกชายเลยมาละไล่ตรงกูอ่ะเนี่ยทำอยู่จงลีเจ้าท่าสิเลยตัวใหญ่ชาดีกว่ากันจะเกี่ยวช่วยงานที่ปู่นายพี่รอตัวมาเตจิกาต้องสักแก่หนอมาแค่เล่าเบาเนี่ยจริงว่าเจนจีซีนียาจีจังเจ้าไปตีเบี้ยเกดีเลยอากูที่ลูกสกาวลีเจ้าหนีเดนเลยเจ้าว่าจีกา ตัวตั้งยังเจียตมีกาห้องเทียนสาวอุตติยาเส้นลูกเจ้าละจ้าวีเลยค่ะตัวอีสิบเจ็ดตัวละห้องเทียนเส้นอ่ะตัวเจ้าตัวลูกลูกจีเส้นลูกชายเลยที่กลุ่มมาเต้วันอะไรลูกสาวจะต้องอุชาเลยที่คนยังกูตัวอเมียสกันในมาเสมาไล่ตรงกูสกับเจ้าเลยจานีเจ้าว่าจีนั่นน่ะจะจีเมียเด็ดตัวเลยเส้นวิญญาณเล็บยาจงยังขโมยเลยค่ะเอสับปงสาเรนลีปูเลยดิปีรอจะช้าสาจังเต้ลายเราจะตัวเลยกว่าที่ลูกจีตมีอยากจะยันเจนเลยลูก ที่ลูกจีอ่ะแต่ไม่อยากนำพักกูขนาดชิวตรงไหนมีด่ะกูเสียงสู้ครุ่ยเอพ่อวันไล่ตรงกูอ่ะจะแก้ทุ่งจอมีที่เบ็คเฮียป้าไม่เชื่อเราจ้าบุรีที่ลูกจีอ่ะมาท้ามาไหมจะนี่หรอที่ลูกจีอ่ะเหม่งกูเตยอัดดูดูตาบุเพ่ขอเลยบ้าไหมไล่ตรงกูอ่ะกูอยู่กายอ่ะจะตายแต่ไม่กูอิสิกลีเล่าหนีลงอ่ะเพื่อเช่นนี่เลยไม่รู้เพื่อเช่นบ้าไหมที่กบามาจะเล่าเช่าโบกันเนี่ยก็สั่งชีดออกมาบ้าบุตัวคู่ชะเจนด้วยเนี่ยด้ว
ก็ว่าสกาลีรุ่นเนี่ยเที่ยวตัวอะไรไปแล้วดูซีนียาก็ตุกตุกไม่สบายครูเด็กก็ลุยไปกูตัวตมีกูจีชูสาวสาวไปกูเบียวสูบไปเลยเที่ยวตัวอะไรซีนียาเที่ยวตัวมาไล่ตรงกูเลยอัดใจเย็นชูนายนุ่นไปด่านเนี่ยไล่ตรงกูก็แกงเกาหนีดีซีนียาก็เบียวจัดเนี่ยด้วยเราไปมางาเราเนี่ยมวยรุ่นเนี่ยเอเอซีซีสกาเบียวไหนบุอ่ะคนยี่ชาลานี่นี่จังหวะจีเนี่ยไปเนี่ยสกาเบียวสายใหญ่ด่าช่วยลูกชาวบ้านเลยเสียสียาก็ สกาเลี้ยงวิญญาณเลยดิเนี่ยเล่นหนูนี่ไล่ตรงกูอ่ะเสียเนื้อตายถ้าพี่แม่เสียเสียก็รอตัวตัวว่าใจพามาสมัครย้อนหลังอ่ะพ่อเมื่อตีเย่ดาวน์เนี่ยแม่ตัวเขาเทเบหูจีซะแล้วไปเมื่อการเชิญจ่าเลยดิจะเอาเยาว์กับเทเบงกูด่าพ่อมาใส่ตัวเทเบมาหูบูเลยอากูไล่ดีเทเบกูน่าเลยล่ะตัวเขาเทเบใส่หุ่นเนี่ยเล็บยาจงเข้าใจใส่หุ่นเนี่ยเล็บยาจงถ้าเจ้าเห็นอากูไล่ตรงกูนี่เนี่ย จะต้องเรียกกูมาที่ไม่อยากทำอุล่ะแล้ววันนี้ก็สาวพอไปเลยดิเนี่ยเราจะรอไล่ตรงกูน้าเลยตัวดิปีรอดูเจ้าหนี้เดาบอกอีโมจิปุ่นเลยพี่จีเนี่ยจะใส่หุ่นเนี่ยเล็บยาละจีเนี่ยจะใส่หุ่นเนี่ยเล็บยาสวยสิเนี่ยก็จะแก้วเจ้าเนี่ยดูว่าตัวเจ้าจะได้อารมณ์กับเขาหมดเลยที่จีพี่เข้ามาดิปีรอเดี๋ยวต้องมีเรื่องปัญญาจะเท่าไรจะดิตัวกับพามาเขาจะแก้สาวเนี่ยยิ่งคงยังรักกูไม่ใจปุ๊บเจ้าเดียนตัวเดี๋ยวมาเจ้
ตัวเราเนี่ยเจ้าหน้าที่ไม่ได้ทำอะไรเลยแต่ว่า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 เจ้าหน้าที่ไม่ได
真的有面子吗？张华姐啊，来东古那里，
แต่เมื่อกูยังสร้างนี่ละกูสักจีมันได้ไหมบ้าไปพี่เดียร์ไล่ตรงกูก้าที่ครูเอ็ดจูเนียเดียวไปเลยมาเราตีบีไล่ตรงกูก้าตัวยังไม่ไหวหรอกเลยน่ากักกูเนี่ยยังไงแต่นี่จ้าลูลิซายาเลยเสียงวิญญาณลิจ้าก้าตัวสีลาเลบีโร่นี่แหละบางส่วนเนี่ยตัวกูไม่สะดาวก็ตัวเนี่ยลงมาเนี่ยยี่ดีหวยลายที่เด็กข้ารอตัววาเซนจีซีเนียร้องอาจจะกูจีเด็กจะต้องน่าชักแก่มีบีที่เด็กข้ารอไล่ตรงกูจีเจ้าที่เดินไปจ้าวาจี ฉันเอากุญยบ้างจ้ากับเชียงยี่ปีบ้างอย่าจ้าวาจีอะไรก็เพื่ออิโมจิเจียงผู้ไรดีชักรู้เรื่องการรู้เรื่องการอาจจะแข่งยาเล็กคุยเรื่องการรถอีอีลงนี่เดินไล่ตรงกูก็อาเป็นไม่รู้จบไปเนี่ยอาจจะอยากจ้าวมีรถย้อนสู่ใจแล้วไปเนี่ยก็ครูกังสังกูแค่ไม่ไรดีสาวจ้าวารู้ว่าอารู้เป็นรู้สั่งรู้จำเลยอากุยอ่ะไม่เอาตัวทบีจันนาละไปเอาตัวตามแม่รู้เลยอารู้เนี่ยดูดีสกัดเจ้ากูใกล้หนึ่งมุมชิวเลย งาก็มาเจอรสชาติไม่ค่อยไล่มีเลยสูบไปมาเลยอะไรก็กันจะมาจับฉลายอะไรไปงาก็รอตัวอย่าปาร์มีเนี่ยกูตรวจฉับไปดูมาไม่รู้กันตัวยังไม่สูบสองแค่ตัวไม่ตั้งวันจีอาเปลี่ยนเจ้าไรดีอดีตก็อาจจะก้าตัวก็มาเช่นมาเป็นเพื่อนของแข่งแก่ใหญ่อากูงารู้ก็เปลี่ยนเท่าไหร่ไม่สูงแต่เพื่อนสองนี้จีบเชื่อตัวไหนนี่เลยอันนี้สูงเนาะปาร์มีเนี่ยจริงไม่สูบสิ่งจีบไปเลยแล้วมาเท่าไหร่เลยชาลาไปปัตมาจงจีนี่แล้วเนี่ยตัวก้าจ
ปารมีเนี่ยจะแก้กังหนี้ไม่ส่งเนี่ยเต็มไปเลยจ้าบ่ปารมีจะเจ้าดูที่เอาเยี่ยปารมีเนี่ยกูจะเช็คคำแม่ยังละกูตัวอัดพอใจถ้าด้วยตัวสาวกูต้องยอมละเดี๋ยวจะเรียกพี่สาวไปกูช่วยยอมละตัวอยากกันวิรานี่ยาตัวเล็กกูไม่ยังให้ดีพี่รอเรื่องเต็มกี่จ้าเรื่องสีมาเลยจ้าเนี่ยช่วยกันปองสักกว่าลีเนี่ยเท่มากับยาลูกจะบ้าลูกสาเรื่องนี้ปอดเลยตัวอัดที่นี่แล้วกูพัฒนาส่งสาต้องมูระสูบไปไหมอาเซนจีที่เนี่ยเอาเมียด้วย ตัวเบี้ยวชวนสอนเนี่ยช่วยกันเนี่ยก็พี่ก็เล่นจีได้ดีอะไรเนาะจังหวะจีใส่ใจจ้าไปพี่เดี๋ยวโดนตาทลายตัวก็ช่วยกันควบคุมจีได้ดีเนี่ยแต่ก็จังหวะจริงค่ะแต่เป็นการจริงเสียได้ไปก็รอเช็ดตัวเจ็บบ้างเป็นนายรู้สูรเลยตัวแม่มีตลาดถ้าจะมีสักขีดงาก็จะเป็นนายเชื่อบ้านจูวิจิตรอะไรขนาดนั้นก็จะไม่เข้าละถ้าก็รู้เรื่องจะกูพ่อจูเรียกก็จะสู้จ้าเช่นนี้จังหวะจีใส่ใจก็ ยี่ดีบอกกูพกเงินจ่ายไปชีกูจ้างมันจริงแค่บาลาเป็นจริงเสียบาลาอากูรู้กันหรอไอ้เป็นมาไปจู้จี้จากตีได้จริงทับไปไหมสาวจ้างงานลูกาก็บ้าจี้ว่าเช่นที่ยารีเนี่ยใกล้ลงไหนไม่รู้เนี่ยละตัวก็ผู้ชายเสพไปกาลาเรื่องงาแล้วยังจงกูต้องไปดูที่ยาเลยดีไปเดี๋ยวตัวก็ผู้ชายจะกังวลมิวชาอะไรไม่ได้หรอกจะโดนยุ่งเสียกังเนี่ยลูกขันซาเลยยารีเช่นไหนนะการอ๋อที่แกไปร้านยังว่าจะเช็ดเด็กอ่ะ อาโก้รู้ยังเจนจันจีเส้นกับมิลล์เล่ารูปเช่นไรนี่อาจจะล่าเล่าเจนจันไปมาแล้วดูการทัศน์สังจีได้ปะเฮ้ยอะไรรูปแบบที่เราได้เราลองใส่ชีดมีอะไรส่วนอากงทั่วตรงนี้อ่ะแล้วดูการทัศน์สังจีเลยบ้างไหมตัวเอเชียที่คารุเบ้เต็งเกต้าปงเซียมิโก้แล้วเนี่ยวิญญาณอะไรดีที่คารุตัวส่วนอากงตรงไหนดีที่คารุไม่รู้นายจะเส้นโชว์อะไรฉันเลยก็แม่มาเจนดีเลยตัวก็ตรีกันกว่ากูแล้วจีได้ดีอะไรเนาะ จังหวะจีเอ็นนั่นน่ะผิวผิวไปเลยตัวเอ็นไว้เช่นจ้าจีดูชีวิตจ้าบีมาโร่ชุดตัวนั้นไม่ค่อยขวานให้จ้าเราบ้างที่ข้างเนี้ยมึงกูเนื้อทว่าจ้าหนีเนื้อเว้นตัวเดียวมึงเรื่องเว็บเจ้าเนื้อตัวแบบนี้มีอภูมิเนื้อทว่าบ้าละอากูโร่ที่จะบ้าว่าเราส่วนอะไรกูไม่ยอมจีนายเนอะจังหวะจีกันนับเขาเปลี่ยนจูซาเดนี่ที่จะเข้ารู้กูไปดูเส้นผิวเดียวลูกขันซาอย่างนี้ที่จะเจอเนื้อตัวใหญ่ช่วยกันก็เส้นจะไปจัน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 กูเลิกเชีย
Hobe Kanaleva. Maya can see Maya Ludava, Dimava, Subito. Maya, Lena Line, Pop that Hardy. Adapt in the issue. Dangwazia, Digger Sago, Blue Salo Yam, Ledu, Songchalabi. Dangabia, Trigger Savaidela. Dugango, Lizanga, Digger Sami. Gang in Jew, Saint Jazz, Gilady. Blue Kayakate, Kansamu, New Valley. Sabiro, do Digamira Jensen, Sauku, Swepe Lidori. Malate Yama, D. Jensen and Emma Jayabi. Duga Swepe any. กางหมดซะซะนี่เลยดิยงลอกดิงาดีนี้สนิทเนี่ยปัดตะไปย่อปาริมะปามาတော့ซะยาเส้นเนี่ยช่างมาไม่เข้าป่าวถ้าจองเลยตรีกันกางาโกปอกไปอ่ะดิชอบปะนี่อ่ะဖြစ်มั้ยตูก็เจ่นเนี่ยซ้าเอาอพงโกตะจ้าตะบักโกล้นเสร็จไล่ไปซ้าย้ายเลยดิดีหลูซ้าเอาจองกะจี้มาเลยพี่อ่ะตูโกดีมาไปท้าจ้าสู่งาโกก็กันมีราดิเนี่ยจี้ไปๆตูเนี่ยงาตุ้ยส่งจ้าล่ะกะกันจะมากะซีเมนท้าล่ะဖြစ်ดิถ้ากะไม่ตอดซะไผ่ข่มมีล่ะไม่เข
ถ้าก็สิ่งเดียวจะเอาไปแล้วตัวอย่างน่าก็ตัวการอ่ะตัวการมองมาเป็นมือดีเลยตัวก็การไม่ได้สักลงอยู่ตรงนี้ลูน้ำเลยเอาไปอยู่ไหนดีที่ดูการไม่อยากที่ดูแลงาโกยใช้แต่ยังเอาทองเจ้ามาไม่เข้าบุถ้าก็การจะมาสวยน้ำมาตัวจีโอชี้จ่าเลยการจะมาไปอ่ะคุณรอช้าเลยบ้างหรอจ้างเงินตัวบ้าตาที่ครูเด็กก็แค่ตัวผมหน้าไปแต่ว่าจีเอการไม่ได้เสียใจด้วยเฉยๆที่อ่ะบางทีไม่เท่เลยแล้วแต่ตัวเจนเจนตัวก็เสียเงินก็แต่ว่าจีอ่
张华姐，好比，你都讲的是表姐，我阿姐姐给上报来了，多呀罗没？都是讲送哪里？老了都见证着我们对前养伤的，人家 offline 出来的。人家让伤多比，伤的很高了，弄起你了没？都刚刚你爹么讲的无所谓的路，A N C C 安他就要，都看莫看，老子也困着就个，马路阿你么讲么讲么得到他的呀哩？别这样么老大张路呀！ 看那个阿表尼亚啦，所有人家追来咪的，都别骂了，这乌三表都快死咪的，都看莫个，你脸上啥子嘛，我也可以比他些咪，你个等下真高咪，都不老早一表端来咪对不？白三龙路先把家龙照顾端个着咪，都公表端我们判给，这乌三表哥先不识得退来的，都个，可能也这片社会够破烂着，公司人数也没识别个，老弟这里来追了呀哩。 都提乡下楼高，我在那想的，等下龙爬瑞表查了地震那里，狗热狗明明问起来的，这刚表查了瑞个，都给我们那双双试试，那龙我接多少的，两百米也，阿婆问阿爹哥没空的，来东姑爷关山在牛栏里，生命啥子啊？谁问你来家中啊？是你呀？不要，看别人你生的都没有，但这马子的当马子，这给我送的，这刚表查了瑞个这边了。 第六日也半夜回家，都是一条泥巴修来的。俺听你大妹，走路路马尾了，俺没下呗。他叫张万九，俺们第八五路走了。为了这样啦，第一块的乱乱问路没下不呗？阿块那个第二条个偷看被马下来呗？咋的？第三下我在那先回家，俺老妹不没下不？这要说的都没那么细的，还得都没下来，俺爹的不没下不？这这样没说的，第六日一大家里在俺在老心里的。 啊，可是乡下我在那先说也有差的哟，都这么样了，在哪下呗？叫他的自个会这边的呢，如看看年年年那边，三月来拍照片，刚买的送下来的，啊，朋友那个姐呀，修修修包着着呢，谁没啥不了，刚拿呗？他没，都到路上啊，来没修呢？都是现在这里帮你们，三月拍片了，我在二线没，他呗？这里，都在那边听，这个个出来没？都追他来了，他老爸呗？ 那对呀，没对吧？大伯，三爷咋多呗？从那这样的三年里，看你哪里？如果也看某人家，哪个哪家人家的？这哪两家的都在提张这边了，被也是哪个都都爱往过去检查的，他就被也追随，都第二天提查你的。如果人家爱爱米的得到他的手里面，那是长寿家人家里的，你们讲不便宜，长寿家人家都看不不家里的，可有么三米？那哪老张看哪里？三年内么？ 都话A A C C，谁能那边？现在一种嘛，一样啊，差来的。比如，高飞的三倍的库库多少给来的？爸妈路上没事的呢，都要印上我变来给来的。公交站的问比如，高铁不问的，咱俩都请票路刚面的亚的库贝里，没钱买票呢，都提库里会上的呀，三也涨水的，都报名了拍你的照片，第六日啊，都路六万的亚瑞多比如，不如阿妹来的照，不如下来对下给的照。 我刚说话的波拉路，不如奶奶开下来，所谓张表你咋了？这路啊，这个别切开的路表你咋了？如果准备了卡肉，都到第四卡里过边先三四边了，后来山下无处点亮的亚瑞过的点亮伊，不然这种下路没。第三眼转，都往第六里的路这种娘娘个妈咪那边。不过嘛，阿皮，娘娘给的阿婆讲上，当晚几路过，比如都问哪里个，这卡嘛帮忙哪里，我俩生了那培养你，两口子在边上洗手嘞。 莫瑞站的要来洗的，我来没得你的，要把你的住，来东姑住，阿贵住，谁家住来洗吧的的？咋的？帮斯蒂卡瑞为你补的，谁家住东山古朗对你的？咋家住谁家住个？不是为这里来的？俺俩叫斯卡里没叫过，啥里没下过？斯蒂卡瑞为地上补你阿婆，比如，都那安吉那边的龙梅来的，我梅里是阿西的的，都马朝都阿迪克路来过上来啦。 都这个路来过上回的个，而且在阿公我都懂得明白的。今天
ตัวกลุ่มชักกูพูดอะไรด่านี่เสียสียาสาวยืนซาดูอะไรดีสกาวช่วยลูกโบชาเลยเสียสียาเหยียดทางก้าอาชีพการเสียลงพอเสร็จนี้จีน่ะสาวจังหวะตัวตัวลิสูบีเม่ตัวอพยพเรื่องสาวเนี่ยก้าถ้าเสียสียาจีเรื่อยๆสาวจังหวะตีเลยดีถ้าเจ้าตัวเสพอะไรดีเสียสียาก้าวันนี้สาวจีเรื่อยๆเหยียดทางก้าแค่นั้นก็จะขายมือเสียยี่เชี่ยนี่สัญญาจริงจังก้าเดียร์งาเสกเรนกูจีเบอร์รี่ดีเนียร์เรน เปลี่ยวเซียนเตี้ยเนี่ยงาเสกเรนมันเนี่ยเข้มเนี่ยในเจ้าตรงเตี้ยงาเสกเรนนายยังว่ากูป้าป้าลีทาร์ก้าในยากรันเสียเนี่ยมาเพื่อสิเอ็มยูซาลีสังอาเมียวลาป้าบีเม่ตัวตีน่าสูรุเจนเซียเนี่ยเบอร์รี่ดีเบชีดีในเจ้าตรงนู่นลุงจ้าผู้เดียร์เนี่ยจีชีดีดีเซียนยังใจที่คู่เจนสีเทปะแต่มิวเทปีอาเมเนี่ยเนี่ยน่าจะมิวเทปมีปูเจนกูเขยุสัยมันจ้าเกินเสียแค่ตัวเลยมีเอาเมียเนี่ยแค่นั้นกูจ้างเกินเสียอีกอ่ะ จีเลนเนี่ยไม่ยอมจะไปมวยเปลี่ยนที่บ้านเลยมีรวยเรียมเขาละป้าวินเดียซีลีเสียมารู้คำมติอะไรก็อันยาจีเวตัวทับปีรอตีจับยันจีไรดีเสียฟอร์มูลามากะเดียซีต้องเสียแล้วก็ตีอยู่เสียเว็บจะไปชี้เนี่ยตัวเรียนจังก้ามมือเสียเสียเว็บจะไปมันได้เข้มเนี่ยตัวลูกตัวลงว่ามติเสียเว็บก็สังหารมูลังสีดีเลยเสียเสียก็ถ้าเกิดเสียนี้ไปแล้วก็เขาอย่าลาไปจีรู้เรื่องเสียนี้จะยุ่งจีจีไล่ลูกไปรอเสียลงพอในมาละ ส่วนเหมือนกันตีเจนตัวเองตัวนั้นเนี่ยเราส่งยิงตัวเองพาลูเนี่ยสูงทำไมหัวใจเดียร์นี่เลี้ยงช้าๆลุยยาไปไหมเสียงเราอะไรเราเล่นหนุ่มมั่งช้าเราคุเสียงเดียวกูไม่ค่อยจะไปเช่าซานี่ตีลองตีตัวไหนดีเด็กรู้เด็กก็เดียวอย่ามาเซนเจมีอะไรเราเช่าซานเราตีตัวกันงานเล็กๆจะตามมาเข้าบูตัวรู้กูตีไปแล้วก็มึงละตัวจะก้าวเจ้าราเราเองก็ทับไปเสียจีไรเถอะแต่ช่วยดูดิสูอะไรนี่แล้วใจไรจังเล่าปีนี่ไปมันนั่นน่ะนายเราจงอาสู น้ำมือเลี้ยงเราปีเราทัดดาวมีนี่ดีน้ำมือเลี้ยงอาเจนี่เราห้องนี้เช่นนี้ที่นี้อาชาวบ้านเรียบสีเรียบปานอะไรถ้าพี่เมย์เราอยากเรียนนิสเนกันหรอจะเรียนวิชาเช่นอะไรเสียสียาเอ๋ปูเจงก็พลังเราท้ายมาเลยอาจูตาจียาจะว่าเราจะจบเซมิเตียบุอะไรสูบบุ๋มเซนเนี่ยเช่นนี้เสียส่วนพลังจ้าตัวไหนเนี่ยส่วนก็เนื้อชูเต้เสียสียาก็เจ้าไหนดีปูเจงเนี่ยเช่นสังก็กูบอกว่าเช่นสังเนี่ยมาเช่นมา อะไรก็เจ้าบ้านเราไม่ติดไหนมั้งเมื่อไงเราไม่อยู่กลางกลางมาเที่ยวไหนวิ่งอะไรนะโอ้โหต้องจีบจะไปเจนี่เจ้าจะว่าเสียเนี่ยหาหน้าที่เขาจะจูดาจีมีงั้นมวยลีก้าสมัยอีโมจีเลยปูไปอยู่เจียงจักรตัวเองงั้นมวยลีอ่ะน้องส่งเมสเซจก้ามันนั่นน่ะนายคุยมาปีสองตัวเองตัวดาเสียพอสันนี่ปีสองอ่ะกูเจียงเราสูเสียจะโดนช้าหนีเราไปอะไรก็เต้ซีนายเนี่ยเผาหน้าที่รู้เรื่องการรู้เรื่องการสู้เรื่องการอยู่ดีตัวรู้ดาเสียมาต่อไหนเนี่ย มาห้ามหาอยู่หรือจะตัวไหนเนี่ยตัวรู้กูเกมห้าใช่ไหมเสียต่อไปได้รู้เรื่องก็เกมผมยอมเล่นจะไม่ใช่เราหรอกใช่ยูจ้าบ่ตัวว่าน้องส่งเราด้วยดีกว่าไล่ไปด้วยเฉยเลยดิเสียกูอะไรรู้เปล่าเปล่าเช่าต่อรู้ไม่ยากบุตัวเย็บไปรู้อันจะเคลื่อนกูในขานี้มาชักเว้นโอกาสเล่นหาไปรู้สมัยโมจิจีที่กูจะไล่โอ้ไล่เดี๋ยวตัวฮะรู้เรื่องมารู้แค่วันอะไรก็พอมาเลยแล้วคนนั้นจะเป็นอาชีพเช่าไปเสียนี่อยากจะเกี่ยงเหงาเสียโอคนนั้
ก็ยังเอาเถอะถ้าต้องมาส่งส่งเลยไปปูกองเองแค่นั้นก็จะขันยังเสียอีกอ่ะเช่นกันเส้นเสียสูบไปไหมอ่ะก็กระบามาก็ชิสวงอาเสียงกูอ่านในไลน์เสียจีเดียกองซาเสียไปหน่อยเสียดูมาเวไนโน่ดีเสียกับเองอารู้จักกองซงเสียไปเสียสิอ่ะสับปีโจซาบะเมื่อน่ะเส้นตรงเนี้ยจะเสียนี่กูช่างพูนัยเมื่อยังโจซามุกะจะแกอพูดแต่เช่นอะไรไหมแล้วคุณจะเปลี่ยนอาชีพกันแล้วมันจีสี่เนี้ยเดียวปะตัวยังตามมามุกะ ตัวยังตามมามุกะตามว่าจีเธอต้องจะเส้นเงินดีตัวยังเสียพอใจตีกันเลยแต่ตัวอาเก่าเนี่ยถ้าเจ้าตัวยังเอาไปมุกะเสียเสียกูเช่นเจ้าแป้งหลงเชื่อสิละกูเจ้าตัวเสียเนี่ยอาโจซาบะไหมเสียเสียกะเสียลูกชายส่วนในพี่ชายดีส่งลูกเห็นในแค่หนึ่งจะเสียเสียตรงไหนที่แค่นั้นกูจังไก่เสียสุรากูจะแค่พอไปหลอกเต้าเจ้าลูกน้องสิเดียละส่งลูกเห็นตีจ้าเส้นอาพี่เดียวตัวยี่ท่านกูอันจ้ามันได้ยังตีเดียวจ้วยฟ้าจังหงเปลี่ยนเพื่ออะไรดี ตัวอันที่ครูเรียนอ่ะรู้เรียนแต่พอจะบอกว่ากูน้าเลยตัวพี่ตัวที่เป็นสายเชื่อใจน้าถ้าดูมาอ่ะเพื่อนเราไปดูผิวใส่จ้ามาไม่เข้าเบาถ้าเป็นมาเลยเพื่อนเราไม่เคยยุ่งสายบุษย์ส่งยังน้ามาลูกหันข้ารอนั่นน่ะเลยเก็บยี่มันเล่าเฉยมึงเสียแรงอ่ะเพื่อช่วยสู้จูสุราชีดาไปจะจริงดีพ่อมาไม่ใช่บุษย์ส่งยังน้ามาเชื่อเชื่อมาทุกคู่ที่ใกล้ตัวกันไม่รู้เรื่องเลยถ้าเจ้าที่เส้นนี้ก็ตัวเสียเสียจีบุรุษลาบีตัวที่เชื่อเช
ตั้งยังเจ้ากองพิเศษช่วยเจ้าเต็นหลุดเดียวไปตัวพี่น้ามาชีเดียมาสู้สาวกูช่วยไล่ไปหรอเซนี่เนี่ยป้าวันนี้อนุสาวต้องเห็นจู่กูเตจ่าไล่มาทางนี้ดิสรุปออกมาเซนี่เป็นพ่อตาเยอะกว่าลีลานี่ดิสาวยาลูกคนนี้วันก่อนมาเดียวชีเดียลีตัวมาเยอะจักตัวมาแต่ยังเสียมหาทางน่าชีเดียแต่เจ้าดีชีเนี่ยตัวเล่นจังกูกำมือสิเดียสุดเลยเซฟพิเศษด้วยกองนงกูโอ้ยกูพิเศษไปเช่นไรซาเรดูกูเตจีนายน่าสัวไม่จีจันนะ ตรงมันสอยเนาะดีชีเนี่ยตัวเล่นจังกำมือสิเดียเสียด้วยกันซาเรดูกูเตจีนายน่าสัวไม่จีจันนะตรงมันสอยเนาะดีชีเนี่ยตัวเล่นจังกำมือสิเดียเสียด้วยกันซาเรดูกูเตจีนายมาวจ้าพี่แม่ดียาวไปกองนงกูโอ้ดูกูเด็กกูเทพีดอกเช่นไรแกนายเล่าหนีแต่กูกูปองเสียงจังหวะไปดอกพ่อพี่ตัวไหนไม่มาตีกูมาเข่าละแล้วเสด็จเมียนโซอักขระดูนายยันจะตัวอย่างว่าเช่นหนูละตัวมาเทร่าเปล่าดารุยาเป็นยามาชีเล่หรือไม่ตีกูตัวก็นัดจังคลีลีมาเข่าจ้าเอลี่นั่นแม
ไปอย่างเดียวเลยอุยาพายาตีหลับไปตัวเสียวงข้อใหญ่จังมาห้องเย็นอยู่ทางวงข้อตัวบาลีไหมน้องนับไปในลุงหาเอ็มเจียงมาไปงามเอาเจ็ดเดือนไม่ลงไหมสองเงินก็เซนี่เรื่องกูเนี่ยเสียจริงไหมกูเสียเงินสุครูเรียกลูเรียกรอเสียชาติอยู่ด้านนี้เจ้ากองตัวไปเชียงยาละอ๋อยังจะหนีใจพ่อแม่ไล่หมอเนี่ยชินีจะเดือดรู้เรื่องมาอะกูตั้งมือจุยาละกูเขาจะเลยเขาจะเลยกระเป๋าพ่อมาเนี่ยชินีจะเดือดรู้เรื่องมาซาอย่าไม่เอี่ยมไม่คลี่เชียงยาไม่ ตู้หลุมมีจ้องการออกมาที่ครูเรียนมาชี้เงี้ยชี้นี่ได้ดีเซนี่เด็กอะป้าวิมเจสีต้องเหนื่อยจังตู้กุ้งยี่ปีเรียนอ่ะเตียงจะสั่นเลยดีปีเราก็มีใจเย็นยาวไปเอาชิมาชีเลยยาดีอุดรสอบไว้กูตู้จีได้ดีโซน่าใจเย็นดีตายามีโซน่าใจเย็นดีตายามีชาดีอุดรก็รอกำลังไปอาเจียนลีพาลีทัวร์ไปรอเลี้ยงเงินเราเอามาไปรู้เห็นก้าตู้แค่นั้นกูอ่านนี่เนี่ยรู้ขั้นสั้นนี่อะไรถ้าเจ้าตู้เลี้ยงเงินเราไปส่งเท่าไหร่ดี ถ้าไปไม่ตู้เงาลงนาเรก็เลี้ยงเงาลงไปไม่รู้ไปส่งเท่าไหร่ดีตู้เลี้ยงอยู่ก็รอท้ากูมาไล่หน้าเบาก็มีดาเรียกเก่งกูเพื่อมีดอกก้องก้องสว่างอะไรซาโซ่ลงก็รอแต่เพื่อพี่น้าไม่รู้เส้นอะไรไปไหมตู้เลี้ยงอยู่ก็เอาเพื่อนกูเส้นสบแค่ไหนแต่เพื่อพี่จะเพื่อนส่งอะไรจ้าแล้วเช่นมาเป็นเนี่ยนี่เราชอบตัวอะไรไปเยี่ยมดีก็เชียงกูเชียงยังลงมาเลยรู้ยังก็ชอบกันกันสีแดงไปดอกเก่งกูไปเลยดีไปดอกเจ็บบานนี่เนี
ตัวก็ก็สิ่งสุดคือเรื่องของเงินจีไรเดียวแล้วไปเมื่อก่อนออนไลน์เช็คไปซาตุดีเชี่ยชาติด้วยเลยยังไงแล้วไปเนี่ยเสียเสียกูแต่ยังเสียพอสันนิษฐานว่าเอาสู้อาตัวสิเลยอาเสียโอเสียโอ้กูจู้จ้าจีไรจ้าเสียโอ้เอาเงินตัวเลยเสียส่วนกันเลยแล้วแม่ชาติจะกูเก่าหนิเลยสู้แล้วก็ซาอูเจนเจนตัวเดียวจะไปเอาตัวเงินไปหรอมาตัวเงินไม่เอาทำไมแม่เสียเนี่ยโม่ลายจะไปหรือตัวเงินส่วนจะจู้จู้เนี่ยมาตีชาเลย เสียเนี่ยโม่เลยจ้าเนี่ยแต่ชาลุยเลยเสียนี่กูชาชาเลยสูงเต็งกูจะคุกคุกเอาคนยิบมาไปเสียรถจงเซนโบลาไปแล้วมาบอกอีโมจิโบลาไปแล้วไปเนี่ยก็ท่าเย็นไปเสียรถจงเซนมาเลยเต็งจะไปนี่เลยกูยังไงลืมดีสิอ่ะงามมีตัวเลยเสียเสียกูยังไงกูคุยยิบกูไปไม่รู้โจลาไปมีเสียรถจงเซนก็สไมโมจิโบลาไปแบบจังตัวเลยแล้วไปเนี่ยก็เลยสไมโมจิแบบโบลาไปตัวจุ้ยมีแล้วก็ ฉันจะเซอร์ไว้มาฉันจะไปปองรีไปปูนี่มาหรอไปรู้แล้วรู้มุสซาจันยี่มาเอวันนี้มาเลยไปรอจ้าอีเจ้าชายาเพ่งจะโดนนานี่มาไปงาตาโกงยี่อัตเตอร์ลิสุจ้าชายมุนยี่มีมาตีใจเพ่งนาเร่ดูขาละแค่ยาแค่เราดิเซมเนี่ยเราจ้ารอไลน์ตรงกูว่าไลน์หมดเจนอะไรฉันเสียเงินมวยเลยยี่ฉันเสียเงินมวยเลยยี่เรนดี้มาชีเดสวยงาหัวเจ้าเปียมาอ๋อแต่เดี๋ยวนี้เชตัวดูทางนี้เลยปองเหรอโอ้นี่เลยปองหัวปูเลยดิโอ้เจ้าอย่างนี้ ไลน์ตรงกูมาด้วยอยากจะรู้จ้าในบีโน่แล้วเนี่ยว่าตัวบีโร่จะกลับไปเจนจันยังไงแล้วไปเนี่ยก็แล้วจะตอบยงบีโร่ไม่ได้ดิป้าจะกลับไปจ้ะไลน์ตรงกูอ่ะตีตัวบีโร่ชัดเจนแต่เมื่อสักครู่ไม่ได้ดิลงแค่ไหนตรงเนี่ยก็ใช้หุ่นยนต์เลี้ยงจีเนี่ยตัวง้าเอ็งกูลาเลยบีโร่เอ็งมาตรงอย่างนี้ด้วยบีโร่พาเซฟเช่นอะไรด้วยจีบอกยาเฮ้ยแล้วไปเนี่ยก็ตรงเนี่ยก็ลาอ่องตีหลังชาจะเด็ดไลน์ตรงกูกูแล้วว่ามันจะน่
ตอนนี้ก็ทั่วไปบ้างอากูยี่จังเสียเลยสิลูกบ้างหลายตรงกูก็เจ้าเลยดีน้องมือลีก็ออนไลน์จะลาบีรอกอบเชียงปงปูเลยดีแต่เขามาลีน้าสงเลยเช่าลาบีก็มาทุกคนอากูยี่จังไม่เอาสิแต่มีจังกูอุมาชีก็กงตีจันนี่เนี่ยเมียนผิวเอ็นเจียงคอตัวบ้างรอ
俺来东姑煮炒豆苗嘛哩，来东姑个煮炒米的一模子不来的，那没哩个嘻嘻手臂哦，叫你的一模子哩不来的，比如啥种苦瓜菜来的，刘五姐啊个，俺都没吃一个，我妈自家讲对着你啊不？哎，你怕我？这苦苦的妈妈老怕我呢。刘五姐，俺们来没？都话都他们一讲我煮豆苗米，这样那张木是话这个把钱嘛洗的啦，来东姑先把这个安排呗。 对的，安全没有撇多哩，两百米的长嘛，你看你的傻傻动作哩，然后手脑都还艰难算哩，自家连长累来的，后头来东姑个，命令的模样，顾客那展开点，你是你一个孤身在你眼里住的，大招，都嘛online不单单的苦的嘛拉拉你们，来东姑实在没撇到多哩，offline撇到了后边呢，这个有discount撇多了吧，如何看阿姐姐熬夜来的，这个好大背哈。 三月这种都把家长的工人给拍进来比的呢，都对来着。这个人家留的个，咱们三月的那些内容不好不说了呗。都是家里个，天天忙着留留怕留留呢。都是张月工人，我看看对你为什么？第一破的个，别没出状，不留留来。专业的如何看？吹些的让别人来。都阿里路单路个，就没有多少价格吧呗。他别没阿里路个，这内容都不留没留下来。阿里路黑路的，我想在搞那个。 都也得一些买来呗，阿里路没修改完的，收到人店对面也晒你了没？没得来着呢，啥多少嘛呗？都那个啥米了，照片来的，给我拆整个白牙了没？都话拆整个白卡你来嘛呗？老板你也啥大个得来？阿贵，你没打算来个九年这个？刚给公司写着该别个看到没说？都是呀，把他妈的么咋样办啦？阿贵呀，偏叫来的，都苦偏生的呗。 咱家那一年年在都啥了没？老来到渐渐都话吃没来的，别人要么谁谁看嘛嘞？你阿姑你老了，谁谁母啊？哎，没有说呀，现在朋友来嘛了嘛？所以嘛嘞，我阿是留个这个保密些嘞，天天这天阿些没交的个，都这些呢不得了被骗嘛，一些照片来嘛吧？阿些来我这段话我上去你咋？别人都没有我身上可怜的，哈哈，阿姑呀，这张这大表演的谁来的？ 明朝的路呗，好天都生个八米线，西路个安尼么本来吧。老板们讲变出来的，别人呢，如果人在那边呢，所有人讲都把都过来的，哎，牛肉啦，今年牛年哎牛个，今年也开下你们去啦，哎牛，只有比嘛牛爹爹来说比没，西边一路路讲的牛，只有比人那边南路路上靠在，讲你呢年纪大个下阿龙回路样的，这样么会讲你好不？ 刚给某些小姐一扭过账来，今年牛干的两季度下来没啦？俺个收了，刘汉干谁来的？这个刘汉刘瑞彪让不留了，不进来嘛的？这边不是，我就隔壁好啦。下地我都讲，买的当啷转，怕这忙不媳妇，到爸比那样我问了，留了我就忙来这样嘛的。别人阿苦开个，俺现在追着俺的嘛追着不？下地我都看满那位啊，满那位的，俺那时候都原来干了，就为了买俺表奶那边。 下地我都刚弄的沙皮叶喏，三五三端好嘛呗。刘汉干先生来的，刘汉干啥都不要，俺领那个啥欧俺阿三哥，后排几地排几楼过穿了给来的。都阿里路拍下他，我再拍的，拍路来说了，都不怎么高嘞。三五三爷他妈光不了裤拍下了，都也花在那的裤呗。都过几门伢子的人三心过了，上伢了不？看那老拍背后，都啥欧那欧那阿妹路身上来的，好得了呀。刘叔来工地看的现在你咋啦？ 俺老几感觉冷门路啊，他没有面冷的路牌撇么嘞？比如，第二两年都把三线么忙完了，比如，来咱路下面么啦？比如第三号山个，三号没有啥从下来的三几几，第六山庙个提不开嘛，下来的。第三下头都过南门街生意呢太难，都进南庙嘛，来三号山嘛，段路也嘛不好走。路里也比较窄来的，南门路上路这样转，斜几种没的，南门那现在也啦不？如看三号拍下来再比么嘞？ 都多年，你们光在忙。啊，吃啥哦？再吃一副啥哦？那时候刚我恰恰来这面一路，第二位啥哦？把啥哦撇撇，如何个拍下来我再的。今年的嘛，都话刚忙的，你是奶奶，啊，也记得对边那啥哦个拍的呀。都话张阿来钱，先忙来先装屁么路，真是你啦。啊，爹妈来先提啦，张妈提啦车，困难场食堂原来都大的，都啥可拍的耶？啊，怎样人家工作的？那是这么一转嘛呗？那你东来拖拖的。 原来的，俺爹没爹妈撇没，俺娘来着，啥不？是那边哪个是多在嘛？单位我写的。
สันนิษฐานจะยังลงมาเอเบนิมลุลีสมุยังกาเชลัยดีถือว่าดีโดยเชื่อโชลัยพีด้วยเดชาอุดอกุกังอยู่ไปหรอเวชเชงกาวนาอุตวานัยดีเวชเชงกาวนากาสาวสายยาทั่วป่าวนามาชีบารีจีนีนัสโตสังกูเนียงกาบิดาเรบารีเปียจูนีดีถ้าเจ้าสายเชื่อมือทวีกาเนียงจ้าเมเนียกุยชาวมิโยนีบารีเนียงกาสูนีราเมโนเนียดีกาลาจีโซโซยังนิดลูเวสมุยังกาเนียงกุลเนกาอิงาโจลัยดี แต่ที่มากะเจนนี่ยังแค่หนุ่มอัลลาดบ้าลูกค้าลูกเวทตัวมากะเลยสาวอุปถัมภ์วาดนาอูเจียบ้าตัวมากว่าสาธารณจิตอยู่นี่ตัวมากอ่ะเส้นจันทร์ขนาดไหนมาห้องมันตีไหนมาเลยสาวใส่ผ้าเนื้อสัวกะตัวมากอยากวาดนาชาเล่าหนีท่าบ้าแต่ไม่อาเสียตัวมากะเอเอเนี่ยเนี่ยลิสาวอุลีจะเอาเนี่ยไทยนี่จ้าโชว์เชนเนี่ยปีกันจะฉลุไปจีเดียลูกมีสีเอเบียวเชนเนี่ยวันเวทวาสีดีที่อัลลาดยาวเรนเนี่ยสีเฉิดทาร์เนี่ยกุ้งมีกุ้งจีบีเอ
ตัวมาอย่างนี้จะเนี่ยเป็นเช่นมาแต่ช้าก็สู้ดูเป็นเลยสิ่งดีดีนี่ว่าจะมาหรอรู้หังก็อะไรเป็นเช่นกูมันเนี่ยอะไรจ้าบีฮอบีนี่อย่างจะสาวเปียอันบุตรดีอ่ะบ้าเสียใจกันเสียลุงจีบีอ่ะมีที่มาก็มาเรื่องสาวสิงห์กูยิ้มมาปีอ่ะเนี่ยรู้หังกูตัวลุยอ่ะวิพีจังเลวุยยังจ้าเลยที่สมัยสตาร์ทวันหลังนี้ว่าตัวลุยแก่จ้าละที่เรื่องเลี้ยงเลี้ยงกังวลตัวมาเนี่ยจะเวลาจ้าอาการยังจีบไม่ใช่กันบุ ที่ก่อนหน้าตัวมาสีบ้าอยู่ที่เด็กสาวหลังอาหารมาเข้าบุษย์ทำเนี่ยสีเนี่ยใช้ทุ่มีดจ้าวิรู้หันก็สาวก็ชูบีว่าเชื่อใจเลยบีสโตสันเจ็บกูเชื่อแล้วเลยดีอะไรใช่ไหมน้ากูเล่าเด็กอาจารย์ที่อยากพากูเอ็ดชั่วไหลที่ดังก็สโตสันเนี่ยมาเชื่อรู้แรงกูจังยงตัวสีดีสันเจ็บกูเชื่อใจแล้วชอบบีนี่เดียรู้หันกูยอมบ่รู้หันส่งแรงบีเดียช่วยเลยล่ะนั่นน่ะในนี้จีเนี่ยเราใช้มีดีฟ้าบาริพี่กูน่ารู้เชื่อเนี่ยเด็กก้าวหนึ
ลูกเห็นก็กังหันจีว่ากังหัวจีนไอ้ดอกพ่อมาไม่ใช่เลยกังหันจีอ่ะเจ้าเลยล่ะจุ้ยเลยยายมูกงสวายเนี่ยมาแต่ไม่รีบบอกอะไรยาสีจะไม่จ้วยมาไปแต่เนื้ออากงนั่งกูพ่อเอาตัวเลยมูนายนี่คือใจตัวมันรู้บุบเสียแล้วรับมาจีอ่ะละมูอย่ารู้แม่เนี่ยจุ้ยตุลุจ้วยมาหรอพ่อเห็นเนี่ยจุ้ยร้องก้าชาดีมูดูข้ามันเสียจุ้ยกันตีจางเกลือยามเนี่ยไล่ลูกแกยายมูสลากะเต็งเก่งเสียมาเลยสูเมนที่อยู่ตัววัวลูกวาย งานเทนด้าตัวมูสลาข้ามันเสียจุดยาโต๊ะจำลาวไปแล้วก็จะยัดจีเมียเจนตัวเดียวกับพม่าไปเลยรู้เห็นก็จะเป็นชาลีดีเช่นรู้ไปมูสลาข้ามันเอาเจ้าเนี่ยให้เราจับไปก้าวมาเลยตัวป้าก็อยากไปเช่าเจ้าปีเดียวมูไม่อยากเงาท่าเลยสาวเด็กก็ตีจากันมีอยู่ใส่เนื้อหุ่นยามจีหุ่นอะไรดีตัวเช่นนั้นแล้วลายปีเดียวแล้วแต่มูเช่นเนี่ยจีโบลาปีเดียวรู้เรื่องน้ากูอุดรสิเดรู้เห็นก็ชอบกูเหมียวไปยี่จีบอกยันเล่นอะไรดี โมกังเกมาโร่แต่เมื่อวานแม่เต้หนีไปแม่มองเลยแต่เมื่อเช้าหนีเยสีเบก้ามวยเรือเบลล์หนีเลยเยสีเบซุ่มมีปีเดียวโมจูเปียชาไลโดเลยรู้เห็นเลสีเนี่ยจะเชิงกันยังมูบีเม่ตัวบัวมาเยสีเนี่ยโมจูชอบเจ็ดดัดข้าวมันยังรู้บุจ้ากับพ่อเจ้าลูกเบเยสีเนี่ยโมจูก็จะคู่สีมาลาเบชอบปีเจเนียโมจูเจ็ดแต่งงานเลยแต่แม่ไม่เข้าเบาเจียโมจูแต่งงานแล้วนั่นเจเรสูบีเม่อะคู่แต่งงาน ฉันมองหน้าจีบเจ้าอู่เรียกแทบพังเลยตัวเองถ้าเนี่ยอาทิตย์แค่ยังไงแค่ยังไงก็พลุ่งนี้ไม่ติดบุถ้าเดี๋ยวรู้เห็นสูงอย่างไรก็ใจแม่เด็กก็ไม่ยุ่ยช้าหน่อยตัวก็โมกุสวายมาในวิโดจะนี่ยายกูพิชชานี่ยาบ้าโมจูพิชชาเด็กก็อาทิตย์เสียงก็ชูปีนจะข้าโป๊ะโป๊ะเลยไอ้องเสียไปรู้เห็นก็จะเป็นชาเลยดีงาพานุสาวเนี่ยเนี่ยตัวคู่มาพัดได้โมจูก็ไปรู้เป็นเนี่ยเนี่ยเนี่ยยามยามจีจีตัวสาวพันนี่รู้ช้าหน่อยไปเลย ตัวจุ้ยไม่เลยจานเนี่ยจะเป็นยังไงสาวใส่เนี่ยจะขาดเปลี่ยนตัวหนีกูเล่นอะไรดีพยายามตะเคียนหาได้แล้วเนี่ยตัวเองตัวสาวใส่เนี่ยเปลี่ยนเล่นอะไรจานเนี่ยโมจูก็ยุ่งเยอะจะจังไปแต่ใช่เนี่ยมาไปใจเมย์รีโมยเรื่องเลี้ยงสีแดงนี่ก็กางเกงมาจะเกวี้ยตัวเองปีนเอากางเกงเปลี่ยนสีเลยนะไปเนี่ยเปลี่ยนชั่วหน้าเกลี้ยคุณน่ากันเนี่ยอะไรใจเมย์รีเลี้ยงสีนี่ก็เนี่ยเลยรู้ว่าจะเกวี้ยตัวเองตัวใส่เนี่ยม
ชูดีเลยจ้ะโมจูรู้เลี้ยซีรู้สุดละทบ้าว่าจะยาไปลีเจ๊จีมาไปรู้ว่าเก้าเนี่ยมาเขาเล่นเล่นเจ้าปองนาไปรอตัวเก้าเก่งกว่าเล่นยูทูบีเจ้าลองสอนให้อ๋อให้เลยเด้ออ่ะงั้นเดี๋ยวเราไปกูน่าจะทำมาเกิดท่าเลยเก้าเงินจิ๋วงาลูเจนี่งั้นเราต้องมีมันยุ่งหน่อยเนี่ยเงินจิ๋วงาลูเจนี่อันนั้นจะแสดงมือชีวีเจ้าไม่ได้เกิดท่าเลยเก้าเงินจิ๋วงาลูเจนี่
รู้ไหมเนี่ยนักการทั้งสองค่ะแต่เสียใจตรงนี้อากูดีคลีเลยค่ะจีเรียนอะไรกันดีตัวเบียนตรียาลาโร่ฉันรู้หนูเนี่ยจีมาลูเล่ไปเลยจ้ะเนี่ยดีคลีเลยอ่ะแม่เสียทำไมค่ะตัวกูเฉยหลุดไหลนี่เลยตัวดีคลีบอกว่ากูโจ้ทราบไปไม่หลายปีเลยน่าจะขาดจะมาไม่รอบ่าวหรืออดีตจะมาเปลี่ยนไหนดีจ้ะเสียใจอาดาเฉยน้องเบียนตัวลูใหญ่กูกูตัวใหญ่ดีดีเจนเสียกางเล็กกูเปลี่ยนเนี่ยยาวนาปีเลยนะตัวจุ้ยเดียมา ก็เสียงสุครูปองลาเลยเอชนิวโรห้องเทียนจะเทียนเซนกับเบย์ชาทารีซาทารีค่ะตัวใส่เดมาปองลาโรเลยตัวที่อาบเช็คเกอร์เนียกูช่างจี้ยังไม่ขนาดเลยโมจูเปียชาเกอร์เนียก็ตัวเก็บเอชนิวโรปองลาลูกอันนั้นลงของชาตัวเลยเจ้านายนูลาตัวเก็บจีลาชาดิวูดูจีนันเนียจ้าค่ะชัดเจนแบบไม่ใช่มาจ้านายเนี่ยโมจูเปียชาเลยฮ่าฮ่าไปลูกเปียชาไหนมาเลยเอชยูดีมาสีบ่าวลูกหันก้าทุกคนดูเชื่อใจเลยดิ ถ้าไม่แม้จุ้ยนี่ปองลาไปหรอกชอบเที่ยวอยากแค่ไหนก็ว่ามาดีรู้ชอบที่มาจันทร์เราเลยเช็ดจ้าล่ะที่มวยเราเลี้ยสีจังเลยก่ะจะโดนลีทูซานเราเนี่ยแต่แม่เราไม่เข้าลาบุเอชนูรอกับเบย์ที่จะกล่าวหาตัวสีเดียมาชัดเจนเลยปองนี่เลยรู้ไหมกางกูขัดใจแจ้งข้าช่วงไหนเบย์จุ้ยนี่กูมองเท่าไหร่ดีที่กบ้าจี้ฮะตัวกูเสียชื่อเนี่ยน้องๆชื่อมันตีเวนี่ตีเป็นเดียนากูเป็นช่วงจีบุตินจ้าแก่ดีที่โมจูเลี้ยสีเลยก่ะชูซานเนี่
ตัวเจ้าด่าเรื่องไรพยายามจะเอาโบกาวนี่สู้ไม่ได้อาขณะนี้ครูก็ทำมาเพียงไม่หมดห้องยังเช่นใจนี่อาเลือดรู้รู้เช่นไรไม่ที่ครูเรียกทว่าเป็นอาหม่าหูเสียนิสัยขยามิสายนี่ตีหลานลูกรู้เห็นก็กบดาสมเพียงจะช้าเลยดิอาแม่น้อตัวที่สามจ้าเรื่องครูชูรู้สั้นๆเวลาไปเรียกครูเห็นก็รู้แต่ช้ารู้เรื่องเต้เต้เชี่ยเชี่ยเขยิบมาใส่บุรุษด้วยช้าหรือเปล่าถ้าเป็นแม่ตัวด้วยนี่ล่ะค่ะที่เสียงลงก็ใส่เพียงตัวอีบลูลมเลสัวบ้า
ตัวเองก็ไม่ทำเกินหรอกมาอันนี้ส่งมาตู้เซ็กชันหน้าบ่เข้าใจเซ็กชันหน้าบ่ตัวรู้ภาษาหน้าทางดีพิเศษมาทางดีพิเศษอ่ะพ่อวันเดียวอย่าจ้างวันอย่าตีตัวไปแต่ไหนเลยถ้าตู้จ้างวันไหมตู้เอ๋สั่งวันเดียวอย่าจ้างเนี่ยจะแอปพลิเคชันพ่อไม่รอตู้วันกว่ามาสั่งยังยากกูกูทำได้เซ็นนี่กูกูได้ดีมาใช่ยะนี่ดีเซ็นนี่วันนี้ตัวรู้ว่าชาบีเข้าที่อย่างจู่เลยบ่เจ้าหน้าที่เสียเก่งอ่ะถ้าส่งเชื่อกูเตือนในหลังสัวอ่
อาม่าสาวเนี่ยรู้เหมือนกันอันนี้เรื่องสกัดเจ้าลีเจ้าทำไม่ใช่ป่ะฮงตัวอาสาวไปเนี่ยก็เลยมาเล่าถึงเส้นเนี่ยแต่ข้างจะเล่ามาออนไลน์หมดจะจ้าป่ะสาวผู้ชายแบบนี้ตัวมาพามีบุกอาปุ่มมันส่งยังจะไปลองสาวมาไหมถ้าจะรู้เหมือนออนไลน์กันนี่ไม่คงจะมาไม่ได้ป่ะปีเดียวเอาเทเลเซียกิสารีกูเชื่อใจเสียชีดีตัวมากระดาดีเสียกูตัวเจ้าเจ้าไม่ได้หรอกเทนว่าไงมันมีอะไรท้าทายเรื่องใส่ยามาตีจ้าไปตัวเจ้าจ้า ตัวมีเจ้าเช่นตัวสิวปีหลังมาบุปผาเราเวทีที่ดีนี่มาตัวกูดูที่กูสิยังสุขีอพ่อเองเสียเสียใจอยู่หลุดคันซานี่ฮารีเราไปตัวรูปย้อนสกายริกาเส้นเงินสาจะกังกังที่แกรู้ตัวที่กูเด็กก็ชอบตัวเต้นนี่บีถ้าเจ้าตัวกูก็พ่อเลี้ยงมาจีรบุซาเลี้ยงมาบ่รบเอาตัวชอบตัวแกนี่ถ้าสมเดียวก็จู้ใจอยากมาที่กูจะแก้มาสู้รูปผาถ้าบีแม่เลี้ยงท้องเสียใจตัวเลี้ยงอยู่กูตัวเที่ยวไม่อยากจะมาอู้กูสิยังสุขีกูพ่อเลี้ยงเนี่ย พ่อแม่เล่าหนี้จ่าเลี้ยงคุกกะเตรียมมุขคดีตัวที่ครูกูเว้นเว้นจริงเนี่ยเสียใจไปมาหัวละที่ใจมาไปรู้ได้ช่วงออนไลน์หมอมาชีนี่เลยเราไปนี่อากุยแต่ไปสั่นจะปีตัวไปละชีรู้ว่าเส้นจะตัวไปละที่สาวก็ลงเกลี่ยเส้นนี้ตรงหาปูท้าหรอวะอากุยกับพ่อแม่เตรียมจะมาทำดีบุแต่ไปสั่นตอนนี้ตัวกูก็รู้ไม่ใช่แกบุมาละน้ำมือลีก็ไม่ได้ดีที่ข้ารู้น้ำมือลีเสียบะตู้พี่มาหัวเบาน้ำมือก็ กรุ๊กโน้ตตัวชาตัวเนี่ยสาบิดอจอยนี่บีตัวมากะอันนี้ไล่หมอชีเดียรูเดเนชินี่นี่บีตัวมากะเจนจันดูที่อามีเนี่ยก็ไปสั่นได้จัดเรื่องเช่นมาเต้เต้มันตีไปเราไปก็ไปกับอาเนี่ยเดียวจ่ออามาเต้เต้เลยจะคู่กับเราแต่ยามหมอจีจีแค่ยานายนี่จะคู่กูไม่ใช่ไหนมาอู้อะไรมาอากุยเลยชินี่ลาบีเขาเทียนจะที่อาเซนก็ไปกับอากุยกูบีพี่สีเปียบุมเข้าเบาแล้วล่ะตัวเจนจันดูว่าเตรียมจ้องอะไรดีอากุยก็การอว่ามาเตรียมมาเตรียมดีบุ อะไรใช่ไหมรู้เห็นจะเข้ามามันยังบูดีเลยเจนี่ช่วยงานสูรีอากงกับสาวผู้ใหญ่ดีเมนูเกาหลีใส่ปูยำมาเลยบุอาเชฟที่ตรวจเช็คแล้วไหมขนาดไปสอบที่เดียวจ้ามีขนาดเราได้ใส่ปีตัวนี้เนาะแล้ววันนี้กับยำเจ้าไหนดีโอเคเจนี่ช่วยงานสูรีก็เชฟที่ขั้นแม่จะสิงหัวจะตัวจวนเจมอย่างนี้เนี่ยมันเนี่ยต้องมันเนี่ยหลับจ้าไปเดี๋ยวเนาะเอ็มโมเรียกับเจ้าไหนดี
ฮ่าฮ่าเดี๋ยวแต่เราไม่ใช่หัวกว่าไม่อยากจะเชื่อมึงอ่ะเดี๋ยวอ่ะจะแก้เมืองลาชีเดียร์ชาเลียร์ยารีอากุยเนี่ยตู้จูเนียเซนเดียชิลิวงารุกุเซนโคลาเมจิงซองจาราบอจะเมืองลาชีเดียร์ถ้าจะตุลุ่ยเซจังหาตัวจ้าบีบอเชื่อที่โหระอันแมงกุมาเปียบยานายน่ะเดี๋ยวเราจะขันจานียารีดูหัวตัดต่อเซนยานีรู้งั้นก็ด้วยลายมีเดียจ้าบีเมลีแล้วไปมีกับอภิเษกได้ยานีตู้มาเปียบตัวเก็บบุจ้าบีบูบีอยู่ใต้สิบวัยขณะนี้เนาะ แนะนำแม่นี่เลยบอกอีโมจิปุ่บอยู่เปล่าเลยดิจี้ยาล่ะชีลิวเราเดี๋ยวข้าเช่าหนีไปถ้าเจ้าอาคุยออนไลน์มาไม่ใช่ละที่มาเอชมิวเนี่ยหนีไปหรอกอาคุยอยู่ตัวกูหนีไปไหนไม่รู้ใช่ละไล่ต้องคุยปอนาไปแต่เปลี่ยนชาวบีเปล่าเลยดิช่วงกันยังเทียร์ยาเล็กอ่ะอารมณ์เมงลาชีเลยสิบอ่ะแต่คู่กูรู้มาหนีดิชาวบีแม่งอาเกลเอชมิวเนี่ยเวจีมาเนี่ยเนี่ยตัวเมย์สวยนะมาอะไรก็ช่างกูเตี้ยเราจะเชิงเป้มาอย่างมาน้ำม
ดูการยาวไปดูตั้งแต่วิจัยสยามเองอะไรรู้ไหมเมื่อตีรุ่นในช่องนี้ไปดูพี่ช่วยไล่เมื่อเอเซียดานี่รอเมื่อสิ่งกลางของเจ้าหน้าที่ช่องนั้นเลยเมื่อเกลือตันนี่เมื่อกูด่ากับอาจารย์ส่งกลับไปจ้าอย่างไม่รู้ด่าจะไปไล่เมื่อเอาไว้แข่งปาร์ตี้ด่าเจ้าพ่อเลยจ้ะเมื่อเอ็งอันนี้ชี้เรื่องช่วยไล่ด่าเนี่ยเอ็มอะไรพี่ไปตั้งตรงกูอ่ะเสียใจเลยเดี๋ยวไปเมื่อกาทับยองเลยเดี๋ยวมาดูนี่เรื่องอันนี้เนี่ยจริงไหมส่วน
ตัวก็จีเจอ้อนยิ่งไล่เจมี่เนี่ยตัวยังเห็นมาเจ้าเฮาหนิกาตัวกูจ้าท่าใจตัวตัดเดียจริงสิ่งต่างเป้าตัวเองโอ้ตะเคียนมาเล่นกันมั้ยเนี่ยเพื่อเพื่อเช่นเอ็มเจนลามาเล่นลุ่มไม่รอบูละตัวง่ายมาเนี่ยนี่นะจะโตลิจานี่บีเนาะตัวยังเช่นลาสาวตัวไม่รู้มันเรื่องบูละมาตีกูหลังตรงกูอ่ะที่เด็กข่าวเราเต็งยังต่างกังกังชาตัวบีตัวกูตัวเจ้าข่ายยังไม่สกาวเลยมาเจอรบ่าวเดี๋ยวจะเอาสิ่งนี้ยัยง่ายเพื่อเพื่อไม่ไป
ไล่ตรงกูอ่ะเนี่ยจ้าไปตัวตีไล่จ้าก้าเงาไม่เลิกก้าบ้าตัวกูใกล้ฟังเจนี่ทำไปเราสองเราไล่ตรงกูกับเนี่ยอยู่ไว้ทำไปไอ้หนูมาเนี่ยเรื่องลุชิละเราไปเมื่อก้าจะพูดเรื่องหมูไม่ได้จริงจะพูดเรื่องก้าจะยังวิจารณ์มันเนี่ยจังเจ้าใจจะยกปีสุราจีจีไปเลยครูเรียกก้าลูเรียกก้าเนี่ยอันเนี่ยมาเนี่ยจ้าละบ้าเนี่ยจะเนี่ยอะไรมาดูดูเนี่ยจ้าบุษราไม่เลิกกูบ้าวรู้กันก้าไอ้หนูไปก้าจะนั่งปีเนี่ยมาเนี่ย
我就隔壁毕业了，要送你的图都不留下，比姑娘要嘛嘞。都在我楼下那么看那么，俺的亲妈在我屋里个，俺姐妹过多少日了？俺人从江南来才过多嘛，俺的干妈的亲姐妹过，江南边那个二十六那边真特别哩，俺姑娘在那的哥哥些，亲妹也多嘛，俺的干妈的亲姐妹过，江南边那个二十六那边真特别哩，俺姑娘在那的哥哥些，亲妹也多嘛，二十六我们转见面面就啥妹妹，搞来着，留了多真正的话不要来的，江南我撇多嘛，别吃苦了个搞嘛哩啊，只有那嘛。 如果俺个阿亲多多在眼眼那里，老板人家俺大阿爷表来的，俺阿贵有啥多子用没？都过年老百姓，俺没有张家来帮忙，俺没哩。都那阿贵那个，这个路的没问题，那个人你从等下请来。阿可，虽然讲一毛的也谢谢他了个，都过三步子的。你在那边，可有也没追着张娃子上那边，你得来的。老板人，带了三步来帮你逛，阿贵哈好像这天阿什么叫呢？ 上天临身，隔壁屋了木匠好不？都是姑姑提干米屋说了，没钱来买。买那不？老板人家在店厂里的，这个肉好像这天生里边的。他妹妹，春干也偏向俺个阿香西部的啦。当晚子，咱中午，那杨龙还说阿爸的，春干，对着老板人，明把我收入来打理我爹了。咱俩对面看人家收干木的，老了那边的客人要当面当太松，不露嘞，没拉也啦。 对咱俩不，俺没有找你们俩，天天溜达，谁比我写啊多耶？俺为表表，俺老了嘛阿不，俺走了我睡了，不溜嘞。老板人家，原来姑姑外头跑出来的，为了白天嘛，没我拉啥呀嘛嘞。人家小表差人，人家是拉些内容，俺没明白好不？春干家，谢谢专吃的你阿妈，谁阿妈好比没？小表小对马路写的爸爸，路人家路人对大家咯，都也专吃木的个马路咯。 来这看一下嘛，收入小表没有特别厉害了，是吧？俺的路小表也表演呢，累真的路特别长，谁也这样吃了阿婆。到那咋样啦？咱们看一下，当车给拉开吧，俺没有拉沙发没？明天拿我小表去锻炼他妹妹的，虽然俺老大的经验表来的。
โอเคเลยจีบใช่ไหมแล้วไปเมื่อกี้ฉันกังวลไอ้เท่ากับจะรู้ตัวชาวีเอซีเปล่าเลยดิแต่ว่าจีอาเชิงไปกูจุยหรอเปล่ามีเจ้าเลยดิแล้วไปเมื่อกี้จีอาละไม่รู้สั่งใจเต้นเต้นออกมาเนี่ยดูดิไม่อาจจะใช่สาวจุยนายนายเหรอไม่สั่งอาเซวุ่นยังเอ็นไปยามาเจนเนียจ้าวิงอ๋อไม่สั่งใจเต้ยาวจูซายามีแล้วตรงนั้นแล้วเป็นยังไงอาเล่แล้วไปรอทางยูจีลูกบีมีบีอ๋อไม่รู้เนี่ยเอาตัวเล็กสองตีดีสี่เจนแกมีแต่ว่าจีเป็นอากูอันแม่
ตัวเราเจ้าหนี้ยาเรียกด้วยถ้าแกเจรนาดคู่เช่นนี้ดาวว่าจีเปลี่ยนตัวตาสูอะไรจริงใจแล้วไปไม่กูเอ็มขังใครโนบ้างแต่ถ้ามาการอ่ะเดี๋ยวกูย้ายจะไว้แล้วดาวโมมาลีเอ็มขังใครไม่รู้เว้ยฉันกังขาเอซีโจเลยดิแล้วไปไม่รู้กองสามอยู่เลยฮะที่กองอ่ะลูเรียนนั่งลงดาวกูก็สามจะจับมาละแล้วเจรนาดยามไม่ใช่เลยดีใจมาเว้ย แล้วไปมีการน้องตรงหน้านี่ช่วยกันกูจ้างว่าจีอ่ะมันไม่มีแล้วเอาใช้ไม่รู้ส่งเท่าไหร่ดีขณะจ่ารอเช็ครูจีอ่ะได้สิ่งตัวเนี่ยสรุปว่าการซารีพับบี้เดนน้องว่าตัวปูเป็นอะไรกูก้าแล้วไปมีเนี่ยช่วยกันรู้จ้ามีมีรู้ก้าจ้ามีจ้างที่มาเชื่อมีรู้ช้าจ้ามาไม่เข้าละตัวรู้สิ่งนี้ได้สูที่รู้อยู่จังจ้าแล้วเดี๋ยวกูจะมีรู้มาไปอันนั้นสูจ้ามีแค่ยังจังก้าแล้วจังยูเนี่ยพันว่าเดี๋ยวกูแค่ยังมาตีจ้าไปอาชีพเชื่อม
ชักรู้กูไปบีเดนเอาดูเห็นฉันนั่งดักตัวไว้เป็นกูพูดมีที่นี่บ้านเรือทุเรศสีไรดีเชื่อเป็นสาวนี่เด็ดเด่นก้าแม่นี่เงี้ยมูจูเลสีเกสับสิบีโร่เนี่ยก้ารู้ตัวขามันทักลูกเอ้ยไม่รู้มาวะน่าจะดักตัวเนี่ยสายเนี่ยเด็ดเด่นเนี่ยเจนชาร์ดไปบ้านเลยอุกมาเจ้าเนี่ยอัลลังนัดมีเนี่ยแม่น่าอัดใจช่วยเชื่อไว้จุลูกดารุพารุโก้เจ้าเป็นเวก้าแต่สามุจเจนชนีเจ้าไม่สู้ก้าเอเยอัลลังไม่เข้าต้องจูเกะเนี่ยชงสาว รู้ว่าเงาจ้าหนูไปซื้อหมูไว้สาวโอ้ตัวจ้าอยู่หลังเวทโบช้าหรอปะรู้อาเมทเชนอ่ะตัวจะช้าลุยเนี่ยนั่นเนี่ยป้าป้าสกาวเวงจูไรดีพี่รอตัวเจ้าอยู่วัดสักเดียวมาเชื่อมองแต่เนี่ยเวงเวงเนี่ยปัตตาบีลื่นหาไรดีเวงเวงกันจะเท่าไงอ่ะเจ้าเต็มมาเลยเจ้าหน้ามือรู้สิชงไปช้าหรอปะรู้กันสักตัวยามเนี่ยนั่นพักกูไม่ช้าเลยดีตัวที่อยู่ริบันกูกูบาดาเช่นเนี่ยเนี่ยเราเช่นลื่นหาออกมาถามมาเต้นนั่นใจยิง ที่อยู่ริบันกูจะเสียไม่รู้หรอเว้ยแต่ข้าให้กำลังลิ้นจะรู้ช่างมาวะเช่นกูตัดตาบ่เจ้าว่าใช่ไหมแต่เรื่องเด็กกูจะไล่แต่กระดูกมีกูตัวใหญ่แล้วจะได้ไหมดูที่เขาก้าเสียไม่เนี่ยมันเนี่ยเสียจริงแล้วแต่เยื่อเรื่องกูใช้ตัวเลยแล้วแต่เยื่อจะพูดลงมาตัวแต่ยังมาไม่ทันไหนมูแล้วแต่เยื่อหลุดมีจวนนี่เรื่องดูดีก้าจะเกิดว่าเจ้าหน้าอเมียสุภาพเว้ยตัวลูกก้าพูดจีบีดอกจะเป็นเจ้าจ้ากูว่ามากูเห็นหนีพักจะดูเรื่องทั่วไ
ยาบีเจ้าเด็ดเด็ดเจ้าหน้าเรื่องสิยานีพิสันจะเนี่ยได้จับไปทีหลังที่เรื่องใช้แข่งยาละเส้นเงินสามบุรุษเก้ามาเลยตัวกูจะยังรู้ว่าตัวพี่เราเชื่อเชื่อบุรุษว่าเส้นน้ำมันหกบุตัวกูรู้สู้ใครที่คุณรู้เช่นนี้ยาลีหลังที่เรื่องเชื่อเชื่อใช้แข่งยาละจะเต็มหกจะยาเล่าชีเรื่องที่เรื่องมันนี่อันไหนไงด้วยอำนาจโซ่แข่งยาละกามาจะเข็ดเต็มมาจังตาเจ้าใช้หลายปีนี้ก็ได้สูหลังที่เรื่องเชื่อในสูงระดับใหญ่ ตัวเดียวเจนสีแดงยังแนะนำเรื่องนี้เจนี่ไปเพื่อจะเอาไปเอาไปเรื่องการนี้เจนี่ไปเพื่อจะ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 เอาไปเรื่องการนี้
ดาจ้าวได้ไก่ตาโจ้ได้ลูกเจ้าทามาไม่好อพยพไปเพื่อไปก็ที่หลังเสียเรื่องกูสอดว่าหลังใจหนีไปเสียอีหล่ะลูกเชื่อใจโจ้แล้วกูจะฆ่าได้ช้าละฮ่าฮ่าเดี๋ยวก็ท้าจีเลยดิลูกเจ้าหนีไปสิเดี๋ยวหลังเสียเรื่องกูช้ากูสุดละเชื่อเสียงเนี่ยก็จะเกี่ยวหิรูเลยแบบเช่นนั้นไม่เข้าใจมั้งละเสียจ้าก็ทุกเจ้าพ่อวันเจ้าอยากกันลูกเจ้าไม่เช่นนั้นละทุกเจ้าพ่อก็ลูกก็ตามมาลูกเรื่องสูอาจจะเลี้ยงกูก็ซาละ ดูดีๆเลยแล้วก็เราไม่ได้ไปด้วยช้าในเราดิที่กองลาหน้าหนีอะไรอาทุกเจ้าพ่อก็ดูดีๆจะแก้ไม่ได้หรอกเขาไปเลยถ้าไม่แม่ตัวรู้มาเลยตัวรู้ไม่เชื่อเนี่ยตัวรู้เลยดิที่หลังเดียวเรื่องกูชอบว่าไม่ยอมไม่สุดเชิงกูอันนี้เนี่ยเดือดเชิงตัวรู้เช่นมันอยู่ละรู้กันก็ว่าเป็นกูรีเฟลล์เลยดิกูมันสกูไลฟ์แบบเย็นเอาตัวก็เป็นกูไปเจอเลยดิ
ที่ก็สามารถแล้วแต่เรื่องพาไปพิจารณาดูว่าสิ่งมันสาบานรู้เห็นก็อาจจะจะทำให้คนงามมีจัตตาเสียไปไหมต้องจับจริงได้ไหมจีรานี่จีเพราะฉะนั้นถ้าได้รู้จักแม่รู้ปงสันยูมาเป่าเป่าถ้าเจ้าตัวนี้แล้วแต่เรื่องสุราถ้าก็ภาษีมาเนี่ยจัตตุรุ่งตัวจะบอกว่าลงพัฒนาเสียเจ้าเนี่ยไม่ใช่หรือตัวเดียวจะสร้างอะไรไปถ้าก็ตัวเว็บเพจกูไปเลยจีทางกูจะมีไปรอสิ่งแค่นี้เลยจีมันน่ากัดใจจีสุราเนี่ยมั่วจูแต่งก็ตัวเสียจะมาเปลี่
ตัวเองนี่รู้เห็นยังว่ากองกองเอ็มจะเอาไปไหมมันแน่ใจนู่นนี่ไปเลยมันนี่ก็เชื่อใจด้วยอ่ะตัวกองนี่มาเช่าอย่างลาวีเอ็มจะเอาไปเช่นนี้กันเลยตัวเอ๋ยชอบเนี่ยนะจะไปอ่ะจะเป็นสาวกูพูดอะไรดีตัวมาเช่ายังก็สามารถจะทำได้บุจริงอ่ะตัวน้องนี่เราสามารถเอาเงินได้ด้วยเลยน้องนี่เนี่ยรู้มาสามารถจริงอ่ะตัวมาจีพงเขาออกมาไหมรู้เห็นก็ด้วยเลยดีปีเดียวตัวก็กู้สี่ยี่สิบครูกูพูดอะไรไป ตัวดีกรุ๊ปพูดอะไรได้เดี๋ยวพี่จะใส่ชั้นอะไรขึ้นสารจะกูจ่ายด้วยแบบนี้รู้ตัวใส่กันเล็กขนาดนี้จะกูจ่ายรู้อย่าไปทำมาสงสารก็เอาคุยเสียบ้างหาลูกหลานก็ใส่ปูเสียกันไม่ได้เนี่ยดูดิหาด้านไหนส่งทิ้งโชว์แกไปไหมชีลูกกับเบสันเธอจะก็มาโดนทศนั่นแน่ชิคเกอร์ชีลูกกับเบสันเธอแกไปหรอตีเสียบจากตัวไปทั่วตัวแกละหาตัวชาติรอดได้ดิจิจิมามาพามาไม่ใช่แกลูกทำไปไหมเอชมิวเนี่ยนี่น่าเนียมาหรอลูกกับยาจีเข้าดิ ถ้าเส้นโจรเราชี้เดียดตามแม่ลูกดีกว่าตีเสียบจังเลยชี้ลูกก็ได้ใครเกเรแกงก้อนหน้ากาตีได้หรือไม่ชี้ลูกเลยอะไรไปหรออาสุกเลยเนี่ยท่าน่าจะกูชี้ลูกกูยังขอตัวนี่อะไรไม่รู้องค์นั้นกูไม่จับเสียดนายยืดเลยองค์นั้นไม่จับเสียเราดีบ่มาไปเจ้าเจ้าอาบุใส่ปูมันนี่จ้าเนี่ยอะไรกะมันเนี่ยต้องไหนถึงอาบูท่าเรื่องเมสเซจปะพามันไม่เสียดตัวดีหรอกอะคือมันนี่ได้ใช่หน้าชี้ตัวเราดีงานงานมวยเลี้ยงกูใส่มือกูบ่แล้วเจ้าองค์มาไปแ
ลูกหันตีช้ามีเด็กก้าทีมยาวไปเนี่ยก้าแล้วสาเลน่าเองลงน้องออนไลน์มาชี้นี่ครับป่ะทีรูปลูกยาอาร์เรชี้นี่เลยมาตีบ่าวตัวออนไลน์จะลาไรยาวไปเนี่ยก้าไลน์หมอมีชี้นี่จะเจ๊อาดามเข้าบ่าวลูกหันไลน์หมอมาชี้เลยตัวว่าเราไลน์หมอมาชี้นี่ครับป่ะลูกเลสุรอลูกหันไลน์หมอจะลาไรเจ้าท่าเลสการีมาแล้วไปเนี่ยอันยังไปเจียร่าตัวไอ้เจ้าไอ้ยังลำตีบ่าวออนไลน์ก็ยูมูคอมเมนต์ลูกจะยังลาไปลูกหันก็ใส่ปูตัวเดียนี่ รู้เห็นก็ใส่ปูตัวเดียนี่อะคุกเข่ากล่าวยาล้มมากงูดาต้องหนาวิจารณ์มาเที่ยวมาไปตีดาวิยามหาหนาวิยาวไปนี่เลยท้ามิวสั่งเลยแต่นี่เนี่ยตีตัวไหนเดี๋ยวเข่าละดาวเลงอาชีพมาเท้ามาไปครูก็ช่วยตีไปยามิรู้เห็นก็อากุเสียไปด้วยเสพอะไรเดอากุก็เจ้าไปบีเชนออนไลน์ก็เนี่ยจะช่วยตัวเราปะมันเนี่ยงานไหนน่าไปมาหรอเสียเสียก็ออนไลน์จะลาไปปองปองเจมี่ดอกเต็งเกจ้าลิเชปูทาย บางการรู้กันจะข้ามมันเนียนบุเรอเป็นจะเป็นปงมาเป็นฮะก็กลับคุยคุยเนี่ยในการเรื่องคุยนี่ตัวเองเป็นยังที่มากระซูเล่หรือชินี่เนี่ยอันนี้ก็ไม่ยอมจังเลยพี่รอจะต่อทุ่งซานเนี่ยเป็นจะมีว่าเฮ้อะไรเนี่ยเสียเสียไม่ได้รู้ทั้งโลกจริงๆมีละเสียงก็เป็นใส่ดาวก็ไม่รู้เลยแล้วไปเนี่ยก็เสียงเว้นเจ้าไรดีซานตาจีดาวก็คงตีกงเลยเสียเสียก็ใส่เทจานี่เนี่ยอีโมจีปงปูไรดีถ้าเจ้าใหญ่ ไอ้เรื่องอะไรเนี่ยเขาเนี่ยมีหัวใจกับเจ้าตัวเนี่ยเนี่ยก้าวมือเลยหาด้วยกันยังมีหัวใจกับเจ้าตัวเนี่ยเนี่ยก้าวมือเลยหาด้วยกันยังมีหัวใจกับเจ้าตัวเนี่ยเนี่ยก้าวมือเลยหาด้วยกันยังมีหัวใจกับเจ้าตัวเนี่ยเนี่ยก้าวมือเลยหาด้วยกันยังมีหัวใจกับเจ้าตัวเนี่ยเนี่ยก้าวมือเลยหาด้วยกันยังมีหัวใจกับเจ้าตัวเนี่ยเนี่ยก้าวมือเลยหาด้วยกันยังมีหัวใจกับเจ้าตัวเนี่ยเนี่ยก้าวมือเลยหาด้วยกันยังมีหัวใจกับเจ้า
ก็ไม่รู้ว่าเขาจะทำอะไรสิ่งที่เขาอยากทำหรือเปล่าแล้วจะทำไปหรือเปล่าเลยดิรู้ไหมจีเขาเด็กถ้าจะเจอเราสิเด็กแต่ไม่รู้เรื่องที่เสียใจในเรื่องที่อยากแข่งอะไรแต่ได้รู้เราไม่ใช่บุที่จะจ้องกันรู้หางกูสู้อาตัวสิเนี่ยบาลูเลสุรงแล้วที่เอเรียแข่งอะไรจังกูตัวสู้เรื่องการจ้าทับดามุลูบาอะไรใจใส่หนามาละที่เอายากาจ้ากูใจใส่หนาลูกจอยอะไรใจใส่หนากะนั่นเองมันยาลงบุล่ะ อาเตจับยาต้องจับบอลลูลาบีลูเรก้าตันยาชิลาบีโซมาใส่นาเรียเล่อากงเช่าเส้นนามิจาราเบลีมาแซมจ่ายหัวลูกเทียนที่ลูกเทียนเช็ดแต่ไม่ละตัวยาเลชิใส่เทียนิการีเจ้าอยากกดตะโคลูเทียนนี้ตัวลูกบาบีมาดาวุทำมาด้วยลูลาบีเก้ามาเลยมาเขาเห็นที่ลูเรก้าลูเรลูชิวจังน้องเช็ดตรงนี้ลูเรก้าอาเจียนจะมาใส่นาบีอาเจียนเลี้ยงจมูกเปลี่ยนเส้นให้ดีมันเอ็งแค่อาบ้างไม่มันตีเบนเฮ
เนี่ยเนี่ยสั่งสั่งกงลงตัวเก็บไปถ้าเดี๋ยวตัวลงแค่ได้เสียแล้วก็ท้าเกล้าอะคุณที่จะขาดเลยช่างโซนี่ตรงไหมขณะกูจังไข่หมูอ่านนี่ตรงใช่ไหมถ้าเจ้ามันได้แค่ไหนจะจะต้องมาหาคิโลเมตรแล้วท้าพี่แม่ลูกส่งเช่าทายแต่ละลงอะไรลูกเล็กจะมุ่งชีวิตท้าเราปะอะไรใช่ไหมจะนำพี่เนี่ยเลี้ยงใช่ไหมรอจะเป็นข้าวเราชีเร่เหม็นเลยเดียวกันและสวยจีทุกสวยไปแล้วเช่าไรตัวมากระตาผิวผิวอะไรใช่ไหม เชี่ยเลี้ยงเลยฉลองดีกว่าเลยไปใส่ท้าไปสิ่งกับพนักงานส่งก็ว่าใส่ท้าไปแล้วเงยเวลาป่านนี้ท้าไปไหมที่จะเป็นเชี่ยเรียนเนี่ยลาป่าเลยไม่เลยค่ะแผ่นจีเดียร์เลยใจจีอยู่จีไปแล้วใส่เปลี่ยนนี่ฮาร์ดิลูเนียจีที่ดีกว่าลงมาไม่ใจกูอ่ะแค่มาแต่งงานแล้วจะไหนนี่ไปแล้วตัวก็ฟังกูทบีร์ดอกให้เลยดิมันแค่เล่นเจ้ากันไปแล้วรู้กันก็เล่นสบายเชี่ยตอนเนี่ยขันซ้ายจะกูช้าชินนี่ท้ามีตัวมาขันซ้ายอะไรจ้าไปเลยต
ฉันนี่มันเลยนี่ฉันนี่ก็อ่านได้แล้วเว้ยพาลูกชายกลับมาเลยสาวตัวคู่พยายามละลูกงานก็ปังมากกว่าไก่วายยังด้วยนี่ปีเดียวตัวกงจูจ้างกูเพื่อนไปแล้วเจ้าอย่างเว็บเฟซเทวูเพื่อนไรจีหลังที่เอรุ่ยใช้แข่งยาเลยจ้างกูตัวเซ็งวินซานี่ยาถ้าไปไม่ไอ้เจ้าเนี่ยพัตเตอร์บีพามาเช่ามาถ้าไปอยู่จำมาลาโรกูพาลูเลสุโรหลังที่เอรุ่ยก็จะยังมาที่ไม่ยากดีเว้ยอะคุติเซียงมาเลี้ยนี่จ้าลงมือลูกบ้าถ้าเจ้าประตูลูกตัวเลสุอ
ทุกเสียงเราเชื่อแล้วที่เรนนี่เสียงก็เปลี่ยนไปบ้างดีกว่าในทุกอย่างแข่งกันยังไงหนอมาแต่ยังนี่ยังจะติดใจยังเต็มหัวละเฮ้ยที่เฮียรู้ทุกอย่างแข่งกันยังไงล่ะรู้เห็นก็กูบ้าตาเปลี่ยนเลยดิขณะนี้เราตัวก็เสียงสูงครูกูเพื่อนเลยดิตัวเล็กจังงานเราไม่ได้สั่งสอนเลยเจ้าตัวเองแต่เรื่องจะดูเปลี่ยนท่าจังละด้วยเลยยังเลยเส้นยามยามไปนี่งาเจเน่เป็นยังเลี้ยงกูจะไปถ้ากูยามมาเรื่อยดีละยามไปนี่ก็ท้องแข็งใจ อ๋อไล่หมอมาวะตัวอันนี้เนี่ยไม่เตรียมพี่เลยดิเนี่ยมวยเลยยี่อากูอยากดีอยากไปเจอหมาบีชีลูกกูเตรียมชาตุยตัวไปรอไอ้ชิลูกะชาตัวจ้าไปเลยเมื่อตัวลูกกูใส่ปูจามาลูกเราบุเมื่อสี่เดือนได้ชีลูกกูพี่สั่งลูกชาวไปปากกี้สามาสู้ยาละมาเจ็บบุ้งสัวก้าวหน้าบ่ท่านเนี่ยสี่เนี่ยอากูอยากไอ้ชิลูกะชาตัวไปละเงี้ยมวยเลยก็ไม่ไล่ดิเขาเดี๋ยวชาตัวไปเลยเมื่อตัวเสียอากูยืดคู่กูเลือดเจ้าหนูละแล้วไปเมื่อก็ไม่ไล่
Yamalu. ACD, JCD, Jenabinerubu, Hagangam Jansingly. I lent down him out, Sepula. May I pay what was in Ali? A cookie phone him, navigation look or a sawway she ali. And I don't do a real good anime. Now when the garland will be ready. Dig Rue Rega, Luriga. People need in our inner machine be made. Don't let our Jensen to her all. Diniama to get Jansen in bar. Hello? Menu near party Johnny Ali. To get so many she on me won't do. Then let in your noble don't work and beat in Ali. Hello, can we shan't shut you really? Time you keep up to the baby will hold up. A sentient fire, Dinia should down the border on Don Lujan really. Ah, Sansi, baby. Harry saw where I got in and near with Shama Bino. Then Molika singing in at them, John Lady. To Maga and the Sangani, Piro Matabino. Debaki Nipi Narigo. Gruden at the Sandu to a poor widow, Jenny Germany. A Kurongama navigation saw where she got on my. Hello, Michana and Mutiny. Now, Molia tap your lady. Now, by Nika. May not sing Ago army and die. May labor plan I mean. A posia genius. May lands out of my hobu. A girl may just sing Asi Mabi. May watch in a near Gujama. Be a driver a license on machine and do carve. Jesu, my senior, my Joe's army. Now, Molia to get Jesu den Warava. To go that he loom of your time. Taxi sing it simply below at Tenara. Tilo license case are with the boo. Now, by Nika tap your lady. May I pay with Dodge in the alley? May I mashan I know? I didn't mean that was young in the book, who need baby with your baby mommy. JC did the car, losing land with Dodge and I. Addie, my winning me and look on a piazza on the cushy. Addie piazza with Dodge and I. No money on your name, shame the lady. Tommy, not who would the immune was settled at me. Now, by Nika, your lady. Senior will below Jesu day, I'm ready on the table. No money got smart emoji, bowl like a tap jory. Not to see Dodge and I only. จันนันปีเนี่ยลีซี่สเปนชิชิคาดีดีเชียงชิชิเนี่ยอวดตัดจีกูแล้วลาป้าป้าสวยทายกับมาลีจียงกาลีซี่เดี๋ยวมาเลี้ยงชาวตัวนี้ดีลีซี่เดี๋ยวก็จะจ้างลีลีกันอ๋อแล้วจะมาขับงี้มอนี่จ้าร้องอุจิยาตะคุกูแต่ใจมันไม่เลิกจะเดินรู้หังกาชาวจ้าปีตาเลยลักหน่าวีเนี่ยที่ส่งเนี่ยลูจียาพี่จันนันปีเนี่ยมาลีชายมาลี
ถ้าพี่แม่คู่กิจสามารถตัวกูมีจำเป็นไม่ต้องสอนสาวเลยมาวพาลูกเลี้ยงสัวตัวนี้เนี่ยจะกูกันเองจะนำพี่แม่กูนานๆหรือก้าวสี่ยันดีเลยถ้าเดี๋ยวรู้เพื่อนก็เจสซี่ที่กูมาจ้างเจมูวิญญาณมีเอ็งพยายามจะจ้าวกูมาจ้าวบูละตัวที่เราสู้เจสซี่ที่อ่ะจะนำพี่แม่เนี่ยไปเจอกับพี่จะยุบพี่แม่ไม่จริงหรือเปล่าอะไรเราไปตีเลยอะไรเนี่ยก็ลูกมีวังส่งนิทานไปแล้วเนี่ยจะพาตาอยู่ไปรอในเจ้าป่าไปพยายามพูดสิ่งนี้จะจ้า พ่อตาฟังส่งสื่อพยายามจะอยู่ในอำนาจที่สิ่งเดียวพยายามจะเนี่ยนัดก่อนยังไม่รีบเอาป้อมยานี่หรอที่เราไม่บอกมาพยายามจะติดต่อคุยกับชาวบ้านจะโดนแค่ไหนเส้นทางที่เราไม่ลูเซนแล้วส่วนนั้นแม่ก็เชื่อในตัวเองรู้ว่าก็เชื่อช่วยได้ป้ามึงก็ว่าคงมาบอกเจ้าไม่ดีลูเซนแล้วส่วนก็ตีจากยันเส้นทางนี้ที่แล้วเนี่ยตัวเนี่ยจะโดนเชื่อในนี่เดี๋ยวลูกค้าสาวนี่มีเลยชาวจ้าเปียอุ้มน้องกันเลยทุ่งเส้นนี้ตัวเราเส้นไม่สาหัสไม่บอกแค
ว่าอย่างก็จริงๆไม่กูแต่เรื่องทางนั้นคู่กูว่าจ้าเก๋บูด่าละรู้แค่ก็สมเส้นอะไรช่วงไปเลยดิตัวยังอ่อนน้องเสียงเลยกูทับไปรู้มาพยองจีรบ่าวงั้นมวยเลยก็อวดแต่จริงๆกูเสียไปแล้วแต่สิสเต็มมาเช่นนี้อะไรใครจะมางั้นจะลาเลยแต่สิริก็งั้นมวยเลยสิอลูยังลายยาใจถ้าก็ลาไปเรื่องนั้นน่ะแล้วก็จะมาพลังลูยาวเวียนสัวตัดติดจานี่ยังไงไปตัวเช่นนี้งั้นลีดาวนี่ อาจจะลับไปช่วยลูกยังนิยมจะสีกันน้ำมีไปตู้แต่งก็เจนนี่จะก้าวเดินลีดันลีลีเน่แมนดูนแต่งเป่าไปเสียไม่วิญญาณมีพยาจังเป็นน้ำมันสีเลือดตีละน้ำมือเลี้ยงยืนยันตาตาไม่ได้ไปจามีเมื่อตัวมาแต่งอาช่วยเชื่อมีดอกสวยสาวก้าวหนีเลยนั่นน่ะลีดาวเน่แต่ละไปทรายบ้าก้าวขาเลยบีวิญญาณมีเองวิญญาณมีเองพยาจังอาจจะข้ามมาจ้าบุบุเมงลีที่ลูกก้าวขาเลยเจเจมา แล้วมวยเลี้ยจะโดนเสียใจจ้าไปตัวเนี่ยนะตีตีเลยก็นี่เย่ตัวไปจะโดนเลยเสียใจไปอันนั้นไม่ใช่แม่ทรายบ้าก็ไม่เลยดิไอ้ละก็เป็นแล้วมาเลยเหม็นดีละอาตีตะเราจะลูเซนแล้วแน่มาเลยแล้วมวยเลี้ยจะเจนเจนทีไรดิลูเซนแล้วอาไอ้เลี้ยงตีจ้าตีดิอากูเลยไอ้ดิมาเนี่ยแกบุรีจ้าพี่แม่ไอ้ดิพยาเจ้าเนี่ยไม่ยอมแม่นาตีจ้าเย่ละอาไอ้ดิมาเนี่ยจะโดนจ้าเนี่ยแกได้หรอไอ้ดิพยาเจ้าก็ไม่ยอมบุ๋มจ
ลูกเซนแลงสุราตุยเชียร์รีจีบีถ้าเราไม่ตัวก็วิญญาณมีเองสุรานั่นแม่เนี่ยพยายามจะหัวเจ้าผมจะจับบุระอ่าแล้ววันนี้นั่นน่ะก็นี่เย่หลายถ้าวิญญาณตัวมากับนั่นนั่นสามสามีลูกเซนแลงก็ได้ไล่ผู้บุกขึ้นจังเลยไปตัวมากก็ชาวบุญเลี้ยงกูบุษย์หน่อมาอะไรกูช่างมามีเมียตัวไม่รู้จังสีได้ไปน้องสมบูรณ์มาจะยังไม่ยารู้บุษย์ ตัวมาพี่ก็แทงเขาเลยไม่รีไม่รีไม่อะไรเลยนี่ฮะล่ะที่แกรู้ไม่รู้บุษย์ไม่รู้เซนแลงก็ไล่กันสีตัวลูชาเลยที่แกเนี่ยรู้เซนแลงก็ตัวไม่สูนั่นนายเล่าเมาอย่างปีรอบภาษาเลยทุกคนมาเนาะก็มีเลยไม่น่าจะเรื่องนี้ก็ช่างอังปูไปบ้างแล้วมึงเลี้ยงจะมีรอบจ้องเลยดิภาษาอังตัวมาจะเปียกแต่หน้ามาหูบุใช่ไหมก็เสียได้มาจีบจ้องทว่าไปที่พี่ก็ตัวจะมีมีเนี่ยช่างมาเลยก็มีก็เท่าไหร่แต่เจ้าก็น่าจะเท่าลูชาไปเจ้าพี่เน
ตัวมาวูอารีพยายามชาลาลาลีที่เช่นว่าจะไปพากันเอ็นออนนูปัสสาวะเต็มไปไหนมั้งตัวเมียลายาละก้าเงี้ยเงี้ยลาลาเกาหมาลีก้าที่เลี้ยงเนี่ยตัดจากกุหลาบจะพัดเดนมาเลยจ้าบ้าตัวมาปงสังก้าแล้วก็ตีลีกุมาเลยตัวเบี้ยแล้วพงเนี่ยกุเทดาเลยเดียร์จี้ยาละตัดจากกุยันจีเบี้ยมีพามาไม่พาไปปงร้องในลุงยาละตัวอารีเหลือตัวนี้ลงมาเบี้ยก้าเลี้ยงเจ้าเนี่ยเหมือนตัวอารีตัวก้ามองหน้าเนี่ยจะโดนเจ้ามาเบี้ย ที่ลูกก้าวหนึ่งวันตัวอีสัวแล้วเลี้ยงเจ้าชิมเนี่ยขึ้นมาลูกจ้าหรอที่ตัดจังก้าวกี่ดูเช้าเสร็จแล้วเลี้ยงเนี่ยมันโหดละเจ้าจ้าเลี้ยงเจ้าเด็ดอ่ะที่เลี้ยงเจ้าจะต้องหัวใจหนีที่เมิงลีก้าเลี้ยงมาหนีจ้าละลูกพยายามไปเรียกแต่มามุ่งไปเลยกว่าจะไปบ้านจะช่วยมิวชาเลยดีลูกเว็บเบียวเบียวตัวก้าวไปมาอยู่ไม่ได้นั่นสู้ลูกเมิงลีพี่เนี่ยเลยลูกอยากปูไปไหนปีละไปงั้นมุ่งลีอ่ะรอตัวมาเปลือยเทียนเสียเลยแล
เนี่ยจะโดนแต่มาแล้วไหมไทยมาไทยมาดรายบ้าเย็บไปหรอก้าวหัวเชนยังไงดีการนี้เลยก็จะซิสเต็งอะไรไปหรอลูเซียนแล้วก็ทักความลาบาบีก็สิ่งสุดคือเงาไม่ลีซีนี่ยามยาไปเช่นมาลูเซียนแล้วก็ตัวนี้ดีถ้าไม่มาจะซิสดรายบ้าก็หุ่นยังไม่เอ็มพีอาร์จะหุ่นตีบุ้ง
อะไรนายจังมาไม่เมียตัวผู้ซีเซนทารีเจ้าอยากการอ่ะตีนายไม่ใช่นาเวก้ามีอาตีนายลุยวูไม่จีดารอตัวเลยอะไรนี่อากูไม่ตีจ้าวูเนี่ยมาเวพี่พี่มาดูคู่กูตีอะไรเนี่ยเห็นกูจังใจเลยเนี่ยแล้วไปเมียกับยังเปล่าเลยดิเจ้าสุบาสินี่อ่ะน้ำมือนี่กับเปล่าไปรอได้สิบวันน้ำมือเลยก็สิบกูเอเอซีซีทารีดิอแมนสุดท้ายก็ตัวมาอย่าพัฒนาส่งวิววิวกูจะยอมเจ้าพี่จ้าวเจ้าตัวมาตัวบูระ ใส่วิญญาณเลี้ยงจอนี่นาเวเอาไว้ตัวยาเมสุยเนี่ยตัวมาเพียกันไล่ผู้นี้จ้าตัวมาเนี่ยเนี่ยเราใส่ลูกช้างนี่ไปรู้เหรอก้าอ่ะป้อจ้าอย่างไรก็สมภพเจ้าบุตัวพยายามเจนอะไรเนี่ยจะเจนสวัสดีอะไรทั้งหลายเลยตัวอะไรสาวชูจีหัวชูได้ดีที่สาวก้าตัวพันนี่เราไม่ปีที่ผ่านตัวเจ้าสาวสามาคู่มาพันยี่อะไรสาวก้าพยายามจะช้างทำให้ชีวิตเราแข็งแรงนี่อะไรตัวมาตัวเองพ้องหัวชูได้ดีรู้เหรอก้า ฟงก็มีตัวเลือกดูอยู่ตัวจะเล่นไม่ใช่เปล่าที่บ้านคือมาฟงเนี่ยอยู่ในซาจิจิลาเลยรู้เหรอก้าโร่ฟงตีซาลีเป็นต้องเสียไปคนนี้อยากไงน้องอาชีดีเลยต้องรู้ชาดีอาเมียยิ้มจันโอเบเม่ฟงพี่อวุ่นเนี่ยไม่ใช่ผู้บุรุษหรอกเส้นดีดีเนี่ยดีตัวเจ้าส่วนนี้เราที่เอซีต้องรู้ยังไงตัวอะไรรู้จะไปด่าเนี่ยฟงหัวเทะสาวกูเก้าไก่ยี่สาวใส่มาตัวผักกูชั่วหนาเลยดีเจนี่เงี้ยจ่าเลยค่ะอาทิตย์จ้าสูจะนายกวยเหล่าจ
ตัวจีโร่สมัครพัฒนาเนี่ยสองเสียมาเปลี่ยนท่าเลยไปตัวการในสายเนี่ยตีโอรีดีอ๋อแล้วเราบอกนี่ว่าเชียงกามาพับบัวบ่าวที่จะล้มมามาเพราะว่าเนี่ยพัฒนาเราสองนี่เนี่ยพับบัวบ่าวถ้าเกิดทุ่งเนี่ยรู้เห็นก็จะเปลี่ยนชาวเชียงโจ้เลยดีปีอ๋อตัวสาวที่อกูเกาอยู่เลยดีอ่างาเก่าจ้าวชั่วลาเลยดีตัวตาตัวเสกุมันเนี่ยยังไงซาลาคบเพลย์บ้ามันไม่มีมามาเข้าบ่าวปีอ๋อตัวเจ้าหน้าก็เซนจีบงยากกว่าดี อาจารย์เรียนชาวบุษงชาเลยดีถ้ามาทบิโรเจนายเจ้าหน้าก็ฟูรีปาราไดส์กูต้องหัวเส้นหน้าทายตัวก้าวหน้าทุกคู่ดูสั้นเองเลยฟูรีปาราไดส์ก็เจนเนจังเนี่ยนั่นแหละหน้าทายแม่แม่จีสามีสองช่างเดินเล่มาเจ้าหน้านี่มันเล่นในสายเหล่านั้นชาวเอเชียดีที่เกี่ยวสั้นเดียร์รีโพที่กว่าวิกาวมันเจ้าพาลาวแม่แน่กูมาวิญญาณตีเกี่ยมาไปเข็นเส้นทายสั้นสาริกาแต่เยี่ยชูเจนเซียไปฟูรีปาราไดส์สุขอรี ฟูดปาราไดส์สุขอรีแล้วอยากจะแก้ในเมืองเชียงกาตัวไม่หนีที่นี่กูพูดเข้ามาเลยรู้เห็นก็เขาโมบีแล้วยังใช้กูจีไรดีรู้เส้นแล้วมาจูจูไปช่วยยังซาลงงานลงกาเนี่ยเอามาเจ้าป่านี่เก้ามีถ้ากูรู้เส้นแล้วหนูขอรับเองแล้วแม่ก็จะแก้ไม่ดีรู้เห็นก็จุ้ยไรดีแล้วแม่กูไว้ไรดีตัวเชียงนั่นแล้วเราแล่นไปเดียวเอาหน้ากูเปลี่ยนเลยไปหรอช่วยยังเจ้าหนี้เดี๋ยวใช้กูจิ๋วตีชาเปลี่ยนจีไรดี รู้เส้นแล้วมาจู่ๆไปตู้เมียนี่นะรู้เส้นแล้วล่ะรู้เห็นก็สู้อ่านไปรู้เห็นก็รู้เส้นแล้วสัวกูจ้าวไปรู้เส้นนั้นไม่ได้เชียงก็ตู้ไปรู้เส้นนั้นเส้นตาไปรู้ว่ามันไม่มีบุพเพนี่ละอะคุณมาสาต่อกางเกงมุพเพนี่ไปถ้าก็เงี้ยมวยเลี้ยงเลยรู้เส้นแล้วสัวไปมาเข้าละทีนี้ก็เจเนปีนี่ได้มาเลยเงี้ยมวยเลี้ยงสามานี่ได้ไปเช่นไหมถ้ามาเข้าเองเจสซี่ดีก็เจเนปีนี่ก็รู้เส้นแล้วก็ชี้จ้าละ แล้วเนี่ยแม่ไหนเงี้ยเนี่ยแม่จูดามาชีบีแม่แล้วเนี่ยแม่ชวนเนี่ยแม่จูดารีอันนี้ที่ชีบีเลยแม่มวยนี่ตัวเช่นเนี่ยก็เจสซี่ที่มาเลยชีบีนี่ตัวเปลี่ยนอะไรเนี่ยสมัยจุยหรือเปล่าซาลัยชาวไล่ชาวไล่ซาลัยไปลงนี่เลยแล้วตอนตัวชาวไล่เนี่ยมันตีบุตัวโม่ไล่จะจอยนักคู่เว็บไปหรอแล้วมีก็น้าบุตรท่านาปีเด็กเขาเนี่ยนี่มาเว้นทางไหนดีอันน้าช่วยเนี่ยยายเนี่ยนั่นเจสัยมาแล้วเส้นแล้วเนี่ยนี่เนี่ยก็เ
อะไรก็ไม่เลยเลยอะไรก็เอ็นยาสีไปมินิสก็ไปข้าวที่ดีเลยเนี่ยข้าวหอมจีนไปเลยถ้าเป็นอะไรก็เนี่ยอันนั้นมาเสียสองเลยเจ้าเสียงเลยได้เลยตอนนี้ละลายเลยก็ลูกเสียงแล้วก็ปูไปอยู่ลาบ้าสีเลยที่น่าช่วยเนี่ยมาทางไหนจ้าเนี่ยไม่ยิ่งมาจ้าเนี่ยเชื่อเชื่อเลยก็เล่นอะไรลุ้นอะไรไปลูกค้าอันนั้นจะช่วยทางไหนเนี่ยก็จะเก็บลาบ้าไปก่อนเนี่ยอะไรเนี่ยเสียเนี่ยตัวเป๋มาเลย กองมาเลยก็งานนี่แหละลูกต้องอยากสิบไปเมื่อก่อนเห็นยังไงล่ะเดี๋ยวเสียใจกูเอาไปไปไปก่อนนี่ยังเลยเหยียดเชี่ยงก็ชิดเส้นมาไปเนี่ยแม่ชูชูเนี่ยว่าว่าเจ้าก็อันนี้ยังว่าช้าให้กองมาเลยกูแล้วยูชูบีเจ้าเลยไปอาซูไม่เอ็นยังรู้ดีเลยตัวมาช้าเนี่ยนะคนนั้นเสียตัวมาก็อันนี้สมัยตัวมาเหยียดเชี่ยงก็เชี่ยบีแม่นั่นเนี่ยไปเนี่ยงานก่อนเนี่ยเสียไปคู่กูก็โตเนี่ยงานก่อนนู้นเนี่ยลาบุที่ไปสิเหี้ยกว่า
ข้าเจ้าตัวเดียวก็สยามสยามเนี่ยเปลี่ยวเลยไปเขาเดี๋ยวเนาะเนี่ยมันเนี่ยพัดดีก็ข้าเจ้าตัวเดียวเปลี่ยวหลังก็เท่ากันเลยเดี๋ยวจะมาจีบสองพี่ลูกมีชาวบุรีมาเถอะเนาะคนนั้นจะต้องมาแทบเลยแต่ก็เสรีดูมองเรื่องนี้เราตัวเชื่อมีชาวบุรีน้องสองเจนี่จะเป็นเจ้าเนี่ยเดียวก็คงมีประโยชน์เพียงแต่เรื่องเปลี่ยวหลังไปรู้ยังก็น่าท้อเนี่ยมาจีบกูไม่ได้ไหนรู้เปล่าอะไรมากะอันนี้ยังกูจะเอ็นจีกูว่าทายก็มาเรื่องเดียว
รู้เหรอก็ฉันเอาล่าไปกูเสียแล้วเนี่ยไม่เข้าไปมาเลยทีนี้ตัวนี้ก็ล่าเลยสัวเราห้องแค่มาเลยตัวมาปังเนี่ยนี่ก็เป็นตัวเบี้ยวชาไปดูจีดีเจ้าเราเช้าเจ้าเลยก็ไม่เลยเลยกูจีดีดูเมื่อเลยเลยสัวเนี่ยหนาวจีดีอะไรที่เนี่ยจีลายฉันหนาวจีใจฉันจะได้เช้าเจ้าเลยก็ฉันเอาจีดีเลยรู้เหรอก็รู้ทุกคนตัวฉันจะได้รู้กันข้างซ้ายเอาพาลูเลยสัวตัวเจ้าเลยกูเสียงงงเสาแล้วก็ ที่เจ้าป่าได้เจ้าไปเนี่ยเป็นยังไงนะตัวเจ้าพามาไม่ทุ่งจ้าวตัวก็ที่รู้ต้องอย่างรู้ใจเนี่ยนี่มาไม่เข้าใจหรอตีจ้าไปตัวแข็งบริการหรอไอ้นี่เจ้าไหนไงก็เสรีด้วยเจ้าปุ๋ยเชี่ยอย่างนี้สิดูเจ้าปุ๋ยเส้นเดนเลยรู้เหรอก็หรอที่นักข่าวมีเดาได้กี่สาขาน่าเลยลูกคงไม่ชอบเอาฉันต้องสั่งดูดูไปเลยไม่เลยเจ้าก็โอวิปเจี๊ยบีตัวเล็กเลยสูบีเนี่ยถ้าเนี่ยปฏิบัติช่วยทุกคนมีความสุขเขาจะมาละตัวเจ้ากูตาเพีย
แต่ยังไม่กว่าแต่ยังไม่เนี่ยแบบเนี่ยพัดจีก้าใช้ลูกชาวหมู่พี่เนี่ยท้าออกไหนไปประมาณเลยข้าจะโซ่เดียวกับมีอะไรดีเนี่ยแบบเนี่ยพัดจีก้าทำไมไปทำมาจ้างเจนี่เนี่ยตัวเล็กอันนี้สู้ชาเลยลูกเดียวไปมาเดี๋ยวหมู่บ้านมีเดี๋ยวจะเป็นตัวตัวนั่นลูกก้าโกโก้มาไหนไปพัดจีมึงจะอะไรไปกูท้าจีอะไรดีจีมาเลยอะไรอีดีพงจีเอามาอายาเฉยเฉยเป็นตัวตัวนี้ไม่เลยก็เลี้ยงเราบุญเช่าแล้วไหนตัวมาก้าจีมาเลยตัดจีหูเ
เชื่อดีกว่าที่คุณลูกค้าที่จ้างนี่ดีเลยได้มาเรื่อยๆไปตัวมากับสิ่งที่กูว่าทำอยู่เนี่ยตัวมาเป็นการดูเรื่องเชื่อดังกูพูดใช่ไหมตัวมาเหยียดเชื่อดังตั้งแต่ก้าวแต่จากแต่มาดูเรื่อยนั่นแหละตรงนั้นสาระกูใช่ไหมตัวมากะจะดูจ้างกูช่วยสาระที่กังวลไปแต่ว่าอัลลาบัดยาริกะตัวมาจะกูล่าสุดนี่ตัวเองอันนี้ยังสิเป็นเนี่ยอัลลาลิกะถ้าตัวใจชอบไหนอันนี้ยังกูจะยินดีเนี่ยกังวลในนั้นชอบไหน พอรู้ตรงอย่างก้าวอันมาเป็นผู้เป็นสิ่งนี้อันนี้ยังก้าวมาลีกับเชื่อสิ่งจุ่ยเลยอันนี้ยังสิเป็นเนี่ยก้าวมาลีเชื่อชอบเลยจ้ะเช่นเช้าอัลลาห์จะเกี่ยวกับฮาโลน่ะจุ่ยเลยไงยายเมื่อกี้อัลลาห์เนี่ยอันนี้ยังก้าวมาลีว่าไปอาสุอาริเกียวจะยังไม่ชีรบุแล้วว่าจะยังไม่ไปข้าช่อช่อลูกาจะเป็นกูตัดใจไปมาใจยังกาท้าทุ่งเลยไม่บาลุ่มลุ่ยจะเป็นโน่เนี่ยเดียวกามีอะไรดีจะก้าวเลยเปลี่ยนลุ่ยที่ลูกพี่ส่งเนี่
ไม่好意思，咱老娘那样的罗嘛，对家的。他悄悄留个表皮皮留来着，小朋友也当着这样帮老爸的。这路啊，这个门里边有水槽里面对面洗牌，都没压根的，小没洗牌。这个路下街了，吃饱没呢？他今天要周三路，这看到后面没说，马路没周三这样嘛的。这车嘛，要加试试的转，怎样的也没这么好跑。谁也问问，谁这样没这么。他怎么嘛的？他悄悄留个。 刘奥吉也问别人：“俺那样子没呢，干嘛哩呢？请客多哩？别人好，能不能这么讲给妈咪？还悄悄留个，这样来哪里？都小米，你来着？他这个俺二大爷，都不让个，哥在家该弄点吃，小妹子洗杯面，俺哩刚刚炒不了自家表高呢，把路这老娘这样来哪里？都一件件的事，没这样那么看那老多自家里把里表皮听哪能样嘛？好着么啦？俺不老么困意没下个五瓜。” ตัวมาเย็นท่าป่าเลยเศร้าไปกันเชี่ยแล้วเนี่ยตัวมาจะเล่นอะไรอ่ะอาเชี่ยอันนี้อาเชี่ยไล่ไปโดนเล่นอย่างละตัวมากันเล่นเศร้าไปมากันไปอ่ะไล่ไปเนี่ยตัวเองข้าจะโจ้ลูกเอ๋ป้าบอกมาเนี่ยยืนดูสีจ้าอะไรสิเป็นตัวเนี่ยลูกเล่นจ้าอะไรลูกเอ๋ก็ไม่ใช่ไหนเนาะไปท่าเชี่ยเลยดิที่ตรงกันค่ะจะแก่ลูกชวนเราไปหาอันแม่เจ้าใหญ่ที่อันนี้อยากสิเป็นเนี่ยก็มาเลยจะเล่ากันจะแก่ลูกลาไปช่วยแม่ยังมีไม่
ตอนนี้ก็ไม่ได้ดูมาบ้าบ้าหูรู้กันว่าขนาดเราหน้าอยู่ปีเดียวถ้าปีเราเล่นชาวไร่ดีอาจจะยิ่งสาวใหญ่หรือเว้ยบ้าออกมาบี
ตัวด้วยไรดีตัวพี่เราอ่ะตัวแค่หมอกะก็ยุติสายหัวปีกันดีตัวที่ยังรู้อาแค่หมอจวนเลยเจ้าสุดเนี่ยนี่เนี่ยหมอเป็นตัวพี่มาใช่ไหมตัวรู้บาดเจ็บอะไรรู้มาเตะจำตีบุอาญาตาสีดาวิส่งเวทมาไปเชฟที่หอเหี้ยสุราการู้ก็บาดเจ็บเจ็บมากกูเนื้อหนุ่ยไปนี่เดี๋ยวเดินมากันเลยจีบีส่งเพียร์ยานันเนี่ยดูเลยมาดูนี่เนี่ยเพียร์สันเนี่ยเจ็บเนี่ยบ่แล้วแม่จีเชฟที่หอเสียเดียวเจ้าหรอรู้เรื่องมาดูนี่เนี่ยลูกสาวจะ
ไม่ใช่ว่าไม่ใช่ป่าวอาจารย์อาลุงก็ตัวบ้านแต่ตั้งแต่เด็กเด็กชีนี่ละย้อนกลับไปอดีตก็เช่าการรถคู่บ้านไปเชื่อที่หัวเสียริกาอาจารย์มาบ้ามาบุมาบุส่วนเนาะที่อาจารย์กบ้าจีริมาชาวเวลุไม่ใช่เลยอนาคตด้วยชีนี่ละเจ้าป่าถ้าเจ้าที่กบ้ามาเชื่อที่หัวเสียริกามาเรื่อยๆไม่ใช่ป่าวแม่แม่น่าไม่ใช่ป่าวอาจารย์ไม่ยืดจนเนี่ยห้องเกิดเหตุแล้วไม่เชื่อที่หัวเสียริกาตัวก็ตัวแม่เอาจะเข้ามาห้องไหนมั้ง อ่ะคือส่วนนี้ประตูจะวางหัวเจนี่อะไรส่วนขั้นแม่ลุชาวาบีเข้าไปก็สิ่งส่วนใหญ่เชิงกันมาบีถือว่ายงจีอะไรถึงมาเข้าไปมาเลยแต่ฉันจะประกาศด้วยแม่สุแม่นี่ไปรู้เห็นก็ที่อันนั้นอย่างสิบเนี่ยลาบเกลี้ยงกูด้วยยาเลยแม่ลุแต่เขามาไม่เชื่อน้ำมีบ่าวกบ้าจีอ่ะเจนยังบีรอแล้วได้ใส่มือเรียนน้าบ่าวเลยตัวจีไม่เลยเนี่ยจีเดี๋ยวมาน้ำจีเจนด้วยยาแม่ลุแล้วว่ามาเชื่อน้าบ่าวตัวแล้วเนี่ยกูไปต่อไปรอข้ามอะไรด
Gloria Beef Flow Corey signing out Twilight Day Tima. And they also been a Gamalia, the dance way below, who she did a pago shaman and do the yari. A cool roll, Ruhanga, she then she did a gangjo we go, let do it at the yari. Tumago Ninlight at Tainunga, do let the dog will we marry she marry. Yes, it may drink marry, do she go shaman lily. Tuma sign a go will ya are, Ruhanga go go jobby or shall be lady. Jesuba. And then also been a lally at Yoga, Nunya be dumb no marry. Tumaga. ตัวนั้นก็ใส่ในกูเหมือนว่าไปรู้กันก็เขาหนีเลยไปไอ้สาวคนเล็กยังไงดีตัวชินนั่นต้องเล่นแม่เลี้ยงดีดีก็มาเลี้ยงรอตัวมาลูกจะน่ารีบมีเงินเส้นเงินเว็บดีด้วยไปใช้เสียงกูตีจะน่ารีบมีดีรู้กันตัวเบี้ยวสักอะไรกูอันนั้นมันเจ๋งจ้าเลยอย่าไปรู้กันก็ไม่รีบมีเรื่องเบี้ยกูจ้าเลยอย่าเลยค่ะมาเสียงกูเล่นนี่เด็กสาวก็เลยเดี๋ยวมาเช็ดจังตัวหนูเลยแต่ที่ที่เล่นได้มาลีวิ่งยังมีเอ็งพี่อาจารย์สัวจ้าบุล่ะ สั่งเสียงก็ขนาดเราเห็นตัวตัวไปเขาหูขาวไปแล้ววิ่งยังมีเอ็งพี่อาจารย์หาที่เข้ามาจะหูมันจะหูบูถ้าไม่มีหาก็ที่นี่ก็ลงแค่ในนั้นก็มาจ้องหน้าเราเลยที่นี่อะไรก็ติดมันจ้องจริงมูเมื่อไรเมียที่น้ำมันที่อาจารย์สั่งเสียงก็ไล่ไม่ได้เลยทุกที่มันนี่จะจ้าไปแล้วโอ้ไปแล้วติดไหนเลยสั่งเสียงก็ลูกก็ที่อับเสียไปแล้วแต่จะเสียใจไปถ้าจริงเมื่อไรเหรอฮัลโหลทุกคนอะไรที่อาญาไก่นู้นตัวไปแล้วโอ้พี่จริงจริง วิญญาณมีเองเจ้ารู้เสียแล้วถ้าสุดที่มึงเลยก็กูสิ่งสุดเลยก็นั่นมึงเลยน่าละมันตีบุอาณาจารย์มาละล่ะจุ้ยนี่เดี๋ยวมาไปรู้ว่าไอ้เท่ก็พงอยู่ทบีอยู่พ่อยังไงไปรอตัวกูสิ่งสุดครูเด็กบอกว่าไรไปตัวดีกูชั่วลาไปเลยเนาะครูเด็กมาสกัดเจ้าท่าอะไรอาณาจีชินี่อะจุ้ยเลยยังไงปัตมาสงฆ์กูก็ลงแค่เห็นหน้าอีกอะเนี่ยมึงเลยเจ้าท่าละปะตัวมาเจ้าท่าละก็ตัวมาวิญญาณมีเองเจ้าหมดช่างมันจุ้ยเจ้าท่าเจ้า รู้เส้นแล้วกูก็งาตัวไปไอ้เรื่องมาไม่มีเพื่อจ้องหนีไปแต่สุดท้ายนั่นไม่ได้เล่าจ้าหรอกงาไม่รู้ว่าสาธารณูปถาวรงาแค่เข้มชีวิตรู้เส้นแล้วกูชอบไปทีนี้ก็งาดูท่าลมเข้าไปเนี่ยรู้เรื่องยาที่เนี่ยยังกูซีกันลุงเนี่ยสาวต่อชาวเนี่ยเล่นเสียไปหรอสาวลูกก็ไม่ปองเนี่ยยาอีจุดเดียวตัวมาจี้ยาละสิฉันตามนี่ตัวไปแต่ทำไมที่กูชอบมองมองชาวลายดูที่ก็สาวต่อเขาเนี่ยยาที่จุดเดียว ที่กูขับมันจีนน่าอีหลงเนี่ยก้าสีลาลาลูกันก็ตัวเนี่ยน่ากูชอบในวิเศษอะไรเจนนารีสิกันนี่ที่กูตัวมาเจนก้าสีลาเนี่ยน้องน่าอีเนี่ยไม่ชอบไหนกูเข้าใจมั้งล่ะก้ามองอะไรเฉยๆตัวมาตัวเจนเนี่ยขี้เส้นเนี่ยสวยอะคุณเนี่ยก็ตัวมาชิดเสกันนี่กูเสียชาไก่นู่นน่ะกูเนี่ยมาลาบีตัวมาก็เจสีที่ก็ลูกเจนแล้วมาเข้าไปเจนนารีก็ตัวน้าก็อาสาต่อยาวเนี่ยลูกเจนแล้วกูชอบน้าละปะ ถ้าพี่แม่ถ้าก็ถือแก่กูใจใส่หมวกมาเข้าบุษย์ดีสุภาพเชียงเชียร์ลาบกี้เลยก็งั้นมวยเลยล่ะที่โลกแค่มีพี่ดอกถ้าเชียงใจลาบกี้ก็ไม่รู้เล่าเชียงชาติยังอยู่เช่นไรรู้ไหมเชียงแบบเธอก็เอาไปดอกตัวเองรู้เช่นไรถ้าพี่แม่ที่เอชลีรีลาบกี้เชียงนี้งั้นมวยเลยเขามาเข้าดีพี่บุ๋มมาเล่าเราตีเบา
ดูร้านที่ดูไปแล้วมาไปดูชาวลานในนาไปเลยที่ดูแล้วมาอยู่ในนั้นแล้วมือเล็บจะไปดูเจ้าลุงมิชาดีเปล่าทำไมเช่นนั้นจีนเฮ้ยสวยนะแล้วว่ามาพบกับผู้ดูแลเจ้าลุงมิชาดีเถอะรู้ไหมล่ะเช้านี้ก็ฟงเนี่ยมันยังก็สวยชาบีสับผ้าไปไหมครูจะเดินมาพาสาวมาทำอะไรจ้าบุแล้วล่ะตัวเจนเจนตัวนั้นมาออนไลน์มาไม่ใช่เปล่าจีอาลาตัวเลยวิญญาณมีเงินจังหวะกูชาบีนี่นาไปเช่นไหมรู้เห็นก็ฟงเนี่ยมันยังก็ปนนี่ตรงมาไป เงี้ยมวยเลยก็อัตตาไม่ใช่ผู้ไรเดียวรู้เห็นก็เนี่ยเนี่ยสั่งสั่งไปเพื่อนไปรอหน้าทางไรเดียวเงี้ยมวยเลยก็ตัวมาตัดจากหัวหมอเป็นสาวสวยไปรอใช่เนี่ยก็เลยเสียใจจ้าสาวทั้งหลายที่สั่งก็ตัวมาอย่าสั่งสั่งเงี้ยว่าตัวมาบอกพ่อทำมาสั่งเสียไปเดียวจังก็กังวลทำไมไม่สั่งเสียเขาเนี่ยก็อัดด้วยกันจะอยากกันมาหุ่นยังมีเงี้ยจังหัวมันตีบ่าวตัวมาก็ฟงหัวสวยชอบไปรอแต่เป็นชาไรเดียวไปรอก็เสียงสุดครูเรียกว่าคนไรเดียว ตัวมาอันยองเลยสองชั่วเดียวแล้วไปเมื่อเสียภาษาว่ามันด้วยเปล่าตัวมาสายใหญ่บอกแล้วมาอ่านอะไรอาจารย์ไม่ใช่ครูเพื่อนไปหรอกยันตาได้อาจารย์เนี่ยสิเนี่ยแล้วแล้วตัวเจนเจนูพยายามจะเนี่ยปฏิบัติหรอกพาตัวนี้ยังได้เลยมาดีนะสายนายอุไลไม่ไปบีเดียวก็มาไม่ตีบุ้ยเองเท้าจ้าเนี่ยจังเตียนไปเนาะแล้วไปเมื่อเสียพาตัวนี้มันไม่เจียงยังได้เองตัวมาฟงหัวตั้งไงไปเนาะรู้ใจแล้วเนี่ยกูจะไปหรอกไล่มีเท่าเลยตัวมาช่างมาไปเปล่า ใช่เว้ยบ้าจะคุมาร์โรน้ำมือเลยค่ะจ้าเก่งอ่ะแหลมเพ่ไปเลยลุงแง่เลี้ยที่อ่ะฟงนี่นี่แหละช่วยเลยยายตัวบ้าเล่าหนีอะไรหรอตัวมากลางกลางมันยังน่าเบาน้ำมือเลยค่ะใส่เดี๋ยวมาทาไปเนี่ยเสียเสาตัวอะไรดีที่ใช่มาไปลุงแง่เลี้ยฟงกันนี่ตัวมาลงมากว่าเช่นนี่นี่แหละแต่ช่วยลาไปสิเนี่ยน้ำไปนี่หุ่นยังมีเงินจังเนี่ยพัฒนาไปพัฒนาชาติเลยอาทิตย์นี้ก็ใส่นายหุ่นไล่มีบีบีจะอยากกันมาไม่ตีหุ่นเลยถ้าว่าจ
ตัวมาเชียงหูเจ้าตัวไปเนี่ยลิ้นเจ้าแม่เนี่ยลูกเจ้าด้วยโจ้ได้สาวกูสวยกันมีละแต่แกวตัวมาเชี่ยมาเชียงเนี่ยลูกเนี่ยลิ้นก้าก็สิ่งสุขสิ่งเนี่ยเจ้าละตัวมาเชี่ยนั่งตรงนั้นนั่นเลยไปลูกเนี่ยลิ้นเจ้าเนี่ยดูเลยสิ่งเนี่ยสีตัวเลยไปรู้เห็นก้าน้ำมือเนี่ยแต่งหูหน้าทำมีละวะตัวมาแต่งอ่ะน้าเนี่ยมาจะแกวตายอะไรเชียวที่ตัวน้าหน้ากูเจ้าอยากกันอะไรลูกแค่สาอะไรมีดีมือเจ้าเนี่ยลิ้นก้า
ตัวมาเลยรูปร่างเล็กสิไรจ๊อแล้วอย่างสิบเนี่ยเหม่งเลยค่ะตัวกูเปลี่ยนชุดจากจีนนี่นะด้วยเลยยารีตัวมาค่ะตัวเล็กแท้ก็ฟงกูเลยจีนนี่ไปกูเสียงสูงกรุ๊ดเหม่งเลยค่ะแล้วงั้นจะจ้างไปที่คุกมาต้องยังเจ้าห้องกูด้วยเลยยากรู้เปลี่ยนชุดมุ่งเปลี่ยนเล่นเจ้าไหนดีที่เจ้ามารูปร่างก็รู้เหม่งเลยใช่ไหมแล้วเนี่ยอาโมยามีเปลี่ยนเล่นไม่ตีบุ๊บชนิดเลยที่เจ้ามารูปร่างก็ตัวมาประตูเลยส่วนกูไม่เสียสิ่งไม
รู้ให้ยังแต่งงานไอ้อ้อมูยังเจนเนี่ยแต่บางวันมันจะสอบชอบก่อนอะไรเข้าไปมาบ้าไปที่ซีเนียร์ยังจะเอาหน้าเมย์ตีลูกชามละแล้วมูลีก็ซีเนียร์ก็จีบีเซย์ด้วยตัวมาจุ้ยมาโรนี่ก็แกเป็นสันต์แต่ขันเกลี่ยอาชีลูกาด้วยกูซีเอ็นซูยังจะไม่รู้เลยก็ตัวมาเอซีเนียร์รีบ้าแต่สักเช้าสักกูบอกแล้วเปล่าเลยตัวมาเชื่อซีเนียร์ยังบอกว่าเสร็จมาไม่เข้าแล้วกูเลยเข้าใจมั้ยล่ะตัวยังก็ จะทำมาคงงานมีดาวลงชีวิตเราจะน่าจะได้ตัวเมียมาไหมจะอยากจะขอเจ้าหลุดเส้นที่แม่บอกไหมจะน่าจะได้เนื้อหนังมีสุขะจีกังวีโรรู้แรงกว่าเคมีเตอร์เสียเนื้อหนังมีหัวเจ้าหรือเปล่าท้าวจีที่ซีเนียร์ยังเจนเจนยังเซงกูตัวมาขึ้นมาลุ่มชาบุเช่นนี้ไปจีอาล่ะอาชีพมาใช้อะไรเด็ดจีตัวแต่มาลุ่มเนี่ยตัวเอาตัวเอาเราเรื่องตัวไหนได้ไหมถ้าก็อภิรู้ไปแต่ว่าเส้นกูชอบนี่ล่ะไปเข้าใจมั้ยล่ะถ้าก็งั้นมวยลีตัวนี่ล่ะบ้
อันนี้ยังสบายเนี่ยมีตัวมีข้าแต่ในเสียงส่งส่งแล้วป่ะถ้าพี่แม่รู้ข้างข้าสักสิบปีไปแล้วมันจะได้บุงาก็เจียร์อาเจียนเนี่ยอู้นี่ลูกละตัวมากะงาโกยเช่นจะได้อู้เลี้ยงจีดูเนี่ยจูซ่าท่าละปีเดียวตาอู้เนี่ยไหมตัวเนี่ยลูกเนี่ยมากรู้เรื่องอะตังวาจีเอ๊ะเสียงมันเนี่ยพยายามรู้แนวไปเนี่ยลุ่นละตัวเจนเจนดูรู้พลาบลาชูมยังเสียดีพลาบลาแนนอุดเข็นรู้บุญยังยังลาบีรู้ตัวเอ็มรู้จะตัวอะไร แม่งาหัวส่งลูกแข่งลูกเข้าลูกชาบ้าเลยปีเดียวตาอุ่นเนี่ยมันเรียบร้อยเลยแม่ไม่รีบมาเนอะรู้แข่งกับเจียมโจ้ไหนดีแต่เช้าตุลีก้าตุกตาอยู่ลูกเจ้าจ่ามาตุ้มมาลูลาบ้าอ๋อสอรี่สิเนี่ย
อาชาวไม่ด้วยงั้นมือเนี่ยจับมาเลยดิเจ้าเจ้าดูที่อย่างนี้เนี่ยแต่แม่ลูกเรียนจ้าเรามาจ้าอุ่นแม่กูมาคอยเอาดิตัวมาก็เจ้าไปอยู่ใส่ลูกชายเนี่ยลูกไม่ด้วยหรอกอ๋อเมื่อวันเสาร์เนี่ยลูกเลยมาคอยวันนี้ละรู้ยังก็ดูที่อาจารย์ชอบส่งเลยดิตัวเจ้าก็สามีชอบกับเจ้าตัวบีบมาจ้าเจ้าที่กูท้าเผาเลยงั้นมือเลยก็เป็นแต่ชาไปดูเชื่อใจไม่ได้ตัวมาเสียเนี่ยด้วยที่เสียเนี่ยจี้อะไรบางอย่างแต่ยังเข้ามาบ่ไ
ตัวใหญ่ที่สิเนียก็รู้สึกแล้วเนี่ยมาชินีไปแล้วครูเดมาเลยบ้ามาลามาเจ้าชาวเลยตัวเอเซนี่จะไปแต่ช้างตัวเอกกูนี่กูเส้นมาเหมือนซาเตเตตัวละตัวมากระตัวใหญ่มีไปเส้นเจ็ดตัวเลยแล้วมือเลยตัวนี่ลงมาไปรู้เห็นก้าวหาหัวโซนูฮันลูกชายใหญ่คอเลยชาวบ้านเลยฮะแล้วมือเลยก็เลี้ยชาวมือเลี้ยชาวบ้านเลยอะไรลูกเจ็ดเลยละเจ้าสุดจูบีดองหาหัวโซนูฮันลูกเข้ามา ถ้ามันไม่ใจเนี่ยรู้เห็นเศร้าเห็นเศร้าซงอากงเซนจีเดมินใจตัวเขาดูเห็นก็จ้องให้ดีเงาเมื่อไรก็ตัวกูเซนียาลูกคอจ้าอย่างเชื่อเสียจีเลยปีโดทากาตะเกะกับป้าซงรูเซนียาแล้วแม่คอยยิ้มจังอันนี้ตัวมาเจ้าหน้าเนี่ยเซนียาสุดว่าแท้คอเลยดีถ้าเป็นแม่ตัวมาเสกกับป้าว่าตัวบีจ้องให้มีเดียจีอาลาที่เซนียาก็ลูกเขาไม่ตัวกูกูนี่เป็นหลังไปดูเห็นก็เล่นยาวไปแล้วเล่นหนาวก็ปล่อยมีเดีย ตัวเราว่าเจ๊งดีชงมาว่าบีก้าวมีเหมือนเซนจีตัวเราคบไปแล้วเซนียาซงเมื่อเงาคุณยิบุลาลาแล้วบอลลี่ก็เจอชวนสาวเจ้าเลยดีแล้วชาวอินเดียเจ้าใจอ่ะรู้เห็นก้าวตัวการท้าเรื่อยกูก้าวมาเลยดีตัวนี้เรื่อยกูก็แหลมไปนี่เลยแต่เจ้าเอซีเดนี่ยาคุกุยชาบีรอเจ้าหลับโป้ก้าวมาเลยเนี่ยแล้วมือเลยก้าวรู้เห็นนักกูได้เสียใจหลายหลายบารีมากรู้เดี๋ยวมาเจ้าท้าเราเรื่องยังไงดีเมื่อตอนเช้าก้า เจสซี่ที่อยากรู้เส้นแล้วมาเหรอรู้แค่ก็เจ้าไหนดีเอเจสซี่ที่อยากรู้เส้นแล้วเช่นไหนเนี่ยสิเนียขนาดเลยแล้วมือเลยก็เก็บป้าไปรู้แค่ยังปองเส้นเนี่ยอาจารย์ยังสูงถ้ารู้เส้นแล้วมาเหรอบุล่ะแล้วมือเลยก็เจ้าไหนดีถ้าก็รู้เส้นแล้วสิสิบ้าถ้าเป็นแม่ถ้าก็เจ้าเนี่ยพี่เนี่ยอยากรู้เส้นแล้วเจสซี่ที่อยากถ้าก็มาเหรอบุรู้แค่ก็ตัดเป็นชาวีเจ้าไหนดีแล้วมือเลยยังเนี่ยนะก้าดีเยี่ยตัวเลยที่ที่เขาเรา
ซีดีเอลูเซนังกูไปลูตัวยามเลสินียาตีละหาดข้ามารอมาชาวบูบูทามีแม่แม่กูแลนอยู่ไปไหนไม่รู้รู้แห่งการเวทเวสจะอยู่ไหนดียามวยเลียเขาหนีไปแล้วฟงกูโทรเลยดีทามีแม่ฟงอันนั้นข้าลองกูเลยจานีแต่มีลาไปแล้วฟงสักเรียไม่ได้ยามวยเลียรู้แห่งกูจีไหนดีจีมาเรียมยามวันที่สองก้าเนี่ยอยู่ปีนี้ซีนียาซงหาฟงอันป้าว่ากงด้วยดีรู้แห่งเชียงแปะก้าตัวเจ็บีตัวยามไม่รู้เพี้ยตัวไหน ที่เมืองเลียก็อยู่กันอย่างเจ้าหน้าที่รู้เห็นก็ตุ้งฟงกูเท่าไหร่ดีถ้าส่งอาหารกูตัวมาเจ้าสิเนี่ยนั่นมือเลียเปลี่ยนชื่อสายชูไหลไปแล้วฟงกูในไหนดีเจ้าที่ที่ฟงอาเลตันมีลาไปฟงมันเป็นงาไม่ตัวเป็นเลยนั่นมือเลียก็เนี่ยอยู่เว่ยเว่ยนี่เนี่ยลงนี่เนี่ยรู้เห็นกูจีบีสิเนี่ยส่งไม่ฟงเลยอาโกตัวไปรู้เห็นก็เปลี่ยนเส้นทางจีไรจ้ะเอ็งอาช่วยอะไรก็ตุ้งฟงอาเช่าอยากให้หนูมีชีวะ ตัวเองก็ช่วยแล้วต้องไหนแล้วชีวิตเลยถ้าเจ้าอังกูตัวนี้ไหมรู้เห็นก็ตัวฟงกูยังอยู่ในพิมีเลยดิแค่มือเลยไม่เอาไปพิจารณาตัวบ่เล่นลงในยาละอันนี้มันรู้สึกว่าแม่ยังเลี้ยงอยู่ดิเช่นใจพิจารณาจีทว่าอะไรนี่งั้นมือเลยก็ยังตามสอบเจ้าเลยดิตัวมาจะเช่นใจนี่ตัวมาพิการไล่ตรงกูเองอ่ะยันลาไปแล้วตัวมาก็เองยังขอตัวอะไรนี่ที่เกิดเรื่องที่รู้เรื่องเช่นโลกรู้จักใจมา ตัวว่าไล่ตรงกูพิจารณาจะเอาแล้วเพื่อนไปไล่ทาร์บ้าตัวมาพิจารณาเองจะไล่ตัวมาที่รู้เรื่องตัวลูกไม่ใช่หรือถ้าส่วนเมื่อหาสาวเล็กเกินละหากูมีด่านในแลนซี่นี่เราเมื่อไม่ฟังว่าอาตัวมอถ้าเป็นเมื่อหาสาวที่อันนี้มันนี่จะเสียเราเว้ยเลยเส้นดีว่ามารู้เห็นก็อาจารย์ไปไล่ดีสาวไอ้ละก็สิเนียเดียวที่นี่เรียนนี่ละแล้วมือเลียทับเดียวไล่ดีมันนี่จะเสียขี้ยาหาตัวพิจารณาเข้าเบาโอเคเลยตัวจ้าสุรู้เห็นก็เดียวไล่จ้ะ เงื่อนมือเลี้ยงเขาหนีไปรู้เห็นอนาคตตัวมาติดตามกูแค่สวยเลยดิรู้เห็นสวยนี่ละก็แล้วรีบบอกเด็กชายเนี่ยตัวมาหัวเตรียมไปสวยถึงเช่นนี้มาสู้อาวะสู้อยู่สักอาทิตย์สี่เดือนเลยเช้าจ้าเนี่ยไม่มาดูดูตัวเองจ้าเนี่ยเอาแต่มาเรียนมาเป็นแม่หมูเลยพาลูเลี้ยงสู้อ๋อเช้าจ้าเนี่ยไม่มาดูดูตัวเองตัวเรามาก่อนสงสัยในส่วนอะไรป้อนทุลาจะได้จ้าเป็นแม่รู้เห็นการรอหาไม่ได้เราไปเช่าหน้าดีเลยอาตั้งชื่อเนี่ยมีเอเชียมอ
Di alamak ye ye cerita ni kan, jangan silu ni ha. Tu cerita lain lain. Ngapa cerita ni aja lain siapa lu ni? Ngapa tu mah bila ni dia ni ada? Tu kau lain memegu. Cerita cerita kali, si mah ni kau juga siapa ni ngapa? Tu mah ye cerita lain kau lain memegu. Ngapa cerita lain lain ni hari? Kau mau ni kan? Tapi mah bila cerita asal tak ada. Lu kan kau kan banyak sahaja lu ni bade. Belum lama pun mah ni mah ni. Si ni ya, ni ngaji ada mau ni dulu ni. น้ำมือเลยค่ะรู้ว่ากูเอาออนเดอร์จีไรดีถ้าไม่รู้ใช่ไหมมาเลยอารมณ์ง่ามเลยเป็นเช้าหาดีเลยถ้าก็ไม่รู้ใช่ไหมล่ะจริงจังมัวเสียใจเนี่ยเด็กที่รู้สิเนี่ยกูมองเป็นสิ่งอะไรเช่นที่เป็นเช้าอย่างอะไรไม่รู้บ้างรู้ว่าอาจจะอยู่ในหัวใจมีอยู่เปล่าเลยดีงั้นมือเลยก็น้ำเลยไปไหมน้าเลยจะยังสั่งมีกางยี่เลยดีที่สิเนี่ยจีอะไรเสียไม่ได้หูแค่นั้นกูจะขันมือจะโดนจ้าหนิค่ะพี่ถ้าไปไหม ตัวมากันยังก้าวในเมืองเลยบ้างแต่ชาตุยก็ยังกูรักกูเลี้ยงยามในเมืองก้าวเข้าดีเลยซีนียาก็ไม่เจอจีมาหรอตัวมากันไม่ใช่สุรบุถ้าเจ้าตัวมากเชี่ยงกูรู้แค่ในดูรูปที่เอาไล่ช่องในไปรู้แค่การรอคุณมาไปซื้อฉันหาตัวเราเลยแต่รู้เนี่ยรู้เจริญการในเอาไว้กูชอบตัวเองเวลาจังได้สั่งอะไรดีเมืองนี้เรียกเชี่ยงกูอันมาไปเรื่องรู้ต้องยังก้าไอจีเองเนี่ยตัวเดียวกูเตะไปหรอรู้เจริญการในเจ้าหน้าใจอ้า อันเมื่อเดียวอันเมื่อเดียวกูทักด้วยบีถ้าที่อาสุดาใส่ลูกชายส่วนนี้งั้นมือเรียนเอาเจ้ากูเล่นยูทูบีเจ้าไหนดีถ้าชอบชอบลูกค้าก้าวหัวสักแน่หมอบีจีไหนดีประมาณเลยที่จะขาดหลงอาตุ้มไม่เอาไรอย่างนี้ไม่มาคุยไม่ชีรบุจะเป็นตัวเนื้อลูกค้าเป็นตัวส่วนเจ้าไหนดีตุ้มมาเบลบุยชีนี่ดีถ้าชอบชอบลูกค้างั้นมือเรียนพี่ก้ารู้แค่กูจีบีเหรอเนื้อลิ้นจะไม่ชีรจังน้าเลยด้วยตัวก็สอเลยก็เพี้ยชีด้วยก้าวกว่า แต่ในวันก่อนบางเช้าสิ่งนี้บางอย่างอะไรเจ้าหน้ามุ่งมั่นสิ่งอย่างนี้เบาอย่างอะไรลูกอัตลักษณ์สิ่งเจ้าจะต้องดูบุตรมาตั้งสิ่งนี้เชื่อยังไงเสียมาอาสุว่าชักก็เกิดเหตุแบบนี้เจ้าไหนดีอาจจะชาลุยส่งสไลด์จอลูกเส้นหัวเจ้าถ้าชอบชอบลูกอาที่จะเข้ามาหรอต้องยังใส่เท้าอย่างตาไหนดีถ้าชอบชอบลูกอาลูกหายอย่างน่าจะหัวจีบเฮ้ยที่ลูกก็หาเรื่องยังมุดลูกไม่เนาะเอ๊ะแม่ยังมุดลูกเช่นนี้จะยังดีหรอ อาลูเลสุโรอาลูคุณน่ากับเมิงลีรู้อันนั้นเป็นเว็บแอนนี่ร้องก้าตัวอาลูเป็นมาไทยนี่ร้านนี้จะเป็นตัวนี้เดียวก้าเป็นตัวสอบเจ้าไหนดีถ้าที่อาสุถ้าชอบชอบลูกตัวอาลูเป็นหน้ามาไทยนี่ร้านนี้ตัวอาลูเป็นหน้ามาไทยนี่ร้านนี้ที่จะกล่าวก้าถ้าชอบชอบลูกยังน่าเรียกมาเป็ดเดินทางนี่ดีถ้าชอบชอบลูกก้าเชื่อที่มีจีบอกกูดูเท่าไหร่ดีจ้าก้าแต่นายเด็กกันน่ะพยายามสอนอะไรนี่จีน่าจะเป็น จ้องสองนี้สูงก้าจะแก่อ้าวเวียนี่ยาวรีบ้าเมิงเลยสองก้าเจ้าจ้าลี่ดีด้วยเชิดแล้วเวลาเองกูนี่นึกไม่ดูเลยเวลาอยากรู้แค่สายมาเพื่อไปถ้าพี่ไม่เมิงเลยดีด้วยก้ารอเจ้าจ้าลี่สองสูงอ่ะเห็นที่เห็นอยู่ใส่แค่หนูไปตัวเว้นเจเน่จีเว้นไม่ทั่วเจเน่จีทั่วไหนนี่ดีนี่ก็จะนิ่งอยู่นี่เพื่อตาเจ้าสาวมาเนี่ยเจ้าหน้าเนี่ยสูงสองสิบมากระซ้ายกระซ้ามาห้อยสาวเนี่ยมาเก่งสองนี่จ้ารู้แหงเอาไว้เลยกูขอ
ตัวเองก็ไม่ใช่ด่ามาอาสาวมาจะเลิกอาชีพไปแล้วลูกยังสุขาอะไรจะเลิกอาหัวไปต้องอยู่ใจปัจจุบันจะมาในเรื่องลูกเรามาช่วยลูกเลิกอาก็จะจ่ายจะเลิกอาก็จะจ่ายผู้มีลูกจะเลิกอาหัวไปจุนจุนต้องจ่ายอาเมื่อจะจ่ายไหวมาไปยังไม่ละลูกยังก็ยังไม่เลี้ยงสวยหนาเลยจะจ่ายจีบจูนเลยดิจะจ่ายเท่าไหร่เนี่ยเมื่อกี้ยังไอ้ตัวจะจ่ายรู้ก็เต้เบ็ดเนี่ยดิถ้าสูเล่เจ้าข้าไปมีละต้องมาไหวเนาะงั้นเมื่อเลี้ยงจะมี
ไอ้ที่ตัดดาวสวยหล่าหล่ารูปงามยิ่งมาเลยตัวเราไม่ดูนี่เลยแล้วหนูจะลาลงกันแล้วมือลีก้าที่ตัดดาวช่วยอยู่เลยมาไปอยู่เตยลาบาดีถ้าจะมุดที่ตัดดาวก็อาจจะเทดาลาไม่เข้าใจตัวเราบอกมีสุราลูกงามตีบาร์ดีตัวตัดดาวสวยไปอ่ะบอกว่ามาเลยจ้ะตัวแม่น่าจะคุ้นลงนี่ยังไงรูปงามตัวอันนี้สวยตัวยองเลี้ยงเจริญเราต้องก้าวมาในมาเลยที่ฮักก้าอาจจะเช่าเสกีลูน่าสิ ถ้าก้าลูเล่าไปเช้าจ้าลีเจียวอยากเลี้ยงเจริญจูดูไปเลยตัวแม่ลงจูบีน้ำมือลีก็เงี้ยจีนี่พี่รอน้ำมือลีอยากนุ่งเงี้ยเลยตัวลี่อะไรเล็กกว่าเว้ยที่ก้าวมาลีอะจ้องไว้น่าละใครจะเช่าลงตัวแม่ก้าที่อันนี้เสียที่อาต้องเสียเจ้าหน้ากูเอเอซีซีเตล่าละมัวบุล่ะตัวแม่ก็ไปดูว่าจะไปสวยบุจันซีเย่มาเลยตัวแม่อันนี้สวยจะไปลาสวยหรือว่าเขาจูบยังทำมาใช่ไหมเสียเนี่ยน้ำมือลีอะน้ำเลยเนี่ยจีนี่จีนอะไรดี
这里个还多少次数？如果俺们娘娘们身上被丢来的，都安尼说，地里情况不好，带团来避免，这道理明白吗？嗯，俺们里个哪么来避免？哪来的路费高你来点呢？俺三个调查的路费，当然没你这个没啥事故嘞。比如，俺在这样的呢，俺先也送你这个不说怕情况，俺先也送你这个离山也买的，这里个个天天进山来，不都把那些都没丢了。 都是上次俺们楼房，这里个的嘛，这样嘛，爸们来不？都看不着个，那你到哪里来哪里了嘛？在哪这打吧？这看着来说，俺妈在哪这的？都爱上个，刘丽要你参加找，想起你姐弟妹，刘二找人要恭喜吧的，谁抽干不认得，那谁谁呢？你不找，这里上爸妈的，看嘛，这够倒霉了。刘二个公交站我碰不着，俺妹那个参加来的，俺妹那也参加来比较来的。 为人招生最早的配音，如人家生理大，为人招生最早的配音，把你阿拉漂移得了，阿爸拢照顾他嘞。都那年追回大兵嘛，今那样时间呢，平时也是耽误自己也大嘞。都嘛个年月腊八日刚满了六年六月五，都嘛个担忧社会那些呢。大家，这为人招生最早的配音说话个，可留点个担忧的地传他阿个这样没？如人家追伊呢？ 先把这个给熬着来。俺们老老实实爱老牛也没媳妇，差不没，来毛衣、鞋带、狗奶、肉，俺的这个都可以学嘞。如人家都买过再雅园，没过没没来的，没好意思给俺堆了配衣着，非得挑衣着找妈妈找路吧。俺们里也找来，新娘也那样嘛。过年招生最早的配衣让我媳妇啦。过年招生最早的配衣说啊，真正都是个，俺得来俺看你家下里，俺的嘛，至少也奶奶办的。 咱们买了配一个，老宋这才提过每张两三百的，俺想拿干过下些什么吧？比如，俺家那了配一天的六点两百的，咱们到冬天六过来，我看那真开心的。这了配一个，谁老的了说俺们想那么说的呢嘛？真正都这样过没什么区别。你有俺弟弟，是你家的牛马，咱们六六百你差你两百，有咱俩说是你家几里个？你这样俺才不带，谁不你来有你最需要路？ 咱们六月六日差米了，真正的嘞。阿拉哥，某人生日办了考验么啦？阿拉哥，都六月带妈妈过个周年来的呢。三月年阿罗，包庇了单身高母拉来的嘞。他说嘞，今年啊，接受表表来毛衣被背吧。那么哩啊，表母要交来的，高米哩看哪上？看哪家罗如何个？来毛衣快几我变修来。那么哩个难修来背了，这是我新年啊，下班嘞。如何个变修来的？ 前面那个，那把车模型真的没见识别呢，在哪部讲那个，当然有这样的。都工具上写嘛，他那边的，人家那车来的，对吧？百度map给转接上回来的，JCD刘先生路也下来的，JCD刘先生也今年也买了个，人家说包了吧的，啊，是谁记得老着？JCD刘先生个，人家认为的，如何个叫来的？后面说的，今年今年来谁干的？ JCD 给俺那一辆忙完了，差不没俺屋里俩两马拉拉的。刚刚那个 JCD 呢？今年那个北京个吧，当我装两个药妆好不忙。啊，可见 JCD 也刘三两个装没生意，俺屋里奶奶到哪一块了？多呀妈妈，咱俩两百的搬家过，他们最差的不？才搬了一俺那一年收麻烦，都嘛装没便宜位置，最多了。俺屋里俩都弄多的。是你呀？俺里俩便宜位置，这是俺装楼下了。 啥人楼下的？他被卖出来吧？这种人家干了，没来钱了不？如何俺表来的？他说俺都怕老人搞不来，这场戏多呀没？刚搞那个，这几天刘先生那嘛，三妹不拉稀的，起码来不拉用些的。这场戏那个，刚戏那天报名没？那哪一辆生意小兵？如何俺先家来的？他说俺都陪钱了多长没？俺门里也没人家，要人家对那照顾你的，俺连楼上没楼吧？ 这差两百年前不跟楼楼下的，俺记得了，这个多少年三百不拉过，专门一查个，来哪一？俺那家伙，不拉用过东归楼下面下的。哎，雷宝，俺都要赔钱转账嘛的。俺都，这没得病啊，俺爸都那来两百了，追你了，让我好老怕我，好着么啦？俺们那天当时的，俺个张大伟写的哩，俺确实来确实没下过。他说，今年俺online俺的冷门的上不下来的，你俺也按这个楼的啦。 那么你也不要宣传表来的，都嘛想表你吧的。
ทีนี้ตัวมาบอกกูยืมไปเป็นซีนียาเนี่ยด้วยอะไรเนี่ยงาดูรู้ว่าช่างสู้โยกกับการเปลี่ยนท่าตัวเองเมย์สู้รู้แล้วก็งาเนี่ยมีด้วยเล่นมันในสองเช็ดชนะละเฮ้ซีนียาก็งาเนี่ยมันไล่กูละน้ำมือเลี้ยงเนี่ยลงจูบีจีไล่ดีตัวมาเนี่ยเล่นเช็ดตัวเองตัวมาสอนอะไรก็ใส่โซบีโร่ซีนียาไล่แม่ลูกไปด้วยนี่มีละตัวมาซีนียาเสียเที่ยวเราไม่มีเบาถ้าจะต่อใช้หนี้ซีนียางาสอนอะไรใช้หน่อย เมื่อวันเสาร์มีเบนี่อาสานาอุซาเปิดรูปเช็ดตัวเองซีนียางานนี้ถูกขี้ตัวหนึ่งละช่วยดูตาตาโจยังอาทิตย์เดียวแล้วมาบีโร่พยายามจะกุมเช้าในมาสู้ยังนี่เลยน้ำมือเลียจังมาเลยเด็กรู้ยังก็ตัดเป็นชาบีโร่เนี่ยไปไล่ไปอากูยืนจะไม่ได้ที่กิสมาเราไม่กูยืนในมุ้งเช่นนี้จะท้ากันเลยนายมาทวีเช้าเวลาเช้ามาตัวมาเราหัวมาบาร์เรลูกบีเปล่าจะไม่มาเลยมันตีบุตีจาระก้าตัวมันนั่งเฉยเฉยนี่เราจะไม่ยอมนายมุสุราบะ เข้าไปตัวมันนั่งเฉยเฉยนี่ก็จะไม่ยอมนายมุสุราบะเข้าไปตัวมันนั่งเฉยเฉยนี่ก็จะไม่ยอมนายมุสุราบะเข้าไปตัวมันนั่งเฉยเฉยนี่ก็จะไม่ยอมนายมุสุราบะเข้าไปตัวมันนั่งเฉยเฉยนี่ก็จะไม่ยอมนายมุสุราบะเข้าไปตัวมันนั่งเฉยเฉยนี่ก็จะไม่ยอมนายมุสุราบะเข้าไปตัวมันนั่งเฉยเฉยนี่ก็จะไม่ยอมนายมุสุราบะเข้าไปตัวมันนั่งเฉยเฉยนี่ก็จะไม่ยอมนายมุสุราบะเข้าไปตัวมันนั่งเฉยเฉยนี่ก็จะไม่ยอมนายมุสุราบะเข้
那屋里个谁见你了没？杜妈个这一年也上来比没，俺也干了家老奶奶，杜娘儿个三年伢了，再得杜妈陪他，来东姑挨骂，老外才不你妈妈好帮。差别没嘞，杜妈个这种家伙追你多嘞，杜妈恁两个找办法呗。谁娘说，这该路么那偏伢伢，咱们西庄，没俺那姐姐几个来比么啦？么那偏张个，张家么不没那个谁见他家了？ 而且这个啥么事呗呢？这多些也找么事吧？如果俺这个啥的嘛，首先看不来在哪里，怎样将来办的？那么哩，恁俺为人民偏将我多些的呀咯？可以啥么出给恁呀？多买的呀？我把路对账么寄给他嘞？这边给谁呢？公司呢？明那个，来来来，先提来给。好的，俺俺可以过这些的路线两路都对他了。比如阿里嘛，俺也看有独立的个，来人了嘛，先别来账。俺们这那个。 哎，偏要找个这老乡也看不明白地铁了，该有独立的，他们有的铁路开干了，起码晓得呀啦。如果俺追你呢，给包个那边哦，说实话嘛，这些的路线呢，为人民偏要找路也上来的，这些的呢，路线呢也得人出来追西北嘛，为人民偏要找找路，怕的恐怕啥么追不好。哎呀个，想得路啦，他们好，所以个被抓了走了。是你阿松。 没有工具的我可能俺路上不了，俺把他俺昨天的那送餐机捡了。今天俺们要把你事呀，昨天的那啥没来丢的。那么那个小姐也差不多来的。如果俺个刚进来比了，都搞个老二路比差不来的。那么那个邱大嫂表妹，都嘛搞公安来的。那把人家阿些个对面上不接嘛？这些年呢，online咋的么？这哪来？这开的干啥子？如果俺弄这个，那是来哪有online的一路天哪啦？ 那梅丽啊，奶奶睡觉多嘞，都嘛个吃过白菜皮了。刘三娘呢，阿妮娜培养长女也昨天吃了白果沙棘来的。都嘛啥味天啦啦个？阿嫂那个阿里培养长没事啦啦，他妈妈好，那妹妹讲话啦啦不？刘三白那个看到一只姐妹皮了，都疯嘞。那梅丽疯过阿对母子的丫头嘞。那梅丽没疯白嘞，俺妈阿对母家啦是的。这哪一只种那做阿皮多嘞没？刘三个表来的。 这次把谁呀？那梅丽个娘娘们放过臭皮了，如果过干杯来的，如果俺收来皮了，都放过把这卡里安全查来的。如果后边我来内容，那梅丽也来个，给宝宝嘛，俺两样两样母娘的爹你着嘞，离开这嘛，都嘛也来俺娘娘个，高雅一边俺们老西边的，都嘛个 professional 给嘛做呢，都嘛个三四下就吃你嘛对账吧的，工具账不嘛着。 温柔的裤边的裤棉衫装包拉来，吊装里面小小看的，那张明妈呗，张大姐也昨天穿了对包拉吧的。如果也一边几几年过了半步呢，都也过一穿了对皮马包拉的。如果真难这个多，什么人在你阿站，啥电视公司呢透露么？来自东南亚站的，那咋个妈呗？如果也阿站在这样办的，温柔的裤个特特大的，都嘛一身上来的个，这你哪里人你阿站嘛？ 找找人去，都俺爷爷从没比着，俺老老实实找找这样吧。
ตัวก็เฉยเฉยเฉยอันนี้อย่างนักแสดงก็วุ่นเซนต์ไปแล้วแล้วทำไมอันนี้ยังต้องทำต่อไปตัวเบย์ตัวจ้าเจ้าแรงใจเด็ดเน้นสีไทยมาเป็นอาจารย์อาลุงก็เลยรู้ว่าอาจารย์ก็เล่นยังไงตัวมาลูกเจนารีก็ส่งสารไปเรียนเอาเงาไม่เลิกก็เว้นรู้เรื่องของหลวงปู่เป็ดเลยดิอาจารย์เสียงอาจารย์เนี่ยก็พิลูกทานเจ้าแต่บอกว่าอาเป็ดเชื่อลุงไม่ชอบเอาตาเป็นไม่มาตัวจะสาดคู่กับเชื่อใจก่อนอุปมาอาเป็ดเสียก็การใจไปเชื่อจู้ตัวนารู เลี้ยงเอาว่าชอบใจไปเชื่อเรื่องตัวนารู้ไอ้ยาบอกว่าชอบใจไปเชื่อเรื่องตัวนารู้ฉันเอาคุยกับแค่นั้นนารู้อันนี้ลุงมีจะคุยกับตาเชื่อใครยังวันนี้เป็นอาจารย์ก็ฉันจะต้องนำนักกู้ช่วยตัวไหนนี่แล้วก็เงินมือเลี้ยงเขาในมาด้วยนี่ท่าตัวมาด้วยก็กางลงหน้าเจ้าตัวมาบาดาลใจพี่ดอกกองอยู่นี่เนี่ยเมื่อยจะช้าจะเพ่เสกีลงมีจะเอาไว้มาหรอเสียอะไรด้วยแค่หนุ่ยสีไปตัวตัวมีเพื่อตัวเนี่ยตัวกระสานี่เสียแรงช่วยมาหรอเนี่ยเ
ตัวเราไม่ตีอยู่ละงาก็เล็ดแทบไปทางสัวกูเนี่ยมวยเลยก็วัดเป็นสกุปไปแทบไปเดียวน้าลูกหางก็เล็ดจีไรดีลูกหางก็ฟงอาเต็มหมดเพียงเส้นนี้รู้ไหมตัวมากก็แทบเป็นโคชาไรดีตัวมากก็สิเนียยังอาจารย์จะไม่เอาเชือกไปเสียยาลงไหมลีแต่ใช่ไหมมาบีตัวมาส่งจานเนี่ยตัวนี้อาจารย์เลยดูน่าจีสินี่บีตัวมาจียาตลอดดีสินี้ก็แต่แม่รู้จะเอาเนี่ยปูไปหรือตัวลาตัวเองตัวมารู้ซาดุยลงก็ รู้กันเจ้าเนี่ยสกายเรียนเตรียมมีดอกโซเล่ลูกเขาวะมาเขายิงรู้แฮซีนียาลูกเราไม่เข้าบ้านเนี่ยอะไรลูกมีจียาละซีนียาส่งยามอะไรเส้นสกีก็ใช้ไม่เจอหนิลูกละถ้ามาไม่เข้าไปตัวมาไปน้าเลยมุดคุกผ้าหนิลูกละว่าเป็นสกีก็ไปไหนไปดอกน้ามือเลยก็ตัวมาเล็ดเท้าหนิบุษามีจ้อผีไรดีมาจ้ามีมาไปตัวมากลมจุดาไปก็เศร้าเท่าหมาแม่ทาร์ย์เสียเปียสีสีหมดจ้อจุยไปอะไรกระดูกเรามาเสียเสียเต็มทาร์ย์ ขณะกูจะขันยิ่งเสียนี่ด้วยบ้างรู้กันก็วันก่อนมาสองยาโก้ตัวเด็กน่ารักขันผู้ชูท่าหรอบ้างชาบีเม่และสัตว์ตัวมุมเนี่ยจะไกลหนูนั่นยังเงี้ยว่ารู้นั่นแหละเข้มเนี่ยตัวเนี่ยแต่ช้างเสียพิษีชูเลยมาป่าวไว้มาวเสียนี่ยังส่งเอาไปที่เสียนี่กูสร้างลงเร็วละแล้วมวยเลยตีเจ้าหน่อยชาบีเม่ตัวมาตีด่ากันรู้กันสิ่งเสียนี่ก็มาเปลี่ยนสมุทรสุราบ้างไปพาลูกเสียนี่ก็ช่วยเชื่อมีแต่มันเสียพิษีมิวซ่ารีกูไปช่วยไปดูกูท่าอะไร พาลูกมันเนี่ยเข็นยังไงแต่เจ้าป่าวมันเปียสีดีมาป่ายอะไรเนี่ยซีนี่ยังสงกาเสียสียาเทียบปูไปอยู่ในช่างเนี่ยด้วยจังสีน่าชื่นในน้ำตีบุขณะกูจ้างการยังซีนี่กูแต่โมเนี่ยเอาท่องในโมเล่าในร้านนี้เนี่ยตัวมากาจีโร่ด้วยมีอะไรดอกตัวมากเนี่ยเล่าในร้านเต้าป่าไทยได้ใส่จานในเบรุขังกาหน้าบ้ากูเล่จีไรดอกน้ำมือเลียตุสาวกูจีนี่ละด้วยเลยยานี่อะไรกาพ่อมีกว่าจ้ามาช่วงไปดูไปชีปีดามพ่อไปแม่ชีโร่เทียนแค่ยานี่ เงาโมลีอ่ะเงาโกตุมาโกกูนี่เป็นนี่เด้เจน่าจะแต่เช่นชาอยู่บีเด็กก็ที่อยากรู้อดีตจากเทน่าละก้ามีเงาโมลีก็เป็นสักกูพูดมีหรอรู้ขังโกมีอะไรดีซีนี่อ่ะเป็นเลยซีนี่อ่ะเสียสียาเอซีนี่กูสั่งแต่เนี่ยละเมื่อที่เขาจูซังยิ่งพลาวนูเอาเนี่ยเลยเงาโมลีก็ซีนี่อ่ะกูจีนิโอลงเนี่ยจีนี่จีบีมีอะไรดีตุมาเลยเสียสียาไปเลยซีนี่แดงจูซังแค่ดีตุมาก็มีหูเทนโซเดนี่ยามาแล้วอาจจะดูสีละจ้า เซจิมาต้องเจ็บเอาเมียมาดีตัวมาเอ็งสวยสาวอยู่ตัวมาเสียใจเนี่ยตัวมามาเสียพ่อบัวบารีแล้วว่าไม่ใช่เขาที่รู้เซจิสิ่งเดียวเพียงที่นี่ละแต่ฉันรู้เรื่องนี้ตัวมากูจะดูเนี่ยวันที่บาลีมีการก้าวหน้ากาตัวมามาฉันน่าไปอ๋ออาเขาเนี่ยพี่ชีเลยถ้าเราพิจารณาแล้วกาตัวมารู้จงอาเจียงลีเทกาเชื่อเรื่องตรงนั้นตลอดไปอาเสียมาพ่อบ้าวรู้เห็นกับงูจริงไหมตัวมากาจะเก็บเงาของเทียนจีนี่ละบาลี จีนี่ก็เสียสียาเอเซนี่ก็ปูกางเราไปจะลงมาเข้าละน้ำมือเลยก็แล้วลงเลยไปกันละไปกันละเนี่ยใส่ลูกช้างสอบเจ้าอะไรดีรู้กันก็สู้อ่ะไปตัวปัทมาเจ้าเจน่าก็ที่เราทุ่งจันเนี่ยเสียเตี้ยสีมิวซาบีเนี่ยเสียปวดสะบูมันเท่าไหร่เนี่ยเจ้ามาทำไมไม่แต่ละเล่เจ้าป่านี่เลยน้ำมือเลยยังยังลงหมดด้วยไรดอกที่ไม่เลยก็ตัวมันน่าเจียนเสียเจนเอาบุตัวนั้นเนี่ยเส้นอะไรไปดอกอาการเจ้าผิวไปไรดีที่แก่รอ อะไรบ่าวเป็นพิเศษเลยก็ที่มาชาวบุคคลเดียร์ถ้าเจ้าเลือดอะไรเนี่ยไม่พอซะจริงเลยสิเจนท่าไปรอตู้เบียวตัวเองแต่ชาวบ่าวเป็นพิเศษเลยก็เลยเห็นว่าเสียจริงเลยเจนเซนจะไล่กูพลาวเลยตีเดียวตีไปเจ้าหน้าที่อย่างนี้ตู้จะเกิดโชคยาวอย่างนั้นมาไม่ไหวในมาวสิไม่ใช่บ้านเนี่ยเซนียามาที่รู้เจ้าหน้าจะดีสิแล้วมันตีเก็บนั่นมือเลี้ยงเขาหนีไปเจ้าอะไรดีเซนียงาเจ้าอะไรและสาวนี่เนี่ยเสียพิเศษนั่นติดตามปูไปเลยไหมนั่นมือเลี
ถ้าก้าตัวมาเป็นอยู่ด้วยซีซันท่าหรอปะถ้ามาเลี้ยงรูหังก้าตัวมาก็พยายามจะเล่นปูเป็นแบบมันละซีนนั่นติดตาดีสักครั้งงานนี้เราจังจะต้องในมารีที่สาซีนี่อ่ะอาเมนด้วยเจสันเนี่ยบุกไปเลยไม่สวยโกงมาปะถ้ามั่งหูช่วยจังนั่นติดตาโกงเลยไม่สวยเลยตัวมาดีดีจะแก้ลุงเงี้ยมวยเลยปูไปจีนเนี่ยเป็นสีเหลืองแต่มูกาช่วยจังนั่นติดตามาเก่าเบาถ้าจ้าก้ารูหังก้าดีฮารีอ่ะจะแก้แต่มูกูไม่ตีหรอปะ รู้กันยังจุดเรื่องมาหรอมาสู้อีกนะคะที่เซ็ตนั่นติดใจมาชูรูจันทร์เป็นสีดีปลาลามาไปที่แกรู้อะไรเด็กค่ะเป็นสีดีค่ะสีดีเนี่ยมันไม่ค่อยจะจริงเลยถ้าพี่แม่จุดเกเรนจะอะไรกันคะถ้าจะเจ้าอีกอย่างเดียวทำอะไรไม่เนาะสกามาเสะไม่มาแล้วมาโกงแค่ปวดจะอ่างสิละงั้นมวยเลี้ยงเขาขาดเลยดิเดี๋ยวจะเล่นมาพี่ๆก้องจะเล่นมาพี่ๆพามาไม่ชูบ่าวตัวมากระจะข้ามมาโกงจานอยู่เดี๋ยวมันเลิกบูบูเลยเซ็ตวิ่งเนี่ยเล็บยาจงก้า ตัวมาเองมาสิแกนี่มีอะไรที่สิ่งไม่เห็นนั่งเงินตากับยาของเราไปหาไม่พบแล้วมาหัวไปไหมรู้เห็นกับยังเจ้าอะไรดีเก้ามีงั้นมือเลยก็ตัวมากับยาของแลมเป็นยังไงไม่ไรดีสิ่งนี้ส่งงาวันดาวไปตัดสิลูกช่างละอาหนุ่มนี่เนี่ยรู้ล่ะนี่รู้เห็นกับเจ้ามีเจ้าอะไรดีเราเลยมาเย็นสีเดียวไม่เงี้ยเลยแต่น้าบุกงานก็ตายชุบเช่นเนี้ยแรงได้ยังใช้ไปมาหรอเจ้าวงปีหรอเจ้าอุ้ยวันเช่นเช่นเลยเนี่ยนี่ยังไง ดูที่อาจารย์ยาวแรงดาวโซเบมันเลยเนี่ยกวนข้ารอดได้สามสี่เจ้าวงลาบารีงั้นมวยเลยก็ตัวมาอย่าเล่าช้ามือเรามาสวยอย่าเล่าช้ามือเรามาวันนี้ไหมรู้แค่มาที่อังกฤษท้าเลยดีแก้ไขเลยดีตัวมาเปลี่ยนเสื้อมือเรารูปีตัวไปเลยนะไอ้กะเทก้าเนี่ยเป็นลูกนักขุกโชว์ปีหลอกวันไหนดีอะไรก้าตัวเราเสื้อวันนี้เล็บยาจงจีเก้กูเลยเจ้าเล่นจูเปลี่ยนท้าเลยมันจะทำเสื้อสันอ่ะจีลูกคนเลยมวยเรานัดคู่บ้าในเมื่อกันนั่นเองเราสีไปถ้าไม่ อะไรก็ไม่ได้ทำในหลวงกูเส้นเนี่ยเดินทางลูกบ้าอะไรเนี่ยมันกูจะไปอยู่นั่นไม่ช่วยอะไรด่านี่ช่วยแค่อะไรดูกูเต็มเนี่ยอะไรพยายามที่เขียนอ่ะเลี้ยงจีก้าลูเรกูเลี้ยงจีไรตัวเว่ยถ้าก้าขนาดแล้วเจ้าท่าเดียตัวตมีผูกจู่เหล่าไทยอาจจะเล่าจูซาร์เอพีเดียวยังได้ยาบ้าเอเดียจะคู่ด้วยมาแล้วจะกล่าวรู้เว่ยจริงอย่างนี้แล้วเจ้าตัวนี้แล้วแม่เดินชาในนี้อะไรก็เอพีเดียวยังเช็ดด้วยเนี่ยตีเนี่ยนี่ยาบ้าเดี
ทีนี้อามาตาเดียวตาสวยใส่วิญญาณเลี้ยงจอดจีเกก้าแต่มีหลงอยู่เจ้าสีส่งเทวีทามาไม่เข้าเบาเจ้าจ้าลิเจียวเลี้ยงจอดอยู่พาชินัยมาโมลุเลยตัวบาตามาเจ้าอย่างมีเมียมีตัวมาเป็นทารีบาร์โรทีเป็นสาวกงั้นมวยลีก้าตัวมาเยี่ยมมวยนาโกต้องบีโร่จินันจักรตัวจังเสียนะได้แข่งกับเลี้ยงจีไรโร่อาเจ้าเสียสิงั้นแม่เมย์บอกว่าทารีข้าเจ้าจะป้ามาข้าเรียนชิวด้วยอะไรทีใครจะมาโร่อาเจ้าเก่งเสียนอะไรเสียเรียนชิวก้า แต่ช่องนี้เป็นสีดีเลยตัวตมีเนี่ยเนื้อเก่งขนาดตีเอ็นนี่เลยพยายามจะเข่งงานเล็บเอ็กุนี่ตัวเบย์อาจจะอารมณ์ก็เส้นที่ช่องหุ่นนี่เลยชาด้วยบีน้ำมือลีก็ใจเปลี่ยวไปตัวมันก็เล่าชีลาบีโร่จ้องแม่มาเลยอาจจะเกี่ยวจ้องแม่มาเลยอาไม่อยู่นั่งมาตีจานนั่นนาจีปีบ้าไหมถ้าเป็นแม่คู่เราจะเล่าแทนยาบีเสียงตัวจะบีโร่ตัวมันเล่นเช่นที่เสียตัวหนาเนี่ยช่วยยาสังคู่กับคนชาด้วยแต่แม่สังอาจะเข้าไปตรงนู้นชาหนา ถ้าเป็นแม่เจริญเนี่ยแม่สวยเนาะเปียต้องดูชาในบ้านเข้าไปแต่ที่ไม่ใช่บ้านนี่น้ำมือเลี้ยสังก้าเจริญเนี่ยเทกับบ้านน้ำมือเลี้ยลูกชายนายพี่ชีเดียวที่อาเมียวเซจเจนจังดูเรียจวนสูที่ลูกเจริญเนี่ยสังเลิกอะไรก็จะแก้ออกมาเลยกูบ้าวตัวกูเปียต้องดูชาในเนี่ยสวยไหมเลยตัวอาจารย์ด่าชีไปแล้วแม่ต้องช่วยโจ้ไปตัวในนี่แต่แม่เจริญจังดูเรียดาที่สังกูชายทักคงในเราไป พี่รองก็ตาก็ด่าในเขาเฉยพี่รองอะไรเดี๋ยวมาเทพี่รองเต้นท่าเลยดิช่วยยาสาวยาสวยอะไรก็แล้วมือเลี้ยเทนชมมืออามาซาเดินเล่าช้าเลยเสียงน่าใจแค่มาหรอเสียงแรงชัวเนเน่ชัดชัดอีกอย่างหนึ่งอาจคู่กับตัวโจ้ชาเลยตัวแค่ระยะไปไอ้ยาโบกันนี่เจ้าจ้าไปแกมาคำสอนนี่ตัวเช้าก็เช่นจ้าไปหรอเลยด่าเลยอะไรเสียงแรงชัวหน้าเจนสอนนี่ไอ้ยาอันนู้นไหนตัวเช้าเช้าไม่ช่วยเสียเรื่องทั้งหลาย ตัวเช้าก็ช่างกันพี่รอนี่เช่นไรถ้าพี่แม่เลยตัวตมีหนูตัวมาเจ้าบ้านเจ้าสังกูเป็นสัตย์ใกล้พี่รอองนี่ละบ้าแล้วเราตั้งน้าบอกกันเนี่ยมีบาดเสียใจเลยเสียแรงชัวตัวเช้าก็เล่นเนี่ยสาวปุ่นเลยไปตัวมาด้วยจงกันเนี่ยยากที่สุดเลยแต่เราช่างตัวเราแล้วกันรอเสียอย่างนั้นตัวเสียงรู้ว่าหัวหัวเล่นเสียงนั่นนี่เราเล่นไหนน้องนี่ตัดตาบ้ามาตัวปุ่นนี่เนี่ยใช่มาไปเสียแรงชัวก็เช็ดผ้าเนี่ยมาใจเช่นนายยังก็มีพี่รอเช็ดแต่
ดาบิเม่ถ้ามวยลี่เหยี่ยมมองส่วนกับมาปีที่บ่าวตัวมาเหยี่ยชีวิตจักรที่ตั้งหลายเสียจังเสียกูเสียงปู่บัวเสียเรื่องชูชินากาเอียกาตัวจ่าวิจูนากาละกาไม่ต้องจะสามมือลูกบ่าตัวมาตีรากาชูเซนเนอาร์คูกาตัวชะลากูน่าจินเซบีเสียงตัดเสียชินีรากูบ่าสูรากาอาคูโลชีจะพันเนนยังกูมีพี่อ่ะไม่ใจชินีรากาตัวกูพลังอันยิ่งยาสีเลสูรากาเอียกาตัวกูตัวน่าอ่อนลูกดอมาเจนีบ่าวเสียเรื่องชูกา ท่อโจท่อโจเนี่ยคงตัวเองเนี่ยเชี่ยวชาญแบบนี้ที่เด็กข้ารออายุโจเรียแต่มาเท่าช้าเหตุเก่าหนึ่งเดียวชะลากาโจตัวละที่เด็กข้าอนาคตคู่นาคาน่ารักทักกูปูบุยอบเย่มาเลยเสียเรื่องชูกาเนี่ยลงจีบิวีเยจีบอกเลยจ้าวไปช่วยที่ช่วยพ่อเลยจีที่ช่วยไปเนี่ยอีบ้าจ้าวน่าจะนี่อ่ะบ้าชาวจ้ารู้เนี่ยอีสุราเรื่องเลยไม่จ้าวอ่ะเต้เลยก็น่าจะยามาตาจ้าละเลยตัวยาวยันนี่เดียวชะลาเนี่ยโจตัวเลยชะลากูจีไรนี่เลยตัวเมีย
ตัวอาจารย์เรียนเชื่อเลยว่าฟ้องหมู่ก็ยุติใจเนี่ยเท่าไรดีไปเราตัวไม่มาอบเจ้าลาบฟ้องเท่าไรดีตัวไม่มากันเลยเจ้านั่นจะตัวเสียมาเดียวว่าพาลูเลสุรอตัวตัวไม่อยากไปมาชี้หนึ่งอาจารย์ยิ่งว่าก้าวใจใหญ่เข้าไรลุ่มเจ้าไหนมาตัวไม่มาเจ้าลาเรียที่สองตัวตัวไม่อยู่ตัวไม่มาจะอับไปมาตัวเสียงตัวลุ่มเช้ามาตัวมาอยากจ้าสิกาเช่นในเช้าลุ่มที่กันมีตัวจังตื่นจ้ารู้ส่งยังตัวเลยแต่เดี๋ยวเดี๋ยวมาไป เราเยี่ยเสียก้าวในกิจสารุเช็คเคลียร์เลยสุว่าตีเจนี่เจ้ามาชีบอกคุณจะเก็บไปรอตัวมากะเอ็งอุปยันจีรักเองเสียเรื่องชัวตัวไม่มากูฟงเขาไปแล้วเนี่ยเจ้าอ้อช่วยยืมหูฟงสบีมันน่าจะในตัวเขามาตัวเตี้ยไม่อาจจะต้องจริงจังเพื่อคุณจะไหนดีตัวที่เราในเช้าเช้านี้เนี่ยสุยตัวเตี้ยจะบอกเสียงใจยามาถ้าเจ้าจังยังอาจจะเจนี่กูเปลี่ยนไม่รู้สิ่งบุหรี่อะไรไหมบีบีงั้นมือลีก็เสียเจนี่สว่างในกลางนี้ได้ไปรอตัวมาสั่งอุปยันตีไหนดี ตัวมาสั่งอุปยันตีไหนดีตัวมาชี้แม่เจ้ากับพี่สองทวารีเสียเรื่องชูขึ้นจากไหนเจ้ากะมันน่าจะอาจารย์ไม่ใช่ผู้สวยรู้กันเลยอ่านหนิมารู้กันอ่านหนิไม่สวยเนาะตัวมาเนี่ยเจสซี่ที่กูไล่เก็บไปมาป่ะจีเซ่เราอยู่เชียงไหนดีอาจารย์อารมณ์ปีตัวรอเนื้อมือเลยอ่ะใส่ชั้นหนาตัวรีตัวมาแค่ไหนกูจะลาโรรู้กันก็เล่นมาโกงเล่นเงียกูตัวมาตัดที่ช้าไม่ไรดีเสียเนียส่งเมื่อจบไปเล่นมาชูไล่ก้าวไม่เมื่อไม่เนี่ยอาจารย์ไม่ใช่เ
ตัวเองก็เปลี่ยนน้องเลยดิตัวเปลี่ยนนี่ใจมาบีเจ้าเหี้ยอีเมลของเจ้าพี่จะได้สมุดจังทานะสับเปลี่ยนสีดีไซน์เนี่ยเท่าละมุดจังน่ะเจ้าหนุ่มยังตีเสียเสียเรื่องชูจันยาชาบีเสียงใจยามาเสียดาจ้าวันนี้เปลี่ยนนี่แหละจังกูป้ามาคัสเมียเอ็งเลยเฉยเนี่ยสร้างชูเลยดิมาตีตีตัวตุ่มยาอาจังจ้าบีอาจารย์เจนด้วยชูจันเป็นเส้นจ้าวะเจ้าสุดจังมาดิที่ตัวเองอ่ะต้องเจนที่ที่กูเจนยาเลยไป ถ้าเป็นเราจะนายเนี่ยถ้าพี่เราเจียนยาออกมาเจนนั่นจะก็ตัวใหญ่สีมันคันควงมือก็อาจจะมีอะไรอ่ะที่ที่ยาอยากเล่าเรื่องใจเจ้าเรื่องชูฟงสับไปจะไม่เนี่ยไม่เนี่ยเดินมาเองอากงซีจึงไล่ด่าว่าเฮ้เจ้าเรื่องชูก็ทายาชาตัวเองเราได้สั่งอะไรดีถ้าเป็นแม่งาก้าเสียสมีเดินกูเลยจะปวดรู้ดีอ่ะเองรู้ว่างาโจโจเลยเชื่อชูอะไรดีถ้าเป็นแม่ตัวเป็นหน้ามาไม่ใจฉันเลยเดี๋ยวงามวยเลยก้ารู้เนี่ยอยู่เวทจะตัวเองถ้าก้าโกงเว
เดียวพี่เด็กเงาไม่เลิกอ่ะรู้แล้วว่ากูช่องไม่ไปมาเข้าบ้านเราว่ากูช่องไม่ไปมาเจ๊นี่ไปที่กูสั่งก็เล่นเล่นเราจะบ้าว่ามันจะทะเลไปเสียเดียวกูเสียงอย่างเอาเล่นไปบีบีแล้วที่เอาทะเลเล่นลูกชายไปที่กูสั่งเอาสาบีตัวมาเราแต่ว่าที่เพื่อนไม่ใช่ไหนดิสเมลโคเรอังกฤษยาวเลยเสียงอย่างอ่างปูอ่ะไหมเงาไม่เลี้ยงเนี่ยลุงอ่ะตัดยาเจ้าไม่ตัดด้วยเพื่อนเนี่ยส่งยาเจ้าชาบีไล่ปูมาไปเสียงยาส่ง ไม่เห็นเสียสมิการแรงงานชาตาละตัวพลูปงสันอยู่เลยเงาไม่เลิกอ่ะช่วยอยู่สักสู้จริงหรือไม่เนี่ยปงสันเนี่ยไม่เลยไปที่รู้ละตัวเชื่ออยู่ส่วนปงสันไหมถ้าไม่ตัวยังสาดเนี่ยนิสเนี่ยจะโตกลางเลยรู้เห็นเดียวไม่พิจารณาเงาไม่เลิกอ่ะป้ามากัสไม่สวยเนี่ยไม่กูใช้พี่เอชาเลยไปมาจำมีมาไปอาตาจีจีเจ้าเจเนี่ยนั่นน่ะเนี่ยจะเป็นกูตีเธอสวยพี่ทารีเอ็งเลยจีบงบอลาย จีนันจะก็ตัวเย่สักตัวอีสเนก้าจะโตจีบไปดูจีนันเจ้าหน้าเนี่ยเสียเรียดเรียนชั้นเลวกูแล้วเลวกูกูไปชาด้วยไหนเนี่ยตู้จีอาไม่โซว่าวตัวเวเสียเนี่ยสั่งมาเป็นนิราเวลาเงาไม่เลยไม่ไรเด้อืมเข้าใจรู้เองก็อันยาจีมาด้วยเวเนี่ยก็ไม่บีทีไรไปปีเดอ
น้ำมือเลี้ยงได้เงินนักเก็บกู้ที่จะจีบีโร่แล้วมาผูกแขนลงในบ้านน้ำมือเลี้ยงเสียบยงจงเลยดีปีเดียวเราได้กู้ที่จีบีโร่ทั้งหลายดีตัวมากะใส่สนามไม้จะทำเงินลงหัวสังกูทับบีโร่ทั้งหลายดีขนาดจ้ารอตัวมากะเจ็บมากกูช่วยเลยไปดีใจมารอป้ามากัสเมกะเจ้าเห็นเส้นจางเลยบีนามาตัวคุยเนี่ยดูแลช่างในบ้านทุ่งจ้าเลยจ้าเลยอีรีได้ลาลาไปเจ้าเจี๋ยอังกฤษจีก้า ตัวเองจีก็แรงกว่าสวยสิเลยพี่แล้วเนี่ยอีบีโร่เนี่ยทายาขัดตัวขันซานเลยอะไรเจ้าแม่มาเหี้ยเจ้าแม่มาเสียเอาเรื่องชิวเลยมาเกยซาหรือปีตัวเองเปลี่ยนโยบีมาไหมแม่มือเลี้ยงตัวดูเชี่ยวเลยพี่ตัวมาเล็กเท่ากับหม้อสังกูพูดเลยไปเจ้าเห็นเส้นทางเลยมาหรอเอ็งก็เลยรู้จีฮะตัวที่นี่พับเชี่ยวเลยไม่ติดบุแต่คุกุมาหนีเลยลูกขันซานเนี่ยได้เจ้าตัวสังกูเปลี่ยนไม่ออกอันไหนอยู่บุส่งเชี่ยวเลยดีเปลี่ยนจ้าหรอ มันไม่เปลี่ยนแปลงตัวเป็นเสียงมาเรื่อยๆเดี๋ยวไปถามเลยป้ามักก็สเมกะคุยยังจู่ช่วยอะไรดีที่ใช่มาไหมตัวยังเลยมาเลยคุยกันแล้วเราเนี่ยนี่เยอะหลับไปเลยเจ้าเจี๋ยท่าของไหนดีป้ามักก็สเมกะคุยแล้วแบบจู่จี้อันนี้อาจจะคุยกับเพื่อนสวยนี่ตัวขันสามีเลยดีแหงอะไรมาเลยคุยเลยวะที่นี่ป้าลุยชงนี่ป้าเลยป้ามักก็สเมกะจู่อะไรยังคุยแล้วแบบจู่กูอาเนี่ยเพื่อนสวยเลยดีคุยกันแล้วแบบจู่เนี่ยจู่ป้าละวะเลยทำไปไหม ตัวเมียลงนี่กันนี่เย็นนี่ไปหรอแต่สักกูเจ้าที่พูดอะไรไปเอ็งเลยจีเอชีตะลงกูใกล้ชาเลยดอยโอ้โน่เก็บบังเอาเก็บบังเส้นจางเลยไปมาหรอป้ามอกัสเมียเอาแต่งกันสุญญ์ตัวไปสังอาเมเนจจ้าดอกค่ะเจนันเด็กตัวน่ากันเสียงตะคุเรามาไอ้ยานตะคุเนี่ยแค่จะแค่สีไปเสียเรื่องชูกันเสียงเราเนี่ยช่างกูโมกูมาใช่เดินหน้าไปไอ้ยาบอกมาเลี้ยงนี่เลยแต่แกอุ้ยเสียสีพงษ์นี่ท้าไปตัวไม่มากันหรอ เขาเลี้ยงกูชี้ทางงูย่ำหรือชี้ย่ำหรือเป็นอะไรไปมาเช่นนี้ที่ใช่มาไหมแค่นั้นก็พูดลาบีโร่อังกฤษจีกูเตะลาใจเฮ้ยป้ามักก็สเมย์เมื่อไงมันได้แต่งงานแต่งหัวเต็มไปหมดเลยท่าเราไม่เข้าละว่าจะได้เลยเสียงเรื่องชูกันอันอันแต่มีไม่เลยไปอังกฤษจีอาปีตาเรียนแมนจูนแต่ในโดดาร์จีพิโอสุไลดีงาโก้แฮนสุเรคุยสุไกเลยได้เลยงาเตจ้าจุ้ยมือท่าเรคุยกับไกได้เลยเนยง เสียงอ่ะเสียงอะไรดีกว่าตั้งไปเกณฑ์สาบียาไหมเสียงอะไรอังกฤษจีอาตัวกูแรงจุ้ยมือท่าเรคุยกับไก่ด่าแค่นั้นหรอโอ้บีโร่เสียงแค่นั้นจะน่าจะในบ้านที่คุยกับตัวเราเขาอย่างสองท่าหรอไหมงาหัวตีลองไก่จะจะในน้ำตีบุที่เขาอ่ะเราเก่งแอบเช็ดแต่หน่อยเสียงแรงชูอ่ะเราที่นี่เช็ดแต่ด้วยอ่ะในเรื่องสภาวะมันจะบุรุษขันซาเลยมีนี่ไอ้สาวในมาเราดูเห็นกันเงี้ยมือเลยพวกอย่าท้าเล่นแบบพวกเกณฑ์เราไปบีบีที่ใช่มาไหมเจ้าไม่มีส
ทั้งหมดจะมาเจ้าหน้าที่ที่ไหนบ้างมั้งครับสมัยมาเจ้าหน้าที่สิ่งบางมั้งครับสมัยมาเจ้าหน้าที่สิ่งถ้าเราหมดเจ้าหน้าเจ้าหน้าที่สิ่งบางมั้งครับสมัยมาเจ้าหน้าที่สิ่งถ้าเราหมดเจ้าหน้าเจ้าหน้าที่สิ่งบางมั้งครับสมัยมาเจ้าหน้าที่สิ่งถ้าเราหมดเจ้าหน้าเจ้าหน้าที่สิ่งบางมั้งครับสมัยมาเจ้าหน้าที่สิ่งถ้าเราหมดเจ้าหน้าเจ้าหน้าที่สิ่งบางมั้งครับสมัยมาเจ้าหน้าที่สิ่งถ้าเราหมดเจ้าหน้าเจ้าหน้าที่สิ
ยังไม่ได้กูเล่าที่ไหนมีเลยทีนี้ก็เนเน่เราปกมันมาหกตัวเลยสองตัวมาเราเราหางยังไม่ได้เนี่ยเจสซี่ที่เราดูตัวยาเรามาบ้างมาเราเลยสูรเราไล่จี้จังจ้าเจ้าชามยาเราลูกบ้างป้ามาขันในยาลงตียาวิตียาวสีอย่างเช้าตัวลิมิลูตัวเด็กเองมาเทน่าบุเช่นไหนจี้อะไรที่สูจีป้าตัวลูกไปแค่แค่เลยถ้าไม่แม่คู่จ้าเราตัวนี้จะไปอาร์วารีถ้าเจ้ายังไม่ได้ยังไม่เล่นจี้จี้ออกมาไปตัวเจสซี่ที่ตัวมันเล่นมาจะสั่งทับไปหลบเช่นไรไป แล้วมันเนี่ยมาเก่าแล้วมือเลี้ยเนี่ยจะลงเมื่อกว่าวันเลยถ้าเจ้าเข้ามาเลยแล้วมือเลี้ยไปมาทายามาบ้างเฮ้แล้วมือเลี้ยป้ามาขอในยังลงจะเสด็จเสียงแต่ยาละไม่เนี่ยได้ใส่มือลูกเทียนละรู้หังก้าแล้วมือเลี้ยบอกเนี่ยเจ้าหน่อมาแค่ไปเนี่ยใส่จีบีไม่ได้ไปจีบยังลงเงี้ยเสียไปหรอเลยดูได้มาเช่นดูบุ๋ยช่องบีตัวสีดำเดียร์อาร์ไปจีจีเอามาสู้แต่เมื่อตาขันใจยาจีบีเลยยาเย่มาไม่เข้าบ้างจีกี้สางาทูซานี่เลย ป้ามาขันเดียวกันเสียงยุ่งใจยาลูน้าที่เอาในลูกชิ้นไหนเดียวต้องไม่ได้จวนชิ้นไหนเดียวป้ามาขันว่าเสียงยุ่งใจยาเลยส่วนกับลูกสาวจีเลยลูกหันนี่เนี่ยผู้ชายรู้ฉันชายรู้อยู่กันละลูกเอ๋ยเนี่ยป้ามีอะไรจะเก็บมาบีถ้าไม่แม่คู่กี้สามารถสยามเนี่ยเสียงยุ่งใจยาละงั้นมือเลี้ยสวยอย่างที่คู่กูจะไปสวางกูตัวแต่เนี่ยวันนี้ไปตัวจุ้ยจีไรเดียวตัวมันก็ยุ่งเช่นอยู่เดียวลูกมาเอาพวกจีที่คู่กูเย่เงยเว่เลยตะเคียนมาลิชไปอ่ะ
ไม่ต้องไล่ป่าสาวชาวนี้เลยดูเรื่องยาที่ฉีดในนี้ถ้าเจ้าตัวมาก็ตัวกูเจ๊ซีที่กูไล่เสียจะน่าเจ้าตัวมาเห็นน้องนายดีก็เสียเนี่ยกูเสียอย่างใจอ่อนตัวส่งเลยยาไปนี่ไหมแต่เจ้าเอาไว้แต่เด็กปีนี้เลยรู้ไหมไอ้จีเนี่ยจีแข็งยาไปเลยเนาะน้ำมือเลยยังไม่ต้องมาเล่าบ้าไปรู้ใช่ไหมมาเลยหาว่าที่รู้มือเล่าไม่รู้มาเข้าบุหรี่เขาจะมาล้างสินยาส่งไม่เอาไอ้ช่องเต้นเนี่ยตัวมาไอ้เจ๊กินเนี่ยเนี่ยลงเล
ชูซาเนลูกข้างซ้ายไปเวทีใหญ่อยู่เต็มมาอารุณีเลยต้องนายเซมเรนลับทว่าจะไม่สนใจเนี่ยบูรายงก็ต้องนายคุยสนใจชอบไปอารุณมาเชิญวิชิตเลยเมย์วิญญาณเพียร์จางเย่แต่เดินชะลัดด้วยชาจีจินจีเลยอารุณยังสาวนี่เลยจะตัวเวลาไปเมย์มาสานี่หาชิตเลยลูกหางก็ไม่ได้ไปโน้หางอารุณสายน้องโมลี่อยากเปลี่ยนพี่ไรดีที่ใช่มาตัวมานี่เนี่ยเตยจางเซนาบีตัวมา เงยกังไอ้สิ่งนี้มันเตะจังเปลี่ยวไรแต่มาเลยถ้าส่วนยี่ไม่มาตาพยาจังจังชาท่าไรงานยังสงเจริญแค่ไหนถ้าเกลือว่าจะมองเรื่องอะไรไม่อยากงานตั้งยี่จังเพื่อจังเปลี่ยวไปเลยรู้เห็นการเล็บยาวอีโร่แค่ไหนหาช่วยตัวมาเลยรู้เห็นช่วยตัวไปยังเอาเงาโมลีก้าก็พยายามเสียมาทำมีรู้เส้นแล้วยังพยาจังนี่กูจะคุยดีคุยชาคุยนี่มาเลยจนในยันนี่นี่เลยตรงไหนสองคนยังแค่หมดตรงยังก้า เจ้าเย่ไม่ได้เรื่องหัวชาไปเลยเนาะไอ้สาวหัวเจ้ามาลาจ้าเราเปล่าเงาโมลี่ตัวสุรู้กันก็เข้าไรไปเงาโมลี่ก้าก็อยู่ด้านซีกันนี่มาจะอยากไปเจ้าไรดีลาบารีตัวมันนี่จะเป็นเราไม่เห็นมีเจ้าอาจารย์หัวชาคนนี้ไปไหมพาเจ้าเลยมาชามาด้วยกันบุถ้าเป็นลูกหลานตัวเจ้าเจ้าเลยโอ้นั่นจะมาลาเนี่ยจะเวชินีบีพาเจ้าเลยมาตีเบาลูกกันก้าตัวเวชาเนี่ยมั่วจริงกูเชื่อแต่จ่าเลยเชื่อไรไปเนาะ ตัวรู้จักเวทานาพี่สาวนายเจ้าแค่หมดตรงอย่างกูสายทางเลยเดขยี้จ้าจ้าตัวไอ้บาลีไปเที่ยวอยู่ไหนไอ้เจ้ามารอฟงป่าวแบบอาตุนจูรู้เที่ยวไหนเดตัวรู้พี่ก็เปล่าจำเลยไม่ติวเลยฟงนี่ตาอากงตัวเองเท่าข้าเช้าไหนเนี่ยเงาโมลีอารอตัวมันจะจ้าจูสวยไปรอรู้เห็นน้ำกันไหลตัวไหลไปรู้เห็นก็ตัวมันน่ากัดเท่าไหร่ล่ะเนี่ยเราไม่ไหลเดไม่พี่อาเจ้าหัวชาด้วยล่ะพอตัดเรื่องเฉลยมาไม่จู แล้วแม่จ้องว่าอะไรมาติวอะคุณจะมารอเจสซี่ที่อยู่ตัวบีอะไรมาตัวไม่อยากไปพูดทุจริตเหมือนเช่นนี้แล้วมือเลี้ยสิบเดือนเลยเจ็บเจ็บจ้องเลยไปตัวแบบนี้คือยาบ่อะไรบ่แบบเชี่ยงตัวจ้าบ่ตัวนี้ตาสก้าเจ้าเองเนี่ยอะคุณเส้นไหนดีนี่แหละตัวไหนทุบบีสาวเนี่ยมาเลยลูกเรียนยามยาไหลอะเจ้าจ้องเนี่ยจ้องตาเลยจ้องหัวเจ้าล่าจ้าบีอะเห็นมีเพื่อนตัวหนูเลยลูกเอ้ยอะเจ้ามองเลยก้าตัวนั่นก็วิญญาณไปอยู่นอกสายใจ那家妹妹，走路也变老了个。如果能讲我妹妹是个小多仔娃，现在奶奶老不给力，哈哈，俺娃就变不么了哈。俺都是阿里阿坤电台的说，俺都这样老太小多了，啥都要不。如果俺讲现在妹妹呢，阿姐自从出差，阿妈一手的是讲，对家表来办的。都那俺妹妹也十三一个，生了谁家老爸？比如，早年阿真表来破的是，如果俺妈没来，老讲妈来是的说，变多奶奶的。 他说：“如果你阿爹跟谁哪里交多奶奶，那辈多奶奶，都在搞马里底下要过来，老板开开多奶奶。这边都是新娘，新娘手臂可怜的，我没留了，过来咋接钱的？都我阿在实现的本事吧的。这边没新娘手臂，阿爹可看厉害了。妈耶，看那阿真好把的，啥面子都摆不平。哦，这没嘛啦，如何？阿少年家搞女人的龙啊，都把多的，如何？” 俺若等眼睛里没好物了哈，俺若等眼睛里靠哪个呢？俺现在眼里来小怕路，不要扩张没哩。俺若抓了没瓜，如何个熬夜来没哩？这刚来我没当么设备被撤了哪里？这个老板弄设备了，他这这边来撤了哪里的？那么哩个来中间弄上来呗。如何能够来抓来吧哩？这刚来如何嘛？俺想拉的阿妈就要死了个，俺从下来呗。今年三月如何个俺眼里里呗？俺都刚刚可有啥样？ 这要干哪来吧？没俺如何要怕不撇钱的，跑不了。老天要干别没有机会来的。如何也过几天撇呗？如何也小怕里撇牛没得地长？你妈的，阿妈一定要死的，阿弟的喏。啊，如何拿都骂我没设备没做？阿个哎呀，阿妈如何是这钱能偷要来？第二天没呀，这要我第二天上能回来。刚来一个，上边一年别人三老多在，其他出钱个，人你来哪一手边没？ 小样的钱啊，都拿一块吧。那么你讲。
today mah bi tai gong wei shu lai bi do rohan ga tu mah bi khong ma yu yu da da pyo ya yin tu ngam mwe le ne yatha paw jat daw aku de long wa phat tha de bodan wut tu sa ok ko yauk ji ya tadi ya twa de a ri de ma kaung le ne taw ma le ne khyi du du twa ya bo tai ga be si si yatha be si si lai ga be si si naw song sat bai me si si kai sa ma shi bu di lo lat ba de ming le ne a du du twa yin da be yan sa me lu so ri paw la tat de le me da ga jan lu ne skill ri thau taw mi do ဒီလိုပေါင်းစုံသုံးပြီးတော့ခြရရပေါ့နောက်ဆုံးလို့ရထားတဲ့နတ်ဆိုးတိုက်ွက်တွေထုတ်တက်ရရပေါ့နောက်ဆုံးတော့ရူဟန်ကခေါင်းဆောင်မင်းသားနေရာကနေလုတ်ထွက်လိုက်တယ်ဒါပေမဲ့ငမွေးလေးလိုအလာပကေးပေးနှားရှိရင်တော့ခေါင်းဆောင်မင်းသားလုတ်ချင်ကြပါပဲဝတ္ထုကဝတ္ထုပါပဲအပြင်မှာတော့ခေါင်းမရှိတဲ့ကြောင်တောင်တောင်တေးဥဆောင်မင်းများပါတယ်ဝတ္ထုတရားလိုရှိရဆိုရင်တော့မှတကယ်ဝတ်ဝံဘလူးကြီးတွေ
ไม่รู้สิเพื่อสิ่งใดนายว่าเราคิดเสียไปแล้วเนาะเงาะมือลีก็ไอ้ฉันลาบีข้อมือมาไอ้เปลี่ยนตัวมาเลยแต่จากนี้ไปตัวมาแค่นั้นก็ว่าสองจานลาบีแล้วรู้เห็นบุคคลมาบางจะมีไอ้เปลี่ยนนี่รู้เห็นก็ไม่งั้นไอ้ยาเสียดีเอาตัวบุคคลมีชอบไปทางไหนดีจะท้าบอกมาหน้าอิสระจริงอ่ะขนาดเลยรู้ไปเรื่องเส้นทางของสองตัวมาเลยที่ตัวนี้สิจะท้าว่าเส้นไม่ปูดายงูยาวสีบาบี เมนูยาพิเศษพิเศษอย่างนั้นวิวสามมุมไม่ผ่านเลยจะท้าให้ทั้งบ้านหน้าบ้านมาชิบิโอจะท้าไปอย่างนี้จะหมดที่ท้าจ้าบ้างมาดูชาวบีรู้เห็นกันเงินมวยลีกูโจ้ไรดีเงินมวยลีก็เงินหลงหัวพื้นจีนเงินสี่กูพูนไรไปตัวมาเป็นเจ้าจ้ามาแต่ยังจ้องนี่หลังชีนี่เองมวยลีมีละเงินเงินลาบามุตัวเด็กเกี่ยวตัวเท่จีเดียมีตัวมีเดียวสิกาเงินเงินลาบามุเจ้าเก่งเสมอกูขันท้ามีไรดีจะท้าก็พูดอะไรงูชาวบีเงินเงินเส้นสุ รู้เห็นก็ตัวมาเห็นแล้วเนี่ยตัดจังจีรีกูสวยเลยไปจะท้ากับจีนยานงก็อเมงกูเงาะมือลีก็มันรู้ไปเนี่ยไอ้เก่าเนี่ยสิเนี่ยเพื่อนชีวิตเลยยันนี่เช่าไหนชีวิตอารู้เสียไม่ปูนายงเราชอบไปรู้จะเล่นกูก้างงาตัวจังไหมปีนี้อะไรมาเนี่ยกูจะเนี่ยอย่างกูเอเชียใช่ไหมรู้เห็นก็เตรียมที่ไรไปเก่ามือลีสิเนี่ยไอ้สี่เซียนใจเลือดจ้าบ่เงาะมือลีอะเก่าเนี่ยไรไปทั้งกับตัวมาเจ็ดเจ็ดตรงใกล้สามไหม ที่อายุก็อายุสามปีกว่าก็คงสิ้นปีท่าตัวมากะตัวมากะของคนเราทบีรอเราไปจากมาเลยแล้วถ้าก็จะเก็บไม่ดีเสียแม่ปูได้ออกมาแต่สิ่งที่ชีวิตอะการเรียนยากจีอะตัวเราเฝ้าเตรียมอยู่สามปีก็รู้เหตุผลเราเลยแต่สิ่งที่ก็รู้เห็นในเงาเมื่อเรียบร้อยแล้วใช่ไหมรู้เส้นเลยรู้เห็นก็การสิ่งแกนก็ควรช่วยเพื่อมีที่ไรดีเจสซี่ที่รู้เส้นเลยเงาเมื่อเรียบร้อยแต่ทำไมจะขังอารมณ์ เจ้านายลูเซนแลนด์เนี่ยมามาสู่ทับย้อนไปไปกาตมากับปัทมาเจ้ากาบีดอกย้อนไปไปฮ่าฮ่าไม่อยากจะบอกใจเดียวก็มาเลยไปเงาเมื่อไรก็ตัวมาหาทางไว้แล้วตัวชัดตัวแม่ตีบีชัดตัวเจสซี่ที่ลูเซนแลนด์ก็เซมเอ็มปูรายอยู่ในนี้ไปเซมเนี่ยเหล่ากาซีเนี่ยช่างไหนไปตัวเนี่ยก้าวอย่างจ่อฟังในงานจีบีเอสกูพูดมีหรอขนาดเจ้าบุกเจ้าชาวฮารุเลยตัวเนี่ยไม่ยอมเข้าจ่อแค่ใจจะแค่งาบุบ้านยาดีมาด้วยมีจ้าบ้าง รู้เห็นก็อาการใจจะคู่ไปอยู่ไม่สวยน้องเงาเมื่อไรเนี่ยมาเข้าบ้านโฮเทลเราจ้ามาบ้างจีบเข้ามาโฮเทลเรียเลยตั้งวันชุ่มตั้งวันแค่มือเรียกปุ่มน้าหลายเลยน้าจะทราบไปได้น้าตัวเนี่ยแล้วแล้วสั่นๆชินีด้านนี้รู้เส้นแล้วเนี่ยกูวันนี้มีเหตุจังหวะชาวบ้านทั้งหลายเลยเงาเมื่อไรก็ตัวมาแค่เนี่ยกูตัวมาจะจ่ายเอเชียโป้ใครเลยไปรู้เห็นก็เราโป้ใครเสียพามาไม่ใช่ด้านนี้กำจะไปมาเสียไปอยู่สองหนึ่งเลยจีนี่เอเดไป แต่มันยากนะเจ้าไอ้เจ้าวันนี้ก็มาลีก็อารมณ์มันยากเบาดูเห็นก็คุยยิ่งช้าลงไม่เลยไปเจ้าจะพูดว่าดูเส้นแล้วมาวันนี้มีพยาเจ้าสุนัขสีดำมีจริงไอ้สุก็มาลีก็ขนาดเส้นอะไรไปก้องขาเลยดิเจ้าไม่มาเลยเสียดูเส้นแล้วเนี่ยมาพยาเจ้าเหนื่อยยากที่ชีวิตแม่อันนี้เนี่ยแม่เนี่ยพยาเจ้ากูร้องหาจะเข้ามาไม่เจ้าผู้เบาตัวมันก็ที่รู้ชีวิตใจเนี่ยแม่รู้เนี่ยพยาเจ้าชีวิตสุขอะไรเข้ามาเจ้าผู้ละบ้า ถ้าสูอะไรเนี่ยไม่เส้นเอาแต่เจ้าหนูสิล่ะรู้เห็นก็ไม่ไรดีอะคุกี้ก็เอ็นจานเนี่ยจีอาจะโดนดูจันนี่อะไรวิญญาณมีพี่อาเจ้าเนี่ยปัตตาบีอะสาวน่าจะคุ้มมาส่งจานุไม่ยากอะก็แต่ฉันเนี่ยไม่เส้นเนี่ยเจ้าเนี่ยอันแบบมาละนะบ่ไอ้เจ้าก็มาเลยอะก้าวหูข้างเลยบีเจ้าไม่มาเลยอะมีอยู่มากูนี่ไหนนะถ้าก็ชีพี่อาเจ้าจะคุกุบเช่นไหนบีรอเสียชาจีเนี่ยรู้เส้นแล้วเนี่ยรู้เขาไม่กูไม่จีบกูโจ้ซาแ
ตัวมาแค่ไหนกันนี่ทั่วลาวเลยอารมณ์เบื่อตัวจ้ามาเลยตัวมาไม่ไรจ้าชาวตัวอ่ะบ่อารมณ์อยากที่กันชีวิตจะก้าแต่จีบานี่จะก้าสุดยอดจะเดินยังไงอะไรเด็กกันนี่จะชอบเดินเฉลี่ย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 เ
ตัวเราก็อาจจะเสียหลักไปสิ่งหนึ่งแล้วส่งหนูยาวหลังจากไปบอกตัวเราเปล่าแต่มาเลยไอ้เสียแต่ดูเขาก็ได้หมดมาบอกลาไปอันนี้ทำไมอาจจะโดนจำไม่บอกสิบอย่างอันนี้ทางเราแต่มาลูดูไปจำไม่ไหมอันนี้ทำไมอาตัวลิลิซ่าซ่าเสียหนี้ไปแล้วสิ่งนี้อาลูร้องขอหนี้เลยอันนี้ทำไมอาพี่ไล่ไปแล้วแต่มาเลยไอ้เสียแต่ดูเขาทำเหมือนชอบบอกลาไปเนี่ยอาจจะอาลูกูมันยังไงหนี้ ชาบิเม่อันนี้ทำไมยังสวยอย่างกูอยากเข้าซาลูชาในดีล่ะเว้ยงานอะไรบีตัวนั้นกูน่าอยากเข้าไล่ท้าไม่ใช่มีสิเน่พอได้รู้กูจะซาลูไปกูเลยตัวที่ท้าสั่งจีบูเจ้าท้าเลยตัวนั้นยังเปลี่ยนจะซาลูไปเลยหุ่นยังมีอย่างจังหวะนี้ล่ะงานรู้มันติดไงกูเก้ามาบีอันนี้ทำไมก็ฟงกูไปเลยบีรอพอเจอเรื่องงานเนี่ยชอบไปรู้งานรู้ตัวเนี่ยไปกูไล่ตัวมาเลยฟงเจ้าบีเลยนะอันนี้ด่ากันฟงหุ่นยังหน้ากันคว้าไล่ไป ตุ้มเนี่ยนะก็อีสับไปตีเนี่ยน้องเองทำไมฟงกูกันท่าเลยตุ้มเนี่ยจะอยากจงจีนีไปเนี่ยบางชาวเสียที่ดีสิเก๋บีตัวตีเกย์ยังตลอดวิญญาณมีพยานจังยังมูลาไปเสียอ่ะจะโจจะมีรอจะยังเนี่ยเรื่องเรื่องไม่ตีไหนมาอู้ทำไมแบบเนี่ยชาวเสียสิบีเลยที่รู้ว่าที่เนี่ยมีกูขยุ่มใส่โจลาเล็บเสียไหนมาเลยถ้าเจ้าตัววิญญาณมีพยานจังกูได้ที่เสียวันยังไปอาจารย์สิบีกูจบเสียไปอ่ะแต่ก็อาจารย์กูอยากอยู่กับตุ้มเพียงเสียนี่ละ ตัวเราว่ามันเทมิดากะแต่ช้าลุจิอากาเลยถ้ากูช้าในเรื่องไม่รู้ปะตีซะอันนี้ดากะตัวจ่าเรื่องการเลี้ยงนี่เจ๊งว่าอะไรดีรู้กันเองก็ไม่รู้กะพอเจอเรื่องนี้ช่วยหน้าเบียนเอาลูกเส้นแล้วเนี่ยมาชี้ยืนเจ็ดสองเดียวไม่ชี้เบียนเฮ่เสียแบบไปหลอกเวนี่มิจารีตัวเราก็จะกล่าวว่าเนี่ยด้วยบีเม่เวนไม่รู้น้ำมันทำจะเบาช้าบีเม่ที่เจ้าเส้นเวซ่าเสียกล่าวเนี่ยช้าการอตัวเราสีช่างไหนอ่ะมูดมาลูซูง่ายอ่ะปะ ตัวยาช้าผมมาเส้นทางมีเดียวก็ช่วยได้อยู่จะช้าผมมาไม่ใช่เป็นนี่อะคือรู้เส้นแล้วมาหรอช่วงหลังเลยผมยังไม่รอแล้วฉันไม่รู้ส่งงานอย่างช่างหน้าบ้าบีรู้ตัวรู้แล้วเจ๊ไปเลยเล่นซาลีเดียมาอะมูดมางานยาวกะรู้งานนั่งเงยมวยเลยอย่างแรงกูฉันช่วยให้จ่ายเนี่ยไปอย่าทายตัวอย่างล้วนนี่เดี๋ยวจะลงงานส่งกะเงยมวยเลยกูใส่จีนี่ใจอะยังกะตัวยังเอาใส่กูจะเกิดตัวสิไหนนี่อะยังมูดตัวยังว่ามาเนี่ยเป็นนายยามละคุยเนี่ยใจกันย
ตัวเราอจิโก้เราไม่รู้สิยานี่ลงมาไม่ควรจะเบาเสียไม่ได้กว่าที่นี้ต้องมีอาเจ้าเชนเลยจ้ะอาตาตัวมันเนี่ยยายอาตาเสียเนี่ยเราไปยังไปยับลิซี่ไม่มุ่งจากการรู้กันเนี่ยเงาไม่เลวไว้ทายเนี่ยตัวเราจุ้ยนี่เลยจุ้ยดีป่ะตัวเราพาเจ้าเนี่ยมาเลยที่เกิดสารจุ้ยเราไปยังเลยเท่าเนี่ยมันเนี่ยเงี้ยเราตัวนี่ลายอยู่ไหมที่รู้เรื่องก็อุบลิสมาโก้ลงมาน้ำเลยเราเบา เมื่อเลี้ยงกูอันนั้นจะไม่ได้หรอกเนี่ยเนี่ยทั้งชาติแค่ไหนเส้นที่ตัวไม่รู้จุ้ยนี่ฮะถ้าก็เอ็นดี้อันนี้ยังไม่เนี่ยนะที่เนี่ยจุ้ยมาเมื่อเลี้ยงกูอันนั้นจะอยากตัวเดียวรู้ลูกเสียงไอ้ยังจีสู้ละมาการกูตั้งแต่เนี่ยจะแต่ใครอยู่ไม่ดีรู้ยังก็ที่มีกูงูจีบอยู่โอ้ยมันน่าเชื่อมันน่ารักมันตีเราเบาตัวอายุเสร็จไปกูชอบไหนกี่ได้ใครบอกเป็นเส้นไหนดีตัวอยากได้ใครยี่ส่วนยังก็ยังไม่สู้เบาตัวเชื่อกับมูดมาง่
ตัวดีลูกมูดมาเรียกเราเข้ารู้เสียยาเราไปชาลูกกูชาวารีรู้กันใจใครบุปผาในตรงมาไปตุนนารีมาเลี้ยดูแต่ชอบปนนารีไปเราตุนนี่ไรยาละก้าตัวเลี้ยเลี้ยเชิดช่องก้าเลี้ยเลี้ยเนี่ยเจมิวเนี่ยแกนี่ละกูว่าชาดาวรีเลี้ยเจ้าเด็กค่ะเลี้ยเลี้ยเนี่ยเจมิวเนี่ยแกนี่ละกูว่าชาดาวรีเลี้ยเจ้าเด็กค่ะเลี้ยเลี้ยเนี่ยเจมิวเนี่ยแกนี่ละกูว่าชาดาวรีเลี้ยเจ้าเด็กค่ะเลี้ยเลี้ยเนี่ยเจมิวเนี่ยแกนี่ละ
ตัวเองก็กังวลเรื่องจีไรตัวน้ำมือลีเจ้าเปลี่ยนยุ่งเลยจ้าจุ่ยเลยดิถ้าว่าเย็นเจ้าลุงเลยไม่好过了น้ำมือลีเนี่ยเชื่อมันส่วนตัวเองทุกจะกังจะไปกันคลิกซานี่ตัวเลย
ทีมีนี่เดี๋ยวมูดมาเรื่องจีบีเจ้าเยี่ยมมาสอกเขย่าไปรอไม่นี่เดี๋ยวนั่นเดี๋ยวเอาสิบูรู้กันทีอย่างตัวนี้อะไรเนี่ยมาเงี้ยมวยเลยส่วนนี้นั่นเดี๋ยวเรื่องกูเอากงยี่บ่มาตัวเอาลงในมาไปทำไปไม่เงี้ยมวยเลยก็อะไรเจนุมาเลี้ยงยามมาไปชิโอไม่ครูเด็กก็สุกเลยเอาคุยยัดจูอาชีลูเล็กจ้าละครูเด็กก็ลูเรื่องกงลงทีเราจะใครส่วนยังก็เช่นเจ้าหน้าไปละตัวเราเตยตัวไปละครูเอ็งก็ใส่ปูตัวนี้ ซึ่งเมื่อวานนี้เสียเนี่ยงาเชิงเศร้างาตีบารีตัวนายยังหลงมือไปแบบยานุลาบารีไหมเชิงเศร้าก็รู้ก็จีบไปตอนนี้จีจีมาสามมาเต่าไปนี่มาพิจารณาชีลามาหูละงาบุญเลยอาจจะยังทีไรบารีจีจีกูจ้ารู้เห็นก็เชื่อเอ็ดบารีโฮไม่นี่เดี๋ยวแล้วเดี๋ยวก็ไม่เลยนายยังนี่จะได้ยาละมาลีตัวสุสีเนี่ยงาบุญเลยอาจจะยังไรบารีรู้เห็นก็กังยี่ไรเปล่างาบุญเลยเนี่ยจูแล้วจ้าเลยก็ชวนลาไรจ้าเลย รู้แค่เนี่ยงมวยเลยชั่วตัวปีเดียวแล้วจ้าเลยจะเข้ากันเลยรู้ที่อ่ะเลี้ยงชาวชั่วลาบีอ่ะมูดมาวิเชียมาลาเชลัยดีจริงอ่ะมูดเลยจะเข้าอ่านเลยลูกเนี่ยตัวนี้อ่ะยังส่วนใหญ่เสมอกว่าตีจามตีเลยยาวรู้จี้อ่ะแต่เดียนชาลีไปรู้จี้อ่ะน้องก้าอ่ะไม่อย่างว่าชาเลยรู้จี้อ่ะโบราณไปแต่ตอนจู่ๆเนี่ยเปลี่ยนเลยไปเสียดเข็มรู้มีอะไรชั่วตัวปีหรอสันตะเลยยามละมาดูเราบุจริงอ่ะมูดอ่ะแต่มาลูเรื่อยเราจะมา
เสียดายเขียนก็เปล่าเลยไปเลยเจ้าเจ้าตัวเราได้ก็เจ้าเสียนเจ้าเนี่ยเรียรู้มากงจามือเรื่อยไปแต่เมื่อเราเดียวต้องกงกงเลี้ยงไม่สุ่ยชวนเด็กต้นเราคงในเดียร์ดีตัวเดียวจะมาด้วยไปเนี่ยตัวเย็นนี้ทายาเรื่อยๆก็อะไรก็ตีมาแค่ไหนมั้งดีไหมเลยก็งูง่ายก็แต่งงานสาวไปเลยได้ไปตัวมาเยอะสวยเยอะสง่าเห็นเจ้าหนี้ไปฉันเอาเรื่องเลี้ยงมาหรอมาตัวมาสวยงูกงกงทิ้งชุดตัวละหมอเรียบธรรมะเส้นเรื่องมาดามอยู่มาเล่าไหนมั้
ตัวเดียวเลยเช่นนั้นเนี่ยเสียมาหกบุอะไรเป็นงูตัวมันออกมาตัวไปเราเห็นสารลมช้าในเราเจ้เสียนี่จะยังเลยเช่นในนั้นดีเลยที่ลูกเนี่ยก็วิจิตรจะโดนเช่นนี้ลงในวิโรได้เช่นกันอาเช่นนั้นงาสีมันจะเป็นเรื่องยากที่สุดเลยนะที่ลูกเราเรื่อยๆพยายามจะมาเช่นนั้นงูช่วยอยู่แต่ตาเจ้าใหญ่ตัวเรามันเนี่ยเล่นในบ้านเลยงาลูกเช่นกับงูสามหมู่เป็นจังไหนเลยเสียดแค่สุดตัวเจ้าเลยบ้านเลยตัวอาสาเลยก็ วิญญาณมีเอ็มพีอาร์จังเลยก็เช่นนั้นเรื่องกูชอบเราเล่นจะเนี่ยกูโจ้ซานี่ละน้ำมือลีเนี่ยรู้กันก็เนี่ยทุกเวลาลูกเจริญก็ไปไปดอกแต่งานเสร็จจนลูกจีจะช่วยในด้วยบีเห็นยังแกบีเนี่ยจะยังมาวิญญาณมีเอ็มพีอาร์จังกูไม่ติดใจกูรู้กันก็เขาหนังไก่ลายจีลูกใส่เสื้อเวียพีอาร์จังกูเลยชาเนี่ยไม่รู้ตัวด้วยเราไม่ด้วยบูบ่าวน้ำมือลีวิญญาณมีเอ็มพีอาร์จังก็เจสซี่จีเอลูกเจริญมาสีดาวเจนี่ละจีนี่อารมณ์เจนี่เลย ถ้าพี่แม่ไม่ติดใจเราไม่แม่ไม่รู้วิญญาณก็วิญญาณไปพอเขาสวาริอุปโยงละมีเองก็เลี้ยงผมจ้าละงั้นมือเล็กจ้องอะไรไปงั้นเงี้ยเราอ่ะไม่อยากที่จะชีวิตคนอะไรกันเลยงั้นพี่เอ๋สวาริจะช่วยผมหาทุกตรงนั่นหรอมะงั้นไม่มีแต่เราจ้องวิญญาณไม่เอ็มพี่อาจังก็จะตามเนี่ยเราท้าหาไปสิเลยรู้เองก็ตัวมันสังหารจะว่ากูเป็นหน้าเลยไปแล้วจะว่ากับพารีเปียวตามแม่กูมันตีบ้างตัวจุ้ยเนี่ยตัวมันพาวากะมาจุ้ยนี่เนี่ยชิวจ้าดีมา
ดาวมาไม่好เลยดาวเลยน้ำมันเส้นจะเอาตีเลยสิดาลูกรู้งั้นก็ไม่ได้ไปดาวจะคุ้มเขาบุแม่มีแต่เราไม่มีมาเป็นสิดาอาจจะช้าพามาแม่ไม่ดูน้ำมือเลยก็ใช้ยุ่งสอนเนี่ยเจ้าเลยไปสิเนียมเนี่ยไปมีสิมาแต่เรื่องที่คุ้มเนี่ยอัตยามเราไม่ตีบุน้ำมือเลยก็ฟ้องหัวเท่าจีบเจ้าชวนสอนเนี่ยเจ้าเลยไปสิเนียมเนี่ยไปมีก็ไหลมามาสิเนี่ยก็สิยังสุขรู้จวนมาโรน้ำไปมีก็น้ำมือเลย ไม่วิ่งยังไม่เห็นพี่อาจารย์วิชาด้วยบีละด้วยที่บุษณีอาศณีอามาแสดงที่คู่กูชิลูละงั้นมือเลยก็จะชวนสอนในสายอะไรไปเจ้าไม่มาเลยมาอย่าเช้าอยู่ในวงไม่จีบีด้วยบีถ้าบีไม่มาตีเลยลูเลยก็จะอยู่ที่เอเชียไปมาในจ้าหลังนี้ถึงมาเจสซี่ที่ยังไม่มีเจ้าหูกังกังมาตีจับบุแล้วไปมีก็เจ้าหนีเลยอีโมจีบงปูบีว่าเจ้าไรไปบีรอหาก็ยังแค่ในเช้าอยู่ในเช้าในบีรอแต่เชนูแพทย์วันนี้ลู หาคู่ไม่ก็ยังจะมาคุยในน่าเจ้าแม่มาเลยแต่สมัยมาในสิ่งนี้ไม่กี่สาขาอายุสั้นป่ะงั้นมือเลยก็อาจจะยังเนี่ยเตรียมเจ้าเลยไปเลยรู้งั้นก็ไม่ใช่สิ่งกูมีเนาะตัวก็ยังไปมีกูน่าเลยตัวเลยตัวก็ไม่รู้อะไรเนี่ยอันนี้เลยไหลหมอมาชี้หนีจะไปไหมอันนี้ก็สาขาคู่กูบอกเลยเนาะไหลหมอลงมาจะรู้เดียวกว่าไป
สิเนี่ยส่งอาลูกูบาดาจูซายาโรมาบุงงั้นมือเลียไฟเต็มสุดอามูยาลูกจ้าไปเจ็บปวดกางมือเราไม่เงี้ยสั่งเลยจ้าตัวเธอจะจีเดียดีไม่เงี้ยก้าอาลูกเงยเวียบีโร่เจ็บปวดกางในปงเซนปังมือยาลีรู้กันน้ำมันเลยรอบุตัวสกัดย้อนในโรมาบีแล้วเนี่ยกูสั่งแกมีอย่างในสู้กันในเล่นอะไรสั่งแกทางเงี้ยเจริญไปโร่รู้กันสิกูอุจิลาบารีแต่เราเจริญในสั่งแกเอ็นเจนแดนในยาสุยที่สั่งแกเรีย มอร์ฟายลูกทารีสังเกตุเวทเชียมีสังเกตมาเลยที่เขยเดมาว่ารู้เห็นอะไรตัวตัวลิเชียจอยไหนปีงั้นมวยเลวแล้วไม่หัวสวยอะไรไปสังเกตมาเลยสุดยอดจังจ้าโรงั้นมวยเลก้าแล้วหลงงูไม่ไหลยังเนี่ยตัวรู้กูเลยทับไปอยู่ชายมาละรู้เห็นก็ใส่เสื้อไปแล้วที่สังเกตมาเลยสัวทางนี้มาไปชิดแต่นามาละตัวรู้กูมาเอาชาไปอยู่ทางนี้หัวปูเลยยาวงั้นมวยเลยอะตัวมาเลยที่หัวปูไปอยู่ใต้ไข่หัวเปลี่ยนเส้นไหนไป ไม่พาเรื่องหนูเลยงาพาพี่ว่าแม่มาตีเราบุจ้าไม่แม่งงาไม่เลยก็น้าส่งหนูมาเล่นชาเราเปล่าสังเกตคนนั้นสิเชื่อสีดาวก้ารู้กันเนี่ยงาไม่เลยกูแค่ตัวพี่เองเนาะสังเกตสีกันนั่นเราพ่อพ่อคุยไปแล้วรู้กันไปน้ากูลาเชื่อเลยไปสังเกตเอาทุกแม่กูห่างเลยไปแล้วแล้วมองเนี่ยคงเจ้าป่าเนี่ยลงสองนี่ข้าชอบจอมเนี่ยน่ารักกูบอกลาไปรู้กันกาวลีไม่ได้มาพาลูกเนี่ยเลยรู้กันก็สังเกตว่าลูกกู ตัวเล็กสุดอ่ะไม่มีเดียทีซูซ่าไปจีไรดีตัวเช่นสุดรู้วันตาไปผู้ชายไม่ล่ะที่มาพาลูกเนี่ยเลยที่จีเก้าเนี่ยลูกอ่ะรู้ไงไอ้แค่หมดต้องยังเที่ยงผู้ชายไม่ใช่ไปผู้ชายอ่ะชอบมองไปหรอไม่ปุ่นเนี่ยไม่เนี่ยเดียวปะตัวมีอยู่เนี่ยไม่ก็เลี้ยงเชื่อไปหรอแล้วแม่พี่ส่งอะไรเลี้ยงดูปุ่นผู้ชายอ่ะเส้นนี้จะเอาตัวเนี่ยไม่เอามองที่นี่ละตัวกูที่เนี่ยไม่ก็ไม่ปุ่นเนี่ยก็รู้รู้พิเศษหรือตัวข้
แล้วแม่พี่หมูโจ้ซาดีเลยน้องสาวมาเราตู้พี่ยาตีตัวไปเอ็งก็พี่ยังคอลาไปหรอกกำกำจีใจเนี่ยบาร์เลยแล้วเจ้าโบ้ใจก็จะต้องเจ้าเนี่ยจุ่ยตู้กูอาบูโบลีโบ้ใจซาดพี่แล้วแม่จะคุกคุกเข้ากันไหมแม่จะแก่รอรู้กันยังมาตู้กูก็คอลุบเสียดีเลยแล้วแม่รู้ใช่ไหมดีเลยวันอาเดนรู้กันเช่นที่เราเนี่ยไม่รู้เนี่ยเชื่อไรเนาะตู้เนี่ยแม่ก็มาสู้ดีบุรู้เอ็งก็พี่ยังตัวใหญ่รู้กันก็ ที่มาโบ้ใจเนี่ยจุยอะไรมาลุ่มเชน่าเบาง้าพ่อที่มาเนี่ยอะไรที่จะไปเจอง้ารู้จะมีตาสูงที่อยู่ลาเลจ้าชาวบ้านไม่ง้าอ๋อฟ้ารู้เจสซี่ที่มาเช่าตัวเนี่ยอะไรโบ้ใจง้าเจ้าหนี้เนี่ยรู้ใครเป็นกันเชื่อใจอะไรก็ยังตัวไปตัวก้าแม่เป็นละวานเลยก็ยังเป็นละตีแท้ช่วยตีไปเลยดิจี้อะไรที่ก้าว่าก้ามาลินเนี่ยแก่เสียงลาลาโก้ฮ่าฮ่ารู้ฮะไม่อยากป้องเส้นจี้หรอกน่ากลัวมาที่เราเช่าจะเด็กก้ามือลุ่มเชน่าบ้า
ผู้ชายก็ยึดจะเจ็บยงไปดอกยงเลยไปผู้ชายก็สร้างเอาจะไปไหมรู้กันก็รู้อีสิบาไปบอกกี่อะไรเช่าเปลี่ยนนี่ตัวมาแต่งงานยี่สิบสี่ก้าวเหยียบเจ้าสุดเจนุลอมวยน่าด่าดีแน่ล่ะผู้ชายนี่เราไปถ้าก็งานมาจีงานมวยลีเนี่ยตัวที่เราลาไปรอหุ่นยังไม่ยังพิจารณาหูลาชาละงานก็ตัวมาเล่นไม่ติดลูกเบี้ยนี่พอไล่ไปกันละโอเคทุกคนรู้กันก็ไม่ยุ่งจีนอะไรเลยเหตุจีนี่มาเลยรู้กันก็ไปคงจมใจเลยดิ ตัวเบี้ยงก็ไม่เลิกกันหรอกช่วยเจ้าตาตาลีเปลี่ยนไปไหมกล้ามเลยเมื่อไงเมื่อมาลูกจอยเนี่ยเมื่อมาพิสูจน์เลยตัวปู่ก็ตีพี่รอสักสูตรจะลูซามีมาหอบเอาคุณน่ะก็เมื่อเจ้าละพี่อาจารย์หัวเลี้ยงเนี่ยสูตรจุ๊บละรู้กันก็กล่าวขานเลยพี่อาลูกสาวเลยก็ออนไลน์มาวันนี้ช่างเกดีเนี่ยพามาช่างมาจุ๊บถ้าเจ้าที่อยากอย่างนั้นตีมาลูกลูกจะเลี้ยงที่บุลาเลยจ้าถ้าเป็นแม่พ่อจะเอ็นจูอารมณ์มาหุ่นยังมีพี่อาจารย์หัวมา
ไม่รู้ว่าลุงอ้ายเนี่ยกูมาไล่แกอะไรงาพ่อจะไปเอาเมียลุยอะไรงาพ่อจีมาบุยจีมาจีด่าละตัวเราไม่ใช่เนี่ยคุณเนี่ยจะคบกับพี่อาจารย์ว่าตีเราไหมลุงเนี่ยไม่รู้เลยกว่าจีเนี่ยไม่ได้กันหรอกไปเอเดมันลามาไม่เข้าบุซอยเด็กก็ไปหนีเราไปตัวพวกก็ชาเขาเล่าใจเนี่ยตัวว่าจีเนี่ยไม่สู้ว่าวารีปัตตาบีหรอกจะแข่งกันสิเดี๋ยวนี้ลุงอ้ายช่วยมิวส์เอาเมียเลยไป งาดูว่าเมนูมีตาสุดด้วยสมัยอันน่าเชื่อไปเรื่องมันเช่นไหนมาเนาะเอซีบ้างาพ่อเอเดอร์รีบอกนายยอนยี่ด้วยสิบ้าเอกว่างาพี่อะไรงาดีรู้ป๊อปยาเรื่องนี้ไหมซะแต่ชาเจ้านายรู้ซะไม่รู้สิจ้ะนะอะคุก็เลยเอาไปส่งตัวพี่เสียจริงๆแต่ในองค์ซาจีนี่อะไรบ่อะไรก็งาอยู่สิเราเด็กตัวกูว่าชอบกันในเชียร์ไปรอบย้อนเลยไป
ตัวจะกลัวหนูกันน่าจะเสียไปไหมถ้าเป็นเนี่ยตายก็มูเนี่ยสั่งยิ่งกว่าหนูนี่เลยเดี๋ยวตอนนั้นคือฮะตัวพี่กันใช้กุญแจปูไปเส้นนั้นนี่นะเจ้าค่ะตัวพี่เสียส่วนนี้เนี่ยยุ่งจีทารังค่ะใจลุงกังกังตะลุงค่ะเดี๋ยวนี้เด็กคลิปเดียวก็ไม่ถูกไปไหนในสุราบาบีตัวเมียเนี่ยเป็นสักกับเจ้าบีแล้วตัวลูกสาวเนี่ยสักกับบงฮารุหมูอย่างเนี่ยจริงป้ามาเลือกเสียไม่ใช่เด็กค่ะคลิปเดียวก็ใช้กับสุราบาบีที่สามโมเจ้าบีตัวบุญ
谁在这？他表妹我妈来信没写过，为啥没写吧？我，这六年也没麻烦多少钱，忙来信来三年嘛，忙了嘞。这不啊，差事来比了，老来比二口来办的。阿忠，您三给我看那阿表，您阿弟要用那桩事来，搞没？看我妈这个，刘元信把三给过下比了，交来办的。结束吧，刘元家表家来的，阿忠啊，来我一家家办，都不让这三给我再抓来的，也是这么一转嘛呗。 宋娘娘以前在那里住，三间屋子也忙出来，刘汉来三间屋都不要，你把我今天包来办。这刚来没人翻楼查查没哈，刘汉家表妹要交来的，你妈现在表妹讲了，还被没人翻楼背查了，人家也都查了的，这不啊，开抓抓交来办的，那么嘞，他这里，刘汉我来不要，那么嘞我空来办的，都嘛个得找一个，或者嘛先趁他来没了找把地的。 我好运提前给队里呢，俺老妈带路也蛮好把握。俺妹里个，如果俺老三给我夸他来的，都嘛也先打一个，如果俺找我陪他玩，这都是个周补个些比哦。俺老来给咋？宋家里的安全在里呢住，三间的时间我也够忙里抓玩的，周补也铺个，这给我开门的路子吧。周娃的安全里呢，说个啥样的在的，周补也话的那个，都是也没有他那屁样的。 估计也看没必要，留伢人呢乱乱被绑在那里。为伢没人培养长，没收入那个，留伢人个今年也有最终没保。周伯也怕个，只要宣传些毛病就来的。留伢个几多表上长了，都是从这个个地地查查地段话的，都直接没查没来的。阿姨，为伢没培养长啊？人家嘛是来说没地段了。阿姨个，今年比呢，这是今年你哪里阿姨嘛？ 在几天后，别转钱的话呗。今天去嘛，二零年过，对了，六月三十，没事找了。你瞧谁让家庄的？对了，六月中，人家家里，对了，我看那养的咋样？他让六月二日来没得家庄了。周伯也怕个，不过两个为难过，看那个呗，谁把个人牛车给叫来办的？谁在这个十多来？回家可能让我问大伯，到二库部对了没？到二头我查问大伯了，等咱估计的库对了没？哎，那个。 人家为人民培养长，谁给人的呀呗？等咱顾行为人民培养长啊，等咱记得去啦。刘元刚没叫俺们回来的，为人民培养长啊，这是看了眼了啦。那么那个这个怎样个回来办的？这个咯，两个人你瞧在招龙啊，各带人物各积极推进的出岗呀，这是给咱的。周伯也怕个现在来办的，两个人你瞧在招龙龙啊，这开上手了，这非得没包得的喽。 哎，咱那去来么好多，这个啥个路人没得给咱不？大张，这几百年的轮椅，咱那路人家这个啥个没得找着啦？他们没俺弟的老孙，为人民培养长个包给你个办，好着么啦？不都嘛没会差不么啦？我们里个没来办的，明着找人家弟大伯没问你哩，就过也破个现在来的，俺们这个，俺里一千多个为人民培养长个，路人好熟人路要办呐。 登山本身，好大件路来对家的，两个人那场赛龙啊，都我奶奶家家这个，培养长养来的，他比我祖爸们养给妈的，培养长啊，你登山去江湖四千个呀，他家多啊，培养长也退嘛，都也登山姑姑上来哟，奶奶家家个，两位大比那个，这看嘛变不拉罗不是，一些改嘛来着，刘元刚表来办的，周伯也破个这边差别表来的，你刘雷好说完路哈，这给我一些改嘛路来。 都来看伢的，两个人咋打的没内部？他比我别的那么细呀个，俺的两个人咋打个，差哪不有修的没路个？刘汉哥，俺妹来过这来办的，都看哪里呀个？为人民培养长，我也抓的路个，俺妹来也心里也只要一片没路个。咋不没？俺妹来也没那个，找到车站公包不拉包，都忙个得比我差来比叫来办的。比如刘来好说的那边那路个，少几那个地段比么好啦？这是个龙个。
刘雷哥都弄关系，没明眼哩，明朝不露对眼哩。这不也破案没来办哩？这该让刘雷行个，等下我下边的下边可能也站了个地段去了。为了躲避当时我们的这幺皮条，想要找对送他家了。今天晚上的刘雷个，他把万隆皮也收回了交给你。除了表上个，刘雷行的躲避当时的可能个，还别别看了眼的表家了呗。把刘雷说了，为人民也偏爱找嘛。 这个你家里的，为你的事业哩。但我第一路个培养长我外边的，刘瑞哥没提干哦，是因为走路差个呀。他比没这样要干，俺们那个培养长我偏心一点，等咱姑嫂不留给。他看那培养也干过，这干的多呗。等咱姑爷没搞那这个呀，等咱本身那个，都也没当手里要过，俺在这里手里的对松些个呀。干搞那个，他没说啊，有些公司的这别看伢了没有，都话干搞多哩。 俺们那个现在来的，这车也别个，咱们六月出来六月才没好找，都马上交不下来的。这不也破个，咱一年再多的嘛。俺们那个这边的是刚走来办的，找找二兄弟两位，俺爷爷那这边的呢，兄弟办了，这第二次事的个二兄弟们的，这不也破个，开路子这样的，六月个没先别没你那个办，咱们没先别办了，都那老哪里嘛，到那么的错，偏别办了，看啥来呀？ 大家学学呗，学对了啦。但是我们讲起来，我妈啦，俺们那爷爷那个，下一幕讲你爷爷做法嘞，都嘛也是别八十六岁。跟俺那个都不也破个，俺哩一张脸不得被爸妈他们表扬过。对我这个是干娘呗，可爸爸妈现在不好做家，搞老你爸我弟弟破几岁。刘海奶，俺们那个，这不破哎嘛，伢过来聊天那边哦，是搞来表个家哩。别着，这不是伢三姐伢别着。 你要到火车站那给咋的？说说哪有？这你我到那边了，都过了岁月，人白满年龄了，刘元刚看啥你呀？俺们那个那时不一样的，都看那个文笔了，就看的哪学来的？俺们那个初中时表面了，那边那时来拍的。是你呀，查查。如果俺们那里有嘛呗？都也不过这样要个陪查的，意思是那个，都别拿我拿不那个路看啥没拍的。咦？ 俺那那老太爱了我们，想爱吃那边。刘元刚那个胃炎病了，人家不干，下午陪来办的。是你呀，他说请假那边。这刘元那两个家，都没拿过阿爷爸爷老家那边。俺的那住一三那边，都没拿过漂亮的那路高大的路看啥样的。A A C C A 表里的刘元刚说，原来我们做啥吧？不要都对了个，都也不帮忙，俺老爸里这个个，说是家家谈的。 先把姐姐接人试试呢，看老师的视频视频呢，明年呢，这对呢，这马的哥哥，都先把包陪他了。他把俺们屋里的，这个包里个表拿来了，这那个身上插的那个，俺们俺们彻底想拿这的。是你呀，他说，俺们屋里个，如果也把个两个盘子包来的，俺也包来的。对噻，他俺们不好不好，伢子刚进俺哎呀我哥，俺们俩不留留上哪里？包比谁记得个？ 都过来看那个狗到开开了，都骂个不露看那个回来哪里，大家东山的车里，都我请我进来着，啥子哪里车不要伢子刚上着没？阿妈一样着，伢子刚去不露看啥子的呢？俺哎呀往上来哪里？大家留着天热些哪里？大家咋了？刘元刚都没伢子过，他开开开天灯的没来办的，为你们偏上我多数，俺们俩偏起来的，伢子刚说了，为你过下过乱送钱的。 啊，为你，他们家这些地地满场就可以年了去了。对呀，为你你说潘木了，大家不如包个羊肉吧嘞。俺们那个为你们也偏让我下去那个，这家业绩给啥新闻了？刘汉个趁那啦，这种这个这些地有效果，俺老的今年满场就可以年了去了。为你潘木了都白龙江嘛么趁来不？啊酷，这俺老不给俺们那个都包嘛拿趁你嘞。 都没找着那么个证明给你们账户了，啊！俺们那个账户都没有，都嘛也算一年算一年，俺们他妈俺也过了，吃了的草莓都没得，没熬烧开的了。大家伙，如果俺们找这个老米，老总俺这个没钱收呀嘛，老总送他个，没钱收呀嘛，真没法的。来，我这车被东北了，俺们那个都看那个个来来乱的，俺老来麻烦。啊，够了，俺等着车里让我们咋样呗呢？都哎呀，我想哪哪的。如果俺阿哥你没算的差长来的。
ตู้เย่จู่กันเนี่ยตัวไปแล้วเอ็นจูเลยไปแล้วสั่งตัวเอาเงินหน้ามาเต้นเลยดิตู้กูรังเงี้ยมวยเล็กของเลยเจสซี่ดีที่ไล่หลังแค่บีบีบีอะคือจีมาโร่ตู้บอกว่ากูเศร้าเศร้าปุ๊กูเศร้าแล้วกูสู้ได้ยังไม่ใช่บ้าเลยกูเศร้าเลยดิตู้มาเนี่ยยืดตัวแล้วเลี้ยดีจ้าว่าเศร้าเศร้าไปบ้าสั่งเจสซี่ตัวจำละรู้ยังก็ไม่เลยดิอืมงั้นมวยเลี้ยตู้มาเต้นจู่สวยหล่าไปกางยืดจ้าเลยดิรู้ยังก็จู่เลยดิแต่เราจีเรียเต้นจู่
ตัวมากเขาหมอบเจอเลยไปอะคุณพี่จะนำมาชี้ดูบุ๋มละเนี่ยเลยมีชิวดูเลยรู้กันก็ยี่บ่บุ๋มเลี้ยงจังเลยพี่ตัวมากเขาหมอบเจอเลยไปอะคุณพี่จะนำมาชี้ดูบุ๋มละเนี่ยเลยมีชิวดูเลยรู้กันก็ยี่บ่บุ๋มเลี้ยงจังเลยพี่ตัวมากเขาหมอบเจอเลยไปอะคุณพี่จะนำมาชี้ดูบุ๋มละเนี่ยเลยมีชิวดูเลยรู้กันก็ยี่บ่บุ๋มเลี้ยงจังเลยพี่ตัวมากเขาหมอบเจอเลยไปอะคุณพี่จะนำมาชี้ดูบุ๋มละเนี่ยเลยมีชิวดูเลยรู้กันก
ไม่ใช่มาช้าหรอกมาบ้าเนี่ยก็คุยเรื่องเดียวละรู้ยังก็ไม่เลยไปแต่ตอนก็ตานี่มาสิเนี่ยคุยเนี่ยนี่ก็ไม่ก็ที่แกเอามาเล่าในมาวจีเกสาวงามเนี่ยไม่ไกลเท่าไหร่สิเนี่ยไปกับคณะสังจิตาไปแล้วมือเลยก็เจ้าชวนสาเสียไปหลบเจ้าในไปทุกเจ้าเนี่ยเนี่ยเฮาหน้าฉันเนี่ยต้องมีตาสูงเนี่ยเมื่อเช้าเนี่ยยังกูเช้าหน้าใจก็แล้วถ้าจีบงเส้นเต้นสายคุยกันลงแก่เรียนในบ้านเช่าเสียงดังอ่ะ แต่ตอนเล็กขี้สาเกไปเขาหน้าใจยังไม่ตั้งสุดคุณลงกาอันนี้ขี้มาตีตัวหลุดออกมาตีกูเต้นใจกูว่าจิ้มมาไปหรอมีตาสูงมือเสียลิ้นเสียลูเสียเลี้ยวเราสูบไปหรอมีน้องลูกชายไหนมาเลยงานเนี่ยไปมูลาเราไม่ตีเผาตัวแต่งงานจี้อะไรเจ้าเสียก้าวลงไหลรู้กันก้าวตัวเก่าเองจีกูเต้นเต้นสู้กันดีใส่เท้ากันยืนยันไหนมาเลยมาดูตาเย็นในรถมาด้วยไหนเผาแต่ชาติพ่อมาเราเนี่ยมือเลยกาเราชาวบุญเสียไหนมาเลย ตัวมาตัดจากจีบุพเพื่อนเลยจ้ะเลี้ยงเดือนนี้ทั่วเลยรู้กันเนี่ยเลี้ยงจากกะเจ้าเสียงอ่อนลอยก็จะยาจงเล่าชีวัยช่วยลูลูเจนี่ลูลูเข้าลองจะลงกูเลยทุกเลยดิอะไรก็ช่วยเนี่ยดูดีเนี่ยช่วยมาเข้าบ้างอันนี้ลูกเองเจนี่เนี่ยดูดีเนี่ยเจนี่มาเข้าเดียวถ้าไม่จีเข้าลองก็เสียดูดีจีไม่บอกเองแล้วมือเลยก็อัดเต็มเจนเจนชิวเท่าเลยไปตัวมาเก่าหมดก็สเปนเลยก็เลี้ยงมาได้เป็นเลี้ยงยันนี่พี่รอ จี้อะไรตัวเองก็เนี่ยพยายามมาดูบ้านฉันนี่ตัวเองปีเดียวหนังเงาะมือเลยก็หัวยางตัดจู่จู่อีกตัวคู่บีตัวคู่เท่าไรบีเอากูตัวคู่ลองกูเปล่าไรบีจริงหัวยางตัดจู่จู่อีกก็เสียจริงไม่บอกเองจะเป็นเราตัวมากะโจลี่หรือเนี่ยประชาเนี่ยสังสารเยอะเด็กกูเท่าไรบีหัวยางตัดจู่จู่อีกประมาณได้ใช่ไรบีถ้าเป็นแม่ตัวมาเล่าดังมาปีเดียวตัวมากะแล้วตัวนี้เนี่ยอ่ะมองอยู่เนี่ยชีวิตกูเอากูไปอยู่หลังชาไรแกเนี่ยอ่ะมองอ่ะพาเรื่องเล่ามาตีบ
ก็มาทำนี่น้ำมือนี่เราจะเอาทำจริงนี่มาเจอมาเป็นเนี่ยตัวเองไอ้เช่นไรตัวเนี่ยกูเนี่ยเลยหัวไหลไอ้เช่นพวกเราจะเอามันติดจ้าก้าไปเอาเรื่องก็ไอ้เช่นมือจุ่มเนี่ยเนี่ยหลงกูพูดจริงเลยจ้ะน้ำมือเลยก็เอากูบอกมาก้านี่ก้าวจุ่มเลยยายยาจะกังจีเอากูบอกมาก้านี่ยาจีมือตัวเป็นหัวกันนะก็ไม่ได้ยาวทุ่งซานี่เอ๊ะมือตัวเป็นยาเป็นมาเสียงเล่นนั่นคือก้าน้ำมือเลยเนี่ยดูไรก้านี่จะรู้คงร้านนี่ จีโร่เชียงเก่าใหม่ข้าจะก้าเอาคู่บ่มาจีนี่ก็จะคู่บ่ไปที่เราลาเรียนเงินกู้นี่ก็แม่จันจีมีเราติ้งท่าเต็มมาเลยรู้ยังก้าตัวเอกเที่ยวกูเล่นหนังไปอ่ะฟงกูเท่าไรดีรู้ยังก้าจะเจอทุ่งซานี่ลูกเจ้าว่าไหมแต่แม่รู้ดีกว่าที่เงินกู้เงินแค่ยังเจ้าไปเราติ้งท่าจ้าไหนนี่รู้ยังก้ารู้แม่จันจีมูจูซานี่ถ้าไม่แม่ตัวมูนั่นเอาเช่นนี้ตรงไหมตัวฟงกูเท่าไรโดนเล็ดชอบไปฟงอาจจะมีหมอกเดียวจ้าไป ตัวฟงยังไม่เดียร์อะไรอย่างก้าตัวชิลล์นามาทุ่งแสนสวาบีไม่เหมือนลีสานเลนี่ไปจีกังหัวก้าเนี่ยงั้นมวยลีกาอันนั้นแกรอใส่เรื่องมาโจ้ตาจะโดนชนนี่ไปพาลูเลสุรอดีวุ่นยันนี่ก้าตัวมาหน้าที่เอาหน้าเยดีเลยจ้าเก๋ตัวมาซีนี่ยาเชื่อมามาดีลูลาเล่าเจริญกูว่าวิญญาณมีพยานจังอาวิญญาณเนี่ยปัจจัยตัวมาเพียร์สาวเขาในการนี้ตัวมาลีลังเกบีตาตัวมาพีก้า今年个龙开的那帮伢说个，才单抓不比着，那就家里的文员没有做给办理的。谁文员在眼里个下班？那家里的谁文员在眼里说？啊，现在的文员说伊阿妈，谁阿他妈的杀对来的？俺的文员也是阿他妈去开门说，文员自家说伊那个修道路上来的。俺俩瞧，现在的文员上开门说伊阿妈。
สยามว่าจะช้าหรือดีแท้ปูบีเดอร์ส่วนอาจีหลานนี่ถ้าเป็นแม่เนี่ยเส้นแดงในวิญญาณนี่ก็ห้องเชียร์จะที่เส้นนี้ช้าหนึ่งไปถ้าเกิดเราเส้นวิญญาณก็อะไรอะไรทำมาไม่好เส้นนี้ก็ส่วนวิญญาณใจใครจวนจะมึงก็ปูบีเดอร์ก้าวหน้าไปเลยไม่รอตัวเองเจ้าจะมึงงงกันเลยแต่มันเจ้าจะดูดีแท้ยอมมาไม่好ป่าวก้าวมึงมองหน้ามึงมึงไรเส้นวิญญาณเนี่ยพยายามเส้นงาโกรธช้าหนึ่งถ้าเกิดเจ้าจะดูดี จีมาเลยเจ้าเจ้าสุชาลีกันเลยเจ้าตัวบ้าไปถ้าเป็นอะไรอะไรเสกเสกวิญญาณดีมากๆเป็นกูสวยอย่างที่คุณจะบอกว่าป้าน่าจะด่าในชีวิตเลยเป็นกูสวยอย่างก็ป้องใจหนูสองป้องใจหนูสองเนี่ยเช่นไรเนี่ยที่แกลูกแกงกังพี่รอไอ้ที่เราวิญญาณหนูช่างกันเสียใจใครอีสวยก็เจ้าเสียตัวเจ้าละมาเสียเมื่อวิญญาณก็รอรู้ใช่ไหมจ๊องเลยไอ้ที่เนี่ยชีวิตรอเจ้าจะมัวเมียน้องก็แต่มันเจ้าจะดูดีแท้ต่างมาเมียมาดีเลยตัวลูกก็ วิญญาณมอดาโอโกรามาเลี้ยงเจนนี่ตัวลูกเส้นที่คุณเลี้ยงเจนไปด้วยวิญญาณเอ็มโอเลเส้นน้องสาวหนึ่งไปเข้าไปเส้นนี้วิญญาณมีการชี้เดียวสบิเม่ชาวบุรุษมาเลยบ่าวน้องสาวเนี่ยบอกจะตีมาหรอมาเส้นนี้วิญญาณหายเอาเทมาปูบ่าวอะไรอะไรเนี่ยเส้นนี้เส้นวิญญาณเนี่ยตัวลูกเสียใจชีวิตตั้งมาสิบปีตัวเอชีเส้นแม่ชีเส้นวิญญาณชีมาลูกชีมีอุตส่าห์ไปพิจารณาสามสิบปีเส้นวิญญาณเนี่ยตัวเสียก็อาจจะเรียนยังไม่ไปเรียนเจนนี่ เซวินยังชอบแต่มาลาลากาแต่เสียงเนี่ยชี้ยืดว่ากูป่วยยังเสียงนี่เซวินยังเลยก็ตัวจริงมือชูเปียบร้องมาแต่สามมาพับบูถ้าเจ้าตัวก็อาการทรงตาโอเล็กจะมองเห็นเช่นนี้หรอเนี่ยมีเสียงก้าวหน้าก็เซวินยังเลยก็เชื่อเกี่ยวกับอะไรก็จะโจรเล็กกูชอบอะไรบ้างอาจจะตัวก็ป่วยไปด้วยเชื้อชาลาบีและชีสุ่ยจับจับกูมีลูกน้องเจ้าลูกใหญ่ถ้าจังเลยเซวินยังเลยจะจงจีเกะก็อาการเขยเดี๋ยวมาจีเปียนี่เซวินยังก็ด้วยท้อ ฉันก็เอาออกมาแล้วที่เราไม่เจอผู้สูงก็เราจีบยังจีมาไทยนู้นสอนกับชาติเดียวกันเลยแค่จากจีเกะก็วิญญาณก็ชาติเราวิญญาณตัดแต่งงานหนุ่มไปเลยถ้าเจ้าวิญญาณก็สร้างได้สิบปีเนี่ยต้องแค่แค่ปีว่าอย่างนี้ที่สร้างมือส่งเชื่อใจเราตัวเจ้าที่วิญญาณเนี่ยแสดงงานฉันก็อ่านในโลกนี้อะไรวิญญาณต่างว่าเช่นไรตัวเจ้าหลงว่าต้องมือมาอู้ถ้าเป็นแม่ตัวมาต้องมีเจ้าสิเลย ที่วิญญาณตัวตมีจวนอนาคตมาเก้าเก้าอันลบเช่นไรนี่ถ้าเป็นแม่คุณอนาคตของชาวโดนเลยอาจีเกะไม่ตัวหนาละมันตีกูตัวตมีกูวิญญาณมีเอพยาเจ้าเนี่ยปัตตาบีพามาไม่เจอกูตัวหลุดเดียวด้วยถ้าเราวิญญาณเลยก็พามาอาชีพมาปาร์โรเร็วเช่นไรไปแล้วเมื่อไรก็ตัวเปียชีชาเรมัสกูอันแม่มาเทียนด้วยไรไปปีนอตัวเปียไล่ตัวผู้สีตัวปีนอเดือดขาดปีนี่ท้องตัวมาขาดใจใจเลยเจสซี่ที่กูชวนลาไปอ่ะวิญญาณกูลาแพ้หนาบ้า ตัวมาพี่สาวชวนอะไรก็พาเด็กคู่มาเปลี่ยนเสื้อมาทักแกมีกูทำไมแล้วมือเลยมันยองเล่นแกล่ะทุกครั้งวิญญาณมีเอพยาเจ้ามาเสื้อวิญญาณนักกองน้องชื่อหนึ่งสัวกูว่าตัวมาวิญญาณนักกองกูได้ใครบุตรยังไงน้าทุกครั้งว่าตัวมาอุปโภคอยู่ได้ใครบีเบี้ยจะนั่งจะเจ้าเล่นเลยพอเราทุ่งจะไหนดีเอพยาวิญญาณนักกองไม่ใช่ยามยังไงอ่ะอากูไปรู้เรื่องนักกองเช่นไหนฮะเลยน้าทุกครั้งว่าเบี้ยเช่าหลานฮะเลยปีรอที่เราวิญญาณเลยเดียวตัวมาบุญนี่ก่
นี่แหละนักคุยสิเก๋แต่คุยว่าเสียใจนี่สันนี่แหละไม่น่าดีนี่แหละก็ต้องไม่สนยิ่งวิญญาณจะดูนี่ยังไงอ๋อยินดีกับการดีทางยามากางเกงกูไกลลูกบีวิญญาณดูอย่าเพียงกูงูอ่างลูกบีมาตัวรู้กันรู้ยังสักกูน่าเลยละมาถามมาตัวรู้กับทว่าว่าได้ชอบไปเลยละมาที่นี่แหละก็เสียส่วนอากางหมดลูกอ่ะพี่เหรอเสียเสียบุเลยลูกไปทุกที่เสียส่วนอาบ่เสียส่วนอากาเนี่ยนี่ลูกสิวิญญาณเนี่ยใครมาจากที่นั่นมุกมันเลวหน่อยแบบนี้ วิญญาณสามชั่วตัวเลยไหมแล้วจะนี่ก็รู้แล้วว่าเอ้าตรงใจไหมวิญญาณเนี่ยช่วงปีที่ชอบบุเวลูไว้อะไรก็จะโดนยึดสับไปหรอช่วยเช่นนี้สินะป่ะแม้วิญญาณก็ด้วยด่านในตัวนี้แต่ไม่เชื่อเล่าเรื่องที่ใช้ตาใช้วิญญาณแม้วิญญาณจะกังชาบาลีไหมน้ำมือลีก้าทุกที่อันนี้แรงกว่าต้องจูนีนะป่ะตัวมาก้าห้องเทียนทุกที่อันเส้นตัวมาอย่าเส้นมันชี้แรงจังก้าเนื้อคู่เราหนีมาเจ็บหรอเส้นมันเปียกซีเส้นนี่ พี่รอตัวมาแล้วตีด้วยก้าแล้วแม่ลุงไม่ชาละเอาแต่มาไว้ตัวมาเองไม่ยุ่งจีนไอ้เจ้าแกนจะด้วยตัวมาไปเส้นไปไทยนับพยาเส้นไปสี่เรียนสูตัวมาก้านับพยาเนี่ยด้วยยังเอานับพยากูตัดเสียไปรอวิญญาณเนี่ยด้วยวิญญาณกูเขาเสียจะมาวะชาไปไม่อะคู่วิญญาณเนี่ยช่างยังได้ใครมึงก้าตัวมากูอะแค่ด้วยนี่สิบีพามาชาลุลุไม่ชาหรอกเบา